އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން މިރޭ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅަކާ އެކީގަ، ވަރަށް ޚާއްޞަ ބޮޑު އުފަލަކާ އެކީގަ ނޯފާން. އާދެ. ފުރަތަމަ ފަހަރަށް ސައުތް އޭޝިއަން ފުޓްބޯޅަ ފެޑެރޭޝަން ނުވަތަ ސާފުން މި ބޭއްވި މި ސަރަހައްދުގެ ފުޓްސަލް ޗެމްޕިއަންޝިޕް، ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕްގެ ތަށި ރާއްޖޭގެ ގައުމީ ފުޓްސަލް ޓީމުން މި އުފުލާލި އުފުލާލުން މި ކާމިޔާބީ ފާހަގަކުރުމަށް މިރޭ މި ބާއްވާ ހާއްސަ ހަރަކާތްތަކުގެ ކަވަރޭޖް އަޅުމެން ބައްދަލުކޮށްލީ. އާދެ، އަޅުމެންގެ ކަވަރޭޖްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ހުރިހާ ދިމާލަކުން މަންޒަރުތައް ހަމަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އެއާޕޯޓުން ވެސް މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި މާލެ ތެރެއިން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މަންޒަރުތައް ގެނެސްދެވޭތޯ ބަލާނަން. އަދި މިއާ އެކީގަ މިރޭގެ މި އުފާ ފާޅުކުރުމުގެ ހަރަކާތް ހާއްސަވެފައިވާ އެންމެ ބޮޑު އެއް ސަރަހައްދަކީ އާޓިފިޝަލް ބީޗް. އާދެ، އާޓިފިޝަލް ބީޗް ސަރަހައްދުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރާނަން. މިހާރު ރާއްޖޭގެ ޤައުމީ ފުޓްސަލް ޓީމް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ބޯޓު ޖެއްސުމާ އެކީގަ ވީއައިޕީގަ މި މަރުހަބާ ކިޔުމުގެ ކަންކަން ކުރިއަށް ދާނެ. މަރުހަބާ ކިޔުމުގެ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާނެ ކަމަށް އަޅުމެންނަށް މިހާތަނަށް މައުލޫމާތު ލިބިފަވަނީ ރާއްޖޭގެ ކުޅިވަރާ ބެހޭ ވަޒީރު، އަދި މީގެ އިތުރުން އެފްއޭއެމްގެ ރައީސް މި ހަރަކާތުގަ އިސްކޮށް ހަރަކާތްތެރިވާނެ. ދެން އެއަށް ފަހުގަ މި އެމްޓީސީސީ ބަހުގަ ގައުމީ ފުޓްސަލް ޓީމް ދަތުރުކުރާނީ މާލެ އައުމަށް، ބްރިޖު ހުރަސްކޮށް މާލެ އައުމަށް ފަހުގަ މި ބަސް ދަތުރުކުރާނީ ސޯޝަލް ސެންޓަރަށް. އެއަށްފަހުގަ ސޯޝަލް ސެންޓަރުގަ މި އޮންނާނެ ހަމަ ވަރަށް ބޮޑު ޕިކަޕެއް. އެމްއެންޑީއެފްގެ ބޮޑު ޕިކަޕުގަ މި ގައުމީ ޓީމް ޓްރާންސްފާ ވާނެ އެ ޕިކަޕަށް، ފުޓްސަލް ޓީމް. އެއަށްފަހުގަ މަޖީދީ މަގުން އެ ޕިކަޕް އެއްވެފަ ތިބި އާއްމުންނަށް ތަށި ދައްކަމުން އެހެން އެ ފޯރި ނަގަމުން އާޓިފިޝަލް ބީޗާ ހަމަޔަށް ދާނެ. އެހެންމަ މީ އަޅުގަނޑު ހިތުން މީ މިވަގުތު ގޭގަ ތިއްބެވި ބޭފުޅުން ވެސް ހަމަ ކުޑަކުދިންނާ އެކީގަ މަގުމައްޗަށް ނުކުމެ މި އުފަލުގަ ބައިވެރިވާންވީ އެހެން. މަޖީދީ މަގަށް ނުކުތީމަ ހަމަ ގައިމުވެސް މި ޕިކަޕުގެ ތެރޭގަ މި ނަގާ ފޯރި ތައްޓާ އެކީގަ މި ކުޅުންތެރިން އެ އުފަލުގަ ބައިވެރިވާ މަންޒަރު ހަމަ ގައިމުވެސް ފެނިގެންދާނެ. ވަރަށް ގާތުން ފެނިގެންދާނެ އެހެން. 2008 ވަނަ އަހަރުގެ ސާފް ފުޓްބޯޅަ ޗެމްޕިއަންޝިޕް، ދެއްތޯ، ފުޓްބޯޅަ ޗެމްޕިއަންޝިޕްގަ މި ހޯދި ތައްޓާއެކު ޓީމު ރާއްޖެ އައުމާއެކު ދިވެހި ރައްޔިތުން އެ ދެއްކި ސަޕޯޓް. އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު އެންމެންވެސް ހަމަ އުއްމީދު ކުރަނީ މިރޭގެ މި ފުޓްސަލް ޓީމު މި ހޯދި ކާމިޔާބީއާއެކު ތައްޓާއެކު މާލެ އައިސް ރައްޔިތުންނަށް މި ތަށި ދައްކާލުމަށް މި ކުރިއަށް ގެންދާ ހަރަކާތުގެ ތެރެއިން ހަމަ އެއާ އެއްވަރެއްގެ ހަމަ ތަރުހީބެއް ރައްޔިތުންގެ ފަރާތުން ގައުމީ ޓީމަށް ލިބިގެންދާނެ. އެއްވެސް ހާލަތެއްގަ ކުޑަ ޝަރަފެއް ފަހުރެއް ނޫން. ފުރަތަމަ ފަހަރަށް ސަރަހައްދީ ފުޓްސަލްގަ މި ބޭއްވި ބިޔަ ބޮޑު މުބާރާތެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. މި މުބާރާތުގެ ތަށި، އިނޯގްރަލް މުބާރާތުގެ ތަށި ހޯދާ ރާއްޖެ މިވަނީ ސަރަހައްދީ ފުޓްސަލްގަ ހަމަ ގައިމުވެސް ރާއްޖޭގެ ސިއްކަ އެ ގާއިމްކޮށްފަ، ސިއްކަ ޖަހާ ސީލްކޮށްފަ، ތާރީހު ބަދަލެއް ނާންނާނެ. ހަމަ ގައިމުވެސް ފުރަތަމަ މުބާރާތުގެ ތަށި ދިވެހިން ކާމިޔާބު ކުރި މި ތާރީހު މިވަނީ ކްރިއޭޓް ކުރެވިފަ. މީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ހިތުން ކޮންމެ ދިވެއްސަކަށް އަދި ހަމަ ކުޅިވަރަށް ލޯބިކުރާ ކޮންމެ ފަރާތަކަށް ވެސް ލިބިގެންދާނެ ބޮޑު އުފަލެއްކަން ޔަގީން. އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރަން މިރޭ އާޓިފިޝަލް ބީޗް ސަރަހައްދަށް ކުޅިވަރަށް ލޯބިކުރާ އެތައް ބަޔަކު އަދި ހާއްސަކޮށް ރާއްޖޭގެ ފުޓްސަލްއަށް ލޯބިކުރާ އެތައް ބަޔަކު އަދި ހަމަ އެހެންމެ މި ކުޅިވަރު ކުރިއެރުވަން މަސައްކަތް ކުރަމުންދާ އެތައް ބަޔަކަށް މި އެތަނަށް ޖަމާވެ މި އުފަލުގަ ބައިވެރިވާނެ ކަމާ މެދު ހަމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުމެން މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ސްޓޫޑިއޯއިން ގެނެސްދޭއިރުގަ އަޅުމެންނާ އެކީގަ މި މުބާރާތުގެ މެޗްތަކުގެ ކަވަރޭޖްތަކުގަ ބައިވެރިވި ބައެއް އެނަލިސްޓުންގެ މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި ހާއްސަކޮށް މުބާރާތާ ގުޅިގެން ގައުމީ ޓީމް ހޯދި ކާމިޔާބީއާ ގުޅިގެން ކޮންމެވެސް ވަރަކަށް އެބޭފުޅުންގެ މި މައުލޫމާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން އެބޭފުޅުން މެދުވެރިކޮށް. މިވަގުތު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ އަޅުމެންނާ އެކީގަ މި މުބާރާތުގަ ބައިވެރިވި އެއް އެނަލިސްޓް ފަރްރާ އެބައިނީ. ފަރްރާ، މި އަޅުމެންނާ އެކީގަ މި ހަމަ އަނެއްކާވެސް މި ބައްދަލުވި، ދައްކަން މިއޮތީ އަޅުމެންގެ ކާމިޔާބުގެ، މި ހޯދި ކާމިޔާބުގެ ވާހަކަ. އަޅުގަނޑު ހިތުން މިރެއަކީ އަޅުމެންނަށް އެ ކާމިޔާބު ދެމެހެއްޓުމަށްޓަކާ ދެން ކުރަންވީ މަސައްކަތް ދައްކަންވީ ރެއެއް. ކިހިނެއްތޯ ރާއްޖޭގެ ފުޓްސަލްއަށް ދެން އިތުރަށް ކުރިއަށް ދިއުމަށްޓަކާ އިނގޭތޯ، ކުރިއަށް ދާން މަގު ހަމަގައިމުވެސް ކާމިޔާބެއް ދިފާއު ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެންމެ މުހިއްމު ކަމަކަށް ވެގެންދިޔައީ މި އަސްލު ފުޓްސަލް ކުޅެންވީ ގޮތް، އަސްލު ފުޓްސަލްއަކީ ކޮބާކަން ދިވެހި ޓީމަށް އެނގެން ދިޔުން. އަދި މި ކާމިޔާބީ އެކީގަ އަސްލު ފުޓްސަލްއާ އެކީގަ ކުރިއަށް ދިއުމަށްޓަކާ ވަރަށް ބޮޑު ހިތްވަރެއް ކަންނޭނގެ މި ލިބެނީ. ފަރަށް ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ އެ ކޯޗު ވެސް ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރި. އާދެ، މިހާރު ދެން މި ލިބުނު ފުރިހަމަ ކާމިޔާބީއަކީ ދިވެހި ހުރިހާ ރައްޔިތުން ވެސް މިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާންޖެހޭ ކާމިޔާބީއެއް. ދެން މީގަ އަޅުގަނޑުމެން އިތުރު ހަރުފަތަކަށް ފުޓްސަލް ގެންދަން ބޭނުން ވެއްޖެޔާ، ފެސިލިޓީސް ވައިސްކޮށް ރިސޯސަސް ތަންކޮޅެއް މިހާރު މިހުރި ވަރަށް ވުރެ ތަންކޮޅެއް މި އަނެއް ފުރިހަމަ ކުރަން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ އެބަ. އޭގެ ތެރޭގަ އެއް މަސައްކަތް އެންމެ ބޮޑު އެންމެ ފުރިހަމައަށް އެންމެ ބާރުގަ ކުރަންޖެހޭ މަސައްކަތެއް ކަންނޭނގެ މި އިންޑޯ ކޯޓެއް ފުޓްސަލް ކުޅޭނެ. އަސްލު ފުޓްސަލް ސާދަ ދެންމެ ތި ފާހަގަކުރި ފަދަ ކުޅޭނެ ކޯޓް އަނެއް ފީލްޑެއް ނޫނީ އަނެއް ޕިޗެއް ލިބުމަކީ. އެއީ އަޅުގަނޑުމެން މިހާރު ހަމަ އަނެއްހެން ބުނެފި ކަމުގަ ވަންޏާ ހަމަ މަޖުބޫރު ކަމަކަށް ވެފަ މިއޮތީ. ދެން މީގަ މި ފެނިގެން މިދިޔައީ ޗައިނާ ގާތްގަނޑަކަށް މަދު ދުވަސްކޮޅެއް ތެރޭ އިންޑޯ ފެސިލިޓީއެއްގަ ޓްރެއިން ކޮށްފަ ގޮއްސަ ރާއްޖެ ދެއްކުނު ނަތީޖާ. ދެން ރާއްޖޭގަ މިފަދަ މުބާރާތްތައް ބޭއްވޭނެ ގޮތްވެސް ގާއިމްވެގެން ދާނެ. މި ސާފް ޗެމްޕިއަންޝިޕް ވެސް ބޭއްވޭނެ މަގު ފަހިވެގެން ދާނެ. މިކަހަލަ އިންޑޯ ފެސިލިޓީއެއް ލިބިއްޖެޔާ. ދެން މިތާ ރާއްޖޭ ޕްލޭޔަރުން ކުޅޭ މުބާރާތްތައް ވެސް އިންޑޯ ފެސިލިޓީއެއްގަ ކުޅެފަ އަނެއް ކުޅެމުން ދާކަމުގަ ވަނީ ވިއްޔާމު ހަމަ ވަރަށް ބޮޑު އިތުރު ތަފާތު ހަރުފަތަކަށް ފުޓްސަލް ގެންދެވޭނެ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީ. ދެން މި ރިސޯސަސް ވައިސްކޮށްވެސް މި އިތުރު މުބާރާތްތަކާ ކޮމްޕެޓިޓިވް މެޗުތަކާ އެއްޗިސް ރާއްޖޭގެ މި ޕްލޭޔަރުންނަށް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމާ ފުރަތަމަ ކަމަކަށް މި އިތުރު ހަރުފަތަކަށް ފުޓްސަލް ގެންދަން ބޭނުންވެއްޖެ ކަމުގަ ވަނީނަމަ މި އިންޑޯ ފެސިލިޓީ ވަރަށް އަވަހަށް ރާއްޖޭގެ ކުޅުންތެރިންނަށް އަނެއް ޕްރޮވައިޑް އެބަ ކޮށްދޭން ޖެހޭ. އެއީ އެންމެ ފުރަތަމަ ކަންތައް. ފަރަ ކޯޗް ހަމަގައިމުވެސް ފުޓްސަލް ތެރޭގަ ހަމަ މުހިންމު ހިދުމަތްތަކެއް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތު މީގެ 22އަކަށް އަހަރު ކުރިން ރާއްޖޭގަ ރަސްމީ ސިފައެއްގަ ބައިނަލްއަގްވާމީ މެޗުތަކެއް ފުޓްސަލްގަ ކުޅެވިގެން މިވަނީ. 22 އަހަރަކީ ކުރު މުއްދަތެއް ނޫން، ކުޅިވަރަކަށް ބަލާއިރު ހަމަ ކުރިއަރައިގެންދާން ވެސް ހަމަ ވަރަށް ދިގު މުއްދަތެއް. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް މި އެކަށީގެންވާ ފެސިލިޓީސްތައް ނުވަތަ އެހެނިހެން ކަންކަން ވެސް ހަމަ ހަމަނުޖެހުމުގެ ސަބަބުން ދަތިތަކެއް ގޮންޖެހުންތަކެއް އައިސް އެބަހުރި މި މުއްދަތުގެ ތެރޭގަ. މި ކާމިޔާބީއަށް ހާސިލް، މި ކާމިޔާބީއަށް ވާސިލްވުމަށްޓަކާ މި ހޯދި ކާމިޔާބީއާ ހަމަޔަށް އައުމުގަ މި ކަޑަތު ކުރި ދަތުރު މި ހޭދަވި މުއްދަތުގަ މި އައި ކަންތައްތައް ކިހިނެއް ސިފަ ކުރާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ދިގު ދަތުރެކޭ އަޅުގަނޑު ދަންނަވާނެ. އަޅުގަނޑު ކުޑައިރުވެސް ފެނިގެން ދިޔަ ވެލިދަނޑުތަކުގަ ފުޓްސަލް މުބާރާތްތައް ހަމަ ރޯދަމަހުވެސް ކުޅެވިގެން ދިޔަތާ. 2000 އަހަރުތަކުގަ، 2004، 3 މި އަހަރުތަކުގެ ހަމަ ފުދޭވަރަކަށް ހަމަ އަމިއްލަ ފަރާތްތަކުން މުބާރާތްތައް ބާއްވަމުން ދިޔަތަން ފެނިގެން ދިޔައީ. ހަމަ މި މާފަންނު ސްޓޭޑިއަމްގަ އިއްޒުއްދީން ނަމުގެސް ކުޅެވިގެން ދިޔަ، މި ޓައިމް ސްޕްރިންޓް ނަމުގެސް ކުޅެވިގެން ދިޔަ. އަނެއް މިކަހަލަ ބައިވަރު ހަމަ ފުޓްސަލް މިހާރު މި ގައުމީ ޓީމުގެ އެކުލެވޭ އެ މުބާރާތަށް ކުޅެފަ ތިބި ކުޅުންތެރި. އެކުދިންގެ އެންމެ ޔަންގު އޭޖުގަ ފުޓްސަލް ކުޅެން ފެށި ކުޅުންތެރިން އެއީ. ދެން މިހެން ގޮސް ބުނާ ހަމަ ވަރަށް ބޮޑު ފޭން ބޭސްއެއް ވެސް ކްރިއޭޓް ކުރެވިފަ މި އިނދީ. މިހާރު ރާއްޖޭގަ އެއް ކުޅިވަރަކަށް އެންމެ ބޮޑު ފޭން ބޭސް އޮތް ކުޅިވަރު ކަންނޭނގެ މި ފުޓްސަލްއަކީ. މި ފުދޭވަރަކަށް ގިނަ މުބާރާތްތަކެއް އަތޮޅު ތެރޭގަ ހިނގަމުން ދާތަން ފެނިގެން ދަނީ. ވަރަށް ކޮމްޕިޓިޓިވް މުބާރާތްތަކެއް މާލޭގެ، ހުޅުމާލޭގެ ހިނގަމުން ދާތަން މި ފެންނަނީ. ދެން މި ދަތުރު އަސްލު މި ކާމިޔާބަކީ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ އޯވަނައިޓުން ލިބުނު ކާމިޔާބެކޭ. މީ އަސްލު ވަރަށް ގިނަ ދުވަސް، ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ރާއްޖެ ފުޓްސަލް ނަމުގަ ފުޓްސަލް މުބާރާތެއް ބާއްވަމުން ދާތާ. އަދި ވަރަށް ކޮމްޕިޓިޓިވް ގޭމްސް. މިސާލަކަށް ގަބޫލުކުރަން ކަމުގަ ވެއްޖެޔާމު ކްލަބް މޯލްޑިވްސްއަކީ މި މުބާރާތަށް ހަމަ މި ތަށި ލިބުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަ އޮތް ބައެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަނެއް ގޯލްޑަން ފުޓްސަލް ޗެލެންޖަކީ ރިސޯޓްތަކުގަ މި ކުޅެވިގެން ދާ މުބާރާތްތަކަކީ. އެހެންވީމަ، މި ހުރިހާ މުބާރާތަކުން ރިސޯޓް ލީގުން ވެސް ހަމަ ކުޅެން ފަށައިގެން އައިސް ހުރި ކުޅުންތެރި އަޅުގަނޑުމެން ޓީމުގެ ވަރަށް މުހިއްމު ޕްލޭޔަރެއް މި ފަހަރުވެސް އެބަހުރި. މި އެހެންވީމަ، އެގޮތަށް ބުނެ ކަމުގަ ވެއްޖެޔާމު މި ތިން މުބާރާތުން ވެސް ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް ރާއްޖޭގެ ގައުމީ ޓީމަށް މި ފަހަރު ޕަރފޯމް ކޮށްފަ މި ތިބީ. އެހެންވެ ވަރަށް ބައިވަރު މީހުންގެ ހިއްސާ އެކުލެވިގެންދާ މި ވަރަށް ގިނަ ދުވަހުގެ، ވަރަށް ގިނަ އަހަރުތަކުގެ މަސައްކަތުން ލިބުނު ތައްޓެކޭ އަޅުގަނޑު ގަބޫލުކުރާ ހިތްވަނީ. ހަމައެކަނި ތަމްރީނެއް ނުވަތަ ތަޖުރިބާ އެކަންޏެއް ނޫން ކަންނޭނގެ. ކުޅުންތެރިންގެ ހުނަރާ، ކުޅުންތެރިންގެ އެ އުފެދުމުގެ ހުންނަ ޓެލެންޓަކީ ވެސް މިފަދަ މުބާރާތެއް ކާމިޔާބު ކުރާއިރުގަ ވަރަށް ބޮޑު އިމްޕެކްޓަކަށް ނުވަތަ ފެކްޓަރަކަށް ވާނެ ކަމެއް ކަންނޭނގެ. ރާއްޖޭގެ ކުޅުންތެރިންގެ އިންޑިވިޖުއަލް ހުނަރު ހަގީގަތުގަ މީ މި މުބާރާތް ކާމިޔާބު ކުރުމުގެ ކިހާ ބޮޑު ހިއްސާއަކަށް ވެގެންދާނެތޯ؟ އަދި ހަމަ ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓަކަށް ވެގެން ދާނެ ކުޅުންތެރިންގެ ހުނަރު، އިންޑިވިޖުއަލް ސްކިލްފުލް ޕްލޭޔަރުން ދިއުމަކީ. ދެން މި ސަރަހައްދުގަ އަޅުގަނޑު ހަމަ އަބަދުވެސް އަޑުއަހާ ހަމަ އެއް ވާހަކައެއް މީ، މި ސަރަހައްދުގަ ރާއްޖެއަށްވުރެ ވަކި ސްކިލްފުލް ޓެކްނިކަލް ޕްލޭޔަރސް ތިބި ގައުމެއް ނެތޭ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އިންޑިއާ ތަންތަން ވެސް ހަމަ އެކަޑަމީތައް ހަދާ މަސައްކަތް ކުރަމުން ދާތާ. ނަމަވެސް ރާއްޖޭގެ އިންނަ ބޯން ޓެލެންޓެއް ކަންނޭނގެ މި ގިނަ ކުޅުންތެރިންގެ އައިގަ ޓެލެންޓް ވައިސްކޮށް ބަލާފިއްޔާ ހަމަ ތަފާތު ޕްލޭޔަރުންތަކެއް މި ސަރަހައްދުގެ އެހެން ގައުމުތަކާ ބަލާއިރު. ދެން ފިޒިކަލީ ތަންކޮޅެއް ދަށްވި ކަމުގަ ވިޔަސް އަނެއް މި ޓެކްނިކަލީ ހަމަ ތަފާތު އިނގޭތޯ؟ އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަރިއަރ ތެރޭ އެކި މައުލޫމާތު ގެނެސްދެމުން ދާއިރުގަ އަޅުމެން ކޮންމެވެސް ވަރަކަށް ކުޅުންތެރިންނަށް ދިވެހި ގައުމީ ޓީމު ހޯދި ހާއްސަ ކާމިޔާބީއާ ގުޅުން ހުރި މުހިއްމު މައުލޫމާތުތައް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. އަދި ވަރަށް ހިތްގައިމު ލަވައެއް އަޅުމެންނަށް ހަދިޔާ ކުރެއްވި ފަރާތުން ހަމަ ހަދިޔާ ކުރެއްވި ވަރަށް ޚާއްޞަ ލަވައެއް އެބަވޭ. ކުރީ ދުވަހުގަ އަޅުމެންނަށް އެންމެ ފަހުން ރާއްޖެ ސްރީލަންކާއާ ވާދަކުރި މެޗުގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމައަށް ދޫކޮށްލާފަ. އަޅުމެން މިހާ ހިސާބުން މި ތައްޔާރުކުރި ޚާއްޞަ ލަވަ މިވަގުތުކޮޅު ތެރޭގަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. އިރުވިއިރު ހާޒުމާއެކުގަ ގައުމުގެ އަބުރާ ޝަރަފާ ގަދަރާ. ކުރުވީ ހައިރާން ހުރިހާ ލޯތައް ދައްކާދީގެން އުކުޅާ ހުނަރާ. ކުރުވީ ހިތަށް އުފަލާ ލޯބިން ގައުމީ ޖޯޝު ކެކިގެން މިއަރާ. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. ސާކުގެ ހުރިހާ ޤައުމެއް ބަލިކޮށް، ފުޓްސަލް ފުރަތަމަ ތަށި އުފުލާލީ. ސާފުގެ ރޭހުން އެއްވަނަ ހޯދާ، ވެއްސާއި ރަތާ ހުދު ވިހުރާލީ. މާފަތިތައް ކަރުތަކުގަ އަޅުވަން ހިނިތުންވެ ތިބީ އެކުގަ ފަޚުރާ. ސާބަސް، ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. ބަދަލެއް އައިކަން މި ޒައާމަތުގަ ކުޅިވަރުގެ ދަނޑުން ފެނިގެން މިދަނީ. ޖަދަލެއް ކުރުމެއް ނެތްކަން މިކަމާ ކުޅުމާ ކުޅުމުން އެނގިގެން މިދަނީ. އަދަދެއް ނެތި ޝުކުރާ ތާރީފާ ޓީމުން އަދު އެބަ އުތުރިއަރާ. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. އައްސޭރިބަހާ ސާބަސް، އަޅުމެންގެ ފުޓްސަލް ޓީމަށް ހަމަ ހުރިހާ ބޭފުޅުންގެ އައްސޭރިބަހާ ސާބަސް. އަޅުން ހީވަނީ ހަމަ އަފާން، ރައްޔިތުން ހަމަގައިމުވެސް ސާބަސް ދޭނެ. މިރޭ ހަމަ އާޓްފިޝަލް ބީޗް ސަރަހައްދުގަ އެ މަންޒަރު ހަމަ އަޅުމެންނަށް ފެނިގެން ދާނެ. ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ގައިމުވެސް ފުޓްސަލް ޓީމް މި ހޯދި ކާމިޔާބީ ފާހަގަކުރުމަށް އެތަނަށް ހަމަ އެއްވާނެކަން ހަމަ ޔަގީން. އަދި މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން މަޖީދީ މަގަށް ނުކުމެ މި ޕިކަޕުގަ ގައުމީ ޓީމް، ގައުމީ ފުޓްސަލް ޓީމް މި ތައްޓާ އެކީގަ މަޖީދީ މަގުން އާޓްފިޝަލް ބީޗާ ހަމަޔަށް ދާއިރުގަ އަޅުން ހިތުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ތިބޭނެކަން ހަމަ ޔަގީން. އަދި މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން މި މުބާރާތުން ރާއްޖެ ހޯދީ ކާމިޔާބެއް އެކަންޏެއް ނޫން، ރެކޯޑެއްވެސް ގާއިމް ކުރި. ދެން ވަރަށް މި ޒާތުގެ މުބާރާތްތަކުގަ ނުވާނެ ކަމެއް ހެންނު. އަދި އަމުދުން ފުޓްސަލް އަދި ފުޓުބޯޅައިގެ ވެސް ނުވާނެ ކަމެއް އެއީ. ހުރިހާ މެޗެއް ކާމިޔާބުކޮށް ހެންނު. ހުރިހާ މެޗެއް ކާމިޔާބުކޮށް މުބާރާތް ކާމިޔާބު ކުރުން. ކޮންމެސް އެއް މެޗަކުން އެއްވަރުވާނެ، ކޮންމެސް އެއް މެޗަކުން ބަލިވާނެ ހެންނު ނޭނު. އެހެންނަމަވެސް، ދިވެހި ގައުމީ ޓީމް މި ހޯދީ ފަހުރުވެރި ކާމިޔާބީއެއް ވަރަށް ބޮޑު ރެކޯޑަކާ އެކީގަ. އެއްވެސް މެޗަކުން ބަލިނުވެ ކުޅުނު ހުރިހާ އެންމެންނަށް، އިދިކޮޅަށް ނުކުތް ހުރިހާ އެންމެން ބަލިކޮށްފަ މުބާރާތުގެ ތަށި މި ހޯދީ ވެސް ނައުފާން. ކުޅުނު ޓީމްތަކަށް ބަލާއިރު އާދައިގެ ޓީމްތަކެއް ނޫން، ހަމަ ފުޓުބޯޅައިގަ ފުޓްސަލްގަ ވެސް ހަމަ ވަސީލަތްތައް ގިނަ ގައުމުތަކެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އަޅުމެންނަށް ފާހަގަކުރެވުނު މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ އިންޑިއާއަކީ މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިލާނެ އެންމެ އުނދަގޫ އެއް ޓީމެއްގެ ގޮތުގަ އަޅުމެންނަށް ސިފަކުރެވިގެންދޭ. ހާއްސަ ގޮތެއްގަ އިންޑިއާގެ މީޑިއާތަކުން އަދި އެ ފެޑެރޭޝަނުން ވެސް މީ ތިމަންނަމެން ފުޓްސަލްގަ ހޯދާ ފުރަތަމަ ރަން ކާމިޔާބީ ހޯދާނެ މުބާރާތުގެ ގޮތުގަ މުބާރާތުގެ ކުރިން ފާހަގަކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންނަށް ފެނިގެންދޭ މި މުބާރާތުގަ ރާއްޖެ ކުޅުނު ހަ މެޗަށް ބަލާލާއިރު ރާއްޖެ ކޮޅަށް ލަނޑެއް ކާމިޔާބު ނުކުރެވި ހަމައެކަނި ޓީމެއްގެ ގޮތުގަ މިއޮތީ އިންޑިއާ. އެހެން ޓީމްތަކަށް ބަލާލާއިރުވެސް މުބާރާތުގަ ވާދަކުރި އެހެން ޓީމްތަކުގެ ބައިކޮޅަށް ވަދެފަވާ ލަނޑާ އަދި ޖެހި ލަނޑުތަކަށް ބަލާއިރުގަވެސް ރާއްޖެ ކޮޅަށް މި ވަދެފަ އިންނަ ލަނޑު ނުވަތަ ގޯލްސް އަގެންސްޓް ރާއްޖެއާ ދެކޮޅަށް މި ވަދެފަ ހުރި ލަނޑުތަކަކީ މި މުބާރާތުގަ މިހާތަނަށް މި ފުރަތަމަ މުބާރާތަށް ބަލާއިރު އެންމެ މަދުން ލަނޑު ވަދެފަ މި އިންނަނީ ރާއްޖެ ކޮޅަށް. މި ހަމައެކަނި ރާއްޖޭގެ ކުޅުންތެރިންނަކީ އެޓޭކަށް ވިސްނައިގެން ކުރިއަށް ޖެހިގެން ކުޅޭ ބައެއްގެ ގޮތުގަ ސިފަކުރާ ފަރާތްތަކަށް ބަލާއިރުގަވެސް ހަމަ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް ކަންނޭނގެ މިވަރުގެ ބޮޑު މުބާރާތެއް އަވަސް ގޭމެއް ކުޅޭ މުބާރާތެއް. ސާއިދު ތި ފާހަގަކުރި ގޮތަށް ފުޓްސަލްއަކީ ވަރަށް ފާސްޓް ގޭމެއް، ލަނޑުތަކެއް ފެނިގެންދާ ގޭމަކަށް ވާއިރު، ހަ މެޗު ކުޅެ ނިމިގެން ދިޔައިރު ރާއްޖެ ކޮޅަށް ޖުމްލަ ހަ ލަނޑު ކަންނޭނގެ. ފަރަށް ކޯޗް ކިހިނެއްތޯ މީ ކިހާ ވަރެއްގެ އެޗީވްމަންޓެއްތޯ ހަގީގަތުގަ؟ މީ ހަމަ ފުދޭވަރަކަށް ބޮޑު މި ޕްރައުޑް ވާންޖެހޭ ވަރުގެ އެޗީވްމަންޓެއް. އެއީ ރާއްޖެ ކުޅުނު ފުޓްސަލް މި މުބާރާތުގަ މި ދެއްކި ކުޅުމަކީ ވަރަށް އެޓޭކިން ވައިސް ވަރަށް އިންޓެންސިޓީ ހައި ބޯޅައެއް ކުޅެފަ މި އިނދީ ފުޓްސަލް. އެހެންވީމަ މި ކޮންމެ ގޮތެއްވިޔަސް މި ކައުންޓަ އެޓޭކު އިންނާނެ ވަރަށް ބޮޑު ރިސްކެއް އަނެއް ގޯލެއް ކޮންސީޑް ކުރުމުގެ. ދެން މީގަ އެންމެ ފަހު މެޗަށް ޖެހުނުއިރު މީދީ ހަތަރު ގޯލު ވަދެފަ. ދެން ފަހު މެޗުގަ ދެ ގޯލު ވަނީ. އެއީ އަދި އަޅުގަނޑުމެން އަނެއްހެން ބުނަނީ ކަމުގަ ވެއްޖެ 100% އެހާ ފޯކަސް ކޮށްގެން ކުޅުނު މެޗެއް ނޫން. ވަރަށް ބޮޑަށް ޕްލޭޔަރުންނަށް ޗާންސް ދީ، ހުރިހާ ޕްލޭޔަރުން ކުޅުވާލާ މިކަހަލަ ގޮތެއްގެ މެންޓަލިޓީ ގެންގުޅެގެން އެރި މެޗަކަށް. ނަމަވެސް ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާ. އެހެންވީމަ ގޯލް އަގެންސްޓް ހަ ގޯލަކީ ހަމަ އަނެއްހެން ބުނަންޏާ ވަރަށް މި ރާއްޖެ ކޯޗު މިދީ ޑިސްކްރައިބް ކޮށްފަ އެކޭ ފުޓުބޯޅައިގަ މި ބުނާ އެއްޗެއް. ފުރަތަމަ ޑިފެންސަކީ އެޓޭކެއް. އެގޮތަށް މިދީ ވަރަށް އެޓޭކިން ބޯޅަ ކުޅެގެން، ވަރަށް ހިތްގައިމު ބޯޅަ ކުޅެގެން، އަޅުގަނޑު ވެސް ބަލާލަން ފަހުރުވެރިވާ ފަދަ ބޯޅަ ކުޅެގެން މިދީ މިތަށި ރާއްޖެ ކާމިޔާބު ކޮށްފަ. އަދި އަޅުމެން ހަމަ އިންތިޒާރު ކުރަމުން މިދަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ގައުމީ ޓީމު މަރުހަބާ ކިޔުމުގެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އަދި މިއާ އެކީގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން އަދި މާލެ އައުމަށް ދަތުރު ފެށުމާ އެކީގަ ބަހުގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނާ ގައުމީ ޓީމުގެ މި ހާއްސަކޮށް ތައްޓާ އެކީގަ އެ ނަގާ ފޯރި، އެ ކުޅުންތެރިން ފާޅުކުރާ އުފާ ފާޅުކުރުންތަކާ މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ފަރާ އަޅުމެންނަށް މި ލީގުގަ ނުވަތަ މި ލީގު އުސޫލުން ކުޅުނު ބުރުގަ މި ވާދަވެރި ކަން ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ މުބާރާތުގެ ފަހު މެޗްތަކާ ހަމަޔަށް ދިޔައިރުގަ، މީގެން މި ދައްކަދެނީ ސަރަހައްދީ ގައުމުތަކުގެ ސީރިއަސްކަން އެބަހުއްޓޭ މުބާރާތެއް. އިނގޭތޯ؟ އަޅުން ފުރަތަމަ ހަމަ ދެން މި އެހެން ކުޅިވަރުތަކަށް ބެލިކަމުގަ ވިޔަސް ދީމާ މި ޓީޓީން ރަން މެޑަލް ހޯދުމާ އެކީގަ ޓީޓީއަށް ޝައުގުވެރިކަން އުފެދިގެން އައި ޅަ ކުދިންތައް އިތުރުވިކަން ފާހަގަކޮށްލެވޭ. އިނގޭތޯ؟ އަދި މިއާ އެކީގަ އައިއޯއައިޖީގަ މި ބެޑްމިންޓަނުން ރާއްޖެ ރަން މެޑަލް ހޯދުމާ އެކީގަ ބެޑްމިންޓަން ކުޅޭ ކުދިންތައް އިތުރުވާން ފެށި. އިނގޭތޯ؟ އަޅުން ހިތަށް އަރަނީ މިހާރު މި ފުޓްސަލުން މި މަންޒަރުތައް ފެނި، ވަގުތުން ޓީވީންނާއި ޓީވީން މި މުބާރާތުގެ މަންޒަރުތައް ފެނި، މިއަށް ޝައުގުވެރިވާ އެތައް ކުދިބަޔަކު މިހާރު ތިބޭނެ. އިނގޭތޯ؟ މީ އަޅުމެންނަށް އެ ގްރާސްރޫޓް ލެވަލްގަ ވަކިން ހާއްސަކޮށް މިކަންކަން ހަރުދަނާ ފިޔަވަޅެއްގެ މަތީގަ ކުރިއަށް ގެންދަން ލިބޭ ވަރަށް މުހިންމު ފުރުސަތަކަށް ވާނެ. ދެން އާއްމުކޮށް ފަރާއަކީ ވަރަށް ގިނަ ގްރާސްރޫޓް ކުދިންނާ އެކީގަ ހަރަކާތްތެރިވާ ކޯޗެއް ވީމަ ފާހަގަކޮށްލަން. މިވަގުތު ކޮބާތޯ މިކަމަށް ޝައުގުވެރިކަން ހުންނަ ކުދިންނަށް މިވަގުތު ތިބި ޓެކްނިކަލް ސްޓާފުންގެ އެހީގަ ކޮށްދެވޭނެ ކަމަކީ؟ އަދި ރަނގަޅު ވާހަކައެއް. ހަމަ ފުދޭވަރަކަށް މިހާރުވެސް ރާއްޖޭގަ މި ހަމަ ބޮޑުވަމުން އަންނަ ކުދިން އެބަތިބި ފުޓްސަލް ޕްލޭޔަރުން، ރާއްޖޭ ޕްލޭޔަރުން އައިޑޮލައިޒް ކޮށްފަ. މީ ހަމަ ހުރިހާ މެޗެއް ޔޫޓިއުބް ކަހަލަ ގޮތަކުން ހަމަ ފޮލޯ ކުރަމުންދާ ޕްލޭޔަރުން އެބަތިބި. ދެން ރާއްޖޭގަ މިހާރުވެސް އަނެއް ދެތިން އެކަޑަމީ ހިނގަމުން އެބަދޭ ފުޓްސަލް ނަމުގަ. މިސާލަކަށް ޕީކޭ އެކަޑަމީ އެގޮތަށް ހަމަ ސީދާ ފުޓްސަލް ރެޑީ ކުރާ ޕްލޭޔަރުން ތިބޭ. އެހެންވީމަ އޭގެ މާނައަކީ މިހާރުވެސް މިއޮތީ ގްރާސްރޫޓުން ފަށައިގެން ފެށިފައޭ. ދެން ފުޓްސަލްއަކީ ހަމަ ވަރަށް ބޮޑު ކޮމިއުނިޓީއެއް. ދެން ކޯޗުން ޓެކްނިކަލީ ވައިސްކޮށް ބަލާފި ކަމަށް ވެއްޖެ ރަސްމީ ސިފައެއްގަ މިކަން ކުރެވޭނެ މަގުތަކެއް ފަހި ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ ވަރަށް ގިނަ ކުޅުންތެރިންނަށް މި ފުރުސަތު ލިބޭނެ. ދެން މިހާރު މިއިނީ ރާއްޖެއަށްވެސް ހަމަ ވަރަށް ބޮޑު މި އެޗީވް ކުރާނެ ޓާގެޓެއް ޕްލޭޔަރުންނަށް ލިބިފަ. މިސާލަކަށް ކީއްތޯ ކުރެވޭނެ ކުރީގަ ވެއްޖެޔާމު ހަމަ ރާއްޖޭގެ އެކަނި ކުޅެލާ މިހާރު މިއިނީ ވަރަށް ބޮޑު މި ޕްލެޓްފޯމެއް ގާއިމް ކުރެވިފަ. މި ޕްލޭޔަރުން ގޯލްއަކަށް ރީޗްވާ މަސައްކަތް ކުރާ ހިސާބަށް ގޮސް. އެހެންވީމަ ވަރަށް މުހިއްމު ވާހަކައެއް ކަންނޭނގެ ތިބުނީ. ގްރާސްރޫޓެއް ނުލާ މި ފެންވަރުގަ ފުޓްސަލް ނޫނީ ކޮންމެ ކުޅިވަރެއްވެސް ހިފެހެއްޓުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންވީމަ މިހާރު މި ބޮޑުވަމުން އަންނަ ކުދިންނަށް ވަރަށް ރަނގަޅު ހަމަ ފުރުސަތެއް ލިބިގެން ދާނެ. ޓެކްނިކަލީ މި ގްރާސް ރޫޓު ހަމަ މިހާރު ފުޓުބޯޅަ އެކަޑަމީތައް ދާ ގޮތަށް ފުޓްސަލް އެކަޑަމީތައް ފެށިގެން ގޮއްސިއްޔާ. އަދި އަޅުގަނޑަށް މިވަގުތު ފެންނަ މަންޒަރަށް ބަލާލާއިރު އަފާން، އެއާޕޯޓުން މި ފެންނަ މަންޒަރަށް ބަލާލާއިރުގަ ކުޅުންތެރިންގެ އާއިލާއާ އެހެންނޫންތޯ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު އެއާޕޯޓުގަ ޓީމަށް މަރުހަބާ ކިޔުމަށް ތިބިކަން ފާހަގަކޮށްލެވޭ އެހެންނޫންތޯ. ވަރަށް އުފާވެރި މަންޒަރެއް ހަމަ އަޅުގަނޑަށް މި ފެންނަނީ އެއާޕޯޓުން ހަމަ ރަތްކުލާ ކޮންމެ ބޭފުޅަކު މަރުހަބާ ކިޔުމަށް މި ތައްޔާރަށް މި ތިބި އެހެން. ތަފާތު އިހުސާސެއް ހަމަ ގައިމުވެސް އެ އާއިލާތަކަށް ކުރެވިގެންދާނެ. ތިމަންނަމެންގެ ހަމަ އާއިލާ މެމްބަރަކު ގައުމަށް މިފަދަ ބޮޑު ޝަރަފެއް ފަޚުރެއް ހޯދާ ދިނުމަކީ ހަމަ ގައިމުވެސް އެ އާއިލާއަކުން އެކަމާ މެދު އުފާ ފާޅު ކުރާނެ، އެ ހަމަޖެހުން، އެ ހިތްހަމަޖެހުން ލިބިގަންނަން ބޭނުންވާނެ ކަމެއް އެހެން ނޫންތޯ؟ ހަމަ ގައިމުވެސް އަޅުމެންނަށް މި އުފާވެރިކަން މިރޭ މާލެ ތެރެއިންނާ އާޓިފިޝަލް ބީޗުންނާ އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ވެސް މިވަގުތު ބޭފުޅުންނަށް ހަމަ ފެންނަމުން މިދަނީ. ހަގީގަތުގަ މި ކުޅުންތެރިން ވީ ޤުރުބާން އިނގޭތޯ ވަރަށް ގިނަ ދުވަސްތަކެއް އާއިލާ ދުރުގަ ތިބުމަށްފަހުގަ މި ކޭމްޕްގަ ވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަކުރި. އަދި މިއާއެކީގަ މި ކާމިޔާބީ ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ގޮންޖެހުންތައް، ވަރަށް ގިނަ ހުރަސްތައް ކަޑައްތުކުރި އިނގޭތޯ. މި ދެން އެ ވާހަކަތައް އަޅުމެން އަދި ހަމަ މި ކަވަރޭޖުގެ ތެރޭގަ ދައްކާލާނަން ކޮންމެސް ހިސާބަކުން. ފަރާ އަޅުމެންނަށް މި ދެއްކުނީ ގްރާސް ރޫޓުގެ ލެވެލްގަ އަޅުމެންނަށް މި ކުޅިވަރު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވިދާނެ މަސައްކަތްތަކުގެ ވާހަކަ. އަނެއް ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ބައެއް ކްލަބްތައް އިނގޭތޯ، މި ކްލަބްތަކުގެ ބެލުމުގެ ދަށުގަ ހުރި ބައެއް ކަހަލަ ފުޓްސަލް ދަނޑުތައް އެބަހުރި. އަދި މިތަންތާގަ އެކަޑަމީ ލެވެލްގަ ބައެއް ތަމްރީންތައް އެބަ ކުރިއަށްދޭ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ ހަރުދަނާ ގޮތެއްގަ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ނުދަންނަވަން މިހާރު ވަކި ހަރުދަނައެއް ނޫނެކޭ. އެހެން މިހާރު ވެސް ހަމަ ވަރަށް ފޯރިގަދަ، ވަރަށް ވާދަވެރި މުބާރާތްތަކެއް އަތޮޅު ތެރޭގަ ބާއްވާ. އެހެން ވެސް އަޅުމެންގެ ލެވަލް ކުރިއަށް ދިއުމަށްޓަކާ، ލެވަލް އިތުރަށް ކުރިއަށް ޖެއްސުމަށްޓަކާ، ތަންކޮޅެއް ސީރިއަސް ސިފައެއްގަ، ތަންކޮޅެއް ރަސްމީ ސިފައެއްގަ ފުރަތަމަ ޑިވިޝަނަށް ނިސްބަތްވާ ކްލަބްތަކުން ވެސް މީގެ ތެރޭގަ ޚިޔާލު ގެންގުޅެން ޖެހޭ. އެހެންނޫންތޯ ފަރާ ކިހިނެއްތޯ މި، ފަރާ ދެން ކޮންމެސް ވަރަކަށް އެކަޑަމީ ލެވަލްގަ ވެސް މަސައްކަތް ކުރާތީ ކުޅިވަރުގެ އިތުރަށް ކުރިއަށްދިއުމަށްޓަކާ، ތިބޭފުޅުންގެ ޓީމުން ވެސް ތިބޭފުޅުންގެ މި އެކަޑަމީތައް ވެސް މިގޮތަށް ވާހަކަ ދެކެވޭނެ ކަންނޭނގެ. މިހާރު އަނެއް އެޑްމިނިސްޓްރޭޝަން ވައިސްކޮށް ވަރަށް އެބަޖެހޭ ވަރުގަދަ ވާން ކޮންމެ ކްލަބެއް ކަމުގަ ވިޔަސް، މިސާލަކަށް ފަސްޓް ޑިވިޝަން ވިޔަސް ފުޓްސަލް ވިޔަސް މި ކޮންމެ ކްލަބެއްގެ އެޑްމިނިސްޓްރޭޓިވްލީ ވަރަށް ސްޓްރޯންގް ވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ ވަރަށް ބައިވަރު ކަންތައްތައް ވަކި ރޫޓިންއެއްގެ ގޮތަށް ކުރިއަށް ދާނެ. ދެން މީގަ މި ޖެހެނީ ފިއުޗަރ ޕްލޭންތަކެއް ކުރަން. މި އެކަމަށް ގާބިލް ބޭފުޅުން ހަޔަރ ކޮށްގެން އެ އެޑްމިނިސްޓްރޭޓިވް ކޮށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަން އެކަމުގަ ވެއްޖެއްޔާ ވަރަށް ފުރިހަމައިން އަސްލު މި ފިއުޗަރގަ ރީޗުވާނެ ޓާގެޓެއް އޮވެގެން މަސައްކަތް ކުރެވެމުން ދާނެ. އެގޮތަކަށް ވެސް މީކީ ސާއިދު ހަމަ އޯވަރނައިޓުން ނެގޭނެ ސަކްސެސްއެއް ނޫން. މީ ހަމަ ވަރަށް މަސައްކަތް، ވަރަށް ގިނަ ދުވަހު ދުރާލާ ތައްޔާރުވެގެން ހަމަ ދުނިޔޭގެ ހަމަ އެހެން ތަންތާ ވެސް ހުރި ކާމިޔާބުތައް ހޯދާފަ. އެހެންވީމަ އެޑްމިނިސްޓްރޭޓިވް ވައިސްކޮށް އެންމެ ފުރަތަމަ ކަމަކަށް ވަރުގަދަ ވާން މި ޖެހެނީ. އާދެ، ރަނގަޅު ވާހަކައެއް، ފަރާ 10 އަހަރު ކަޑައްތު ކޮށްފި 17 އަހަރު ފަހުގަ ހޯދި ތަށި ހޯދުމަށް ވެސް އެހެން. އާދެ، އަޅުމެންނަށް މިހާރު ކޮންމެސް ވަރަކަށް މައުލޫމާތު ލިބޭ އެބަ، އާޓިފިޝަލް ބީޗުން ވެސް ވަރަށް ބޮޑަށް މި މަރުހަބާ ކިޔުމަށް ތައްޔާރުވަމުން ދާކަމަށް. ބައެއް މަންޒަރުތައް އަޅުމެން ހަމަ ގެނެސްދޭތޯ މަސައްކަތް ކުރާނަން އާޓިފިޝަލް ބީޗުން ވެސް. އާޓިފިޝަލް ބީޗުގަ ކުރިއަށްދާ ހަރަކާތްތަކުގެ ތެރޭގަ އެންމެ ހާއްސަ ހަރަކާތަކަށް އަޅުގަނޑު ހިތުން އަފްއާން ވެގެންދާނީ، ގިނަ ކުޑަކުދިން ވެސް ޝައުގުވެރިވެގެންދާނީ މި ހަވާ އެރުމުގެ ހަރަކާތް. އެހެންނު. ހަވާ އެރުވުން އެބައޮތް މިރޭ. ހަމަ އިންތިޒާރަށް ވަރަށް ގިނަ ބޭފުޅުން ތިއްބަވާނެ ކަންނޭނގެ ހަވާ އަރުވާ ވަގުތަށް. އެހެން. ދެން މިވަގުތު އަޅުމެންނަށް މަންޒަރުތައް މި ފެންނަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ދިވެހި ފުޓްސަލް ޓީމަށް މަރުހަބާ ކިޔުމަށްޓަކާ އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން ދަނީ. އެހެން. މިފަދަ ބޮޑު ކާމިޔާބީއަކަށް ވާސިލްވެ އަޅުމެން މި އުފާ ހާސިލް ކުރަމުން ދާއިރުގަ ވަރަށް ގިނަ ޓެކްނިކަލް ވާހަކަތަކެއް ވެސް ފަރާ ކޯޗު ދައްކަވައިފި. ގްރާސް ރޫޓުން ފެށިގެން ކުރަން ޖެހޭ މަސައްކަތްތައް އަދި އެޑްމިނިސްޓްރޭޓިވް ލެވެލްގަ ކުރަން ޖެހޭ މަސައްކަތްތަކުގެ ވާހަކަ ވެސް ދައްކަވައިފި. މީގެ އިތުރުން ހަމަ މި މުބާރާތުގަ މި ހޯދި ކާމިޔާބީގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރި ކަމެއް ކަންނޭނގެ ތަޖުރިބާކާރު މޮޅު ކޯޗަކު މީގެ ތެރޭގަ ހުރި. އެހެންނޫންތޯ؟ ކޯޗް ފާރޫޤްގެ އިރުޝާދުގެ ދަށުން މި މަސް ދުވަހެއް 6 މަހެއްހާ ދުވަހުގެ ތެރޭގަ މި ކުރި ތަމްރީން ވެގެން ދިޔައީ ރާއްޖޭގެ ފުޓްސަލް ގައުމީ ޓީމު މި ކުޅޭ ފުޓްސަލްގެ އެ ގޭމަށް ވަރަށް ބޮޑެތި ޗޭންޖަސްތަކެއް އައިކަން، ބަދަލުތަކެއް އައި. މި ބަދަލުތަކަކީ ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލުތަކެއްގެ ގޮތުގަ މި ފަރާ ކޯޗު އަދި ހަމަ މި ދާއިރާ މަސައްކަތް ކުރައްވާ އެހެން ފަރާތްތަކުން އެބަ ފާހަގަކުރައްވާ. މި ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ މި ކޯޗް ފާރޫޤްގެ ކިހާ ވަރެއްގެ އިމްޕެކްޓެއްތޯ މި ރާއްޖޭގެ ފުޓްސަލްއަށް ކޮށްފަ މިއޮތީ ހަގީގަތުގަ؟ އާދެ، ހަމަ މި ކާމިޔާބު ހޯދުމުގަ އެންމެ ބޮޑު މޭސްތިރިއެއް ގޮތުގަ ފެނިގެން މިދަނީ ހަމަ ކޯޗް ފާރޫޤް. މި މުޅި ގޭމަށް ބަލާލިއިރު، މި ޓެކްނިކަލް ސައިޑުން އަޅުގަނޑުމެން މި ކޯޗެއް ނޫނީ، މި ކޯޗެއް މި ޖަޖު ކުރަނީ އެންމެ ފުރަތަމަ އޭނާގެ ރިޒަލްޓްސްއަށް ބޭސްކޮށްފަ. ދެން މިފަހަރު މުބާރާތަށް ދިޔައިރު ރާއްޖެ ފުޓްސަލް މިވީ ދޮޅުމަހެއް ތެރޭގަ އޭނަ ލިބުނު ޓްރޭނިން ކޭމްޕާ އަދި ރާއްޖޭގަ ކުރެވުނު ޕްރެކްޓިސްތަކަށް ބަލާއިރު ވަރަށް ބޮޑު އިމްޕެކްޓް، ތަފާތު ބޮޑު އިމްޕެކްޓެއް ގެނެސް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ގޭމުގެ އަނެއް ޓެކްޓިކަލީއާ ޓެކްނިކަލީ ޕްލޭޔަރުންގެ ވިސްނުން ވެސް ބަދަލުވެފަ މިދި. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވަނީ ޓީމު ތެރޭ އޮތް އެއްބައިވަންތަކަން. ހަމަ އަނެއްހެން ބުނެފި ކަމުގަ ވެއްޖާ މުޅި ޓީމު ވެސް އޮތީ އެކީ ހަމަ އެކަތިގަނޑެއްހެން މި މުބާރާތް ފެށުނީންސުރެ. އަޅުގަނޑު ދަންނަ ހިތްވަނީ ޕްރެކްޓިސް ފެށުނީންސުރެ ހަމަ ވަރަށް ބޮޑަށް އެކަތިގަނޑެއްހެން. އެއީ މި އެކްސްޕީރިއަންސް ކުޅުންތެރިންގެ އިންޓަވިއުގަ ވެސް ފެނިގެން ގޮއްސި ޓީމާއެކީ ޓްރެއިން ކޮށްފަ އެންމެ ފަހު ވަގުތު ޓީމުން ޖާގަ ނުލިބުނު ކުޅުންތެރިން ވެސް މެންޝަން ކޮށްގެން މި ޓީމެއް ގޮތަށޭ މި ޓީމު މިފަހަރު ނުކުމެ މި ކުޅެފަ މިދީ ވަކި އިންޑިވިޖުއަލީ ވަކި ކުޅުންތެރިން އެކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެއްޖެ. ކޯޗުގެ ފަރާތުން އެންމެ ބޮޑަށް ފާހަގަވި ކަމަކީ ރާއްޖޭގެ ހަމަ ނުކުރާ ބައިވަރު ޓެކްޓިކަލް ޗޭންޖަސްތައް. މިސާލަކަށް ބުނަންޏާ ބޯޅަ ފީލްޑުގަ ރޯލް ކުރާލެއް އަވަސްވުމާ، މި އޮފް ދަ ބޯލް، އަނެއް މޫވްމަންޓްތައް ވަރަށް ގިނަވުމާ، ތަފާތު އިންޓެންސިޓީ ހައި ގޭމެއް ކުޅުމާ، ޕްލޭޔަރުން ބަދަލު ކުރާލެއް އަވަސްވުމާ، މުޅި ޓީމު އެކީ އެބަ ބަދަލު ކޮށްލާތަން ފެނިގެންދޭ. އަސްލު މީ ކަންނޭނގެ ބޭރު ތަންތާގަ އެންމެ މި ބޭރު ތަންތާސް ކުރާ ގޮތަކީ. ބޭރު ތަންތާސް އަޅުގަނޑުމެންނަށް މެޗުތައް ބަލާލާއިރު މި ފެންނަނީ އެއްފަހަރާ ހަތަރު ޕްލޭޔަރުން ޗޭންޖް ކޮށްލާ ތަނުން ވަރަށް އަވަސް އަވަހަށް މާގިނަ ވަގުތެއް ކުޅުންތެރިންނަކަށް ދަނޑުމަތި ކުރަން. އަސްލު އިންޓެންސިޓީ ހައިވުމުގެ ސަބަބުން މި ކޯޗުން ގެންގުޅޭ އުކުޅެއް މީ. ދެން މިކަހަލަ ބައިވަރު ކަންތައް މި ރާއްޖޭގަ ޕްރެކްޓިސް ނުކުރާ ބައިވަރު ކަންތައް. ރާއްޖޭގަ ފެނިގެން މިދަނީ އިންޑިވިޖުއަލް ޕްލޭޔަރަކަށް ބޯޅަ ދީފަ ވަރަށް ގިނަ ވަގުތު މިހާރު ވަރަށް ގިނައިން ބޯޅަ ރޯލް ކުރާތަން މި މުބާރާތުގަ ފެނިގެން ގޮއްސި. ރީތި ވަރަށް މޮޅު ކުޅުމެއް ފެނިގެން ގޮއްސި އަޅުގަނޑުމެންނަށް. އެހެންވީމަ ހިތްހަމަޖެހޭ ޓެކްނިކަލް ސައިޑުން މެޗެއް ބަލާލަން މިހެން އަޅުގަނޑުމެން ތިބޭއިރުވެސް ވަރަށް ހިތްހަމަޖެހޭ އުފާވެރި ފިއުޗަރ އަދި އެބައޮތްކަން މި ގައުމުގެ މި ފުޓްސަލްގަ އެބައޮތްކަން ފެނިގެންދާވަރުގެ ފިއުޗަރއަށް އުއްމީދު ކުރާނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަދި އެބައޮތްކަން ފެނިގެންދޭ. ހިތްހަމަޖެހިގެން މެޗުތައް ބަލާލަން އަޅުގަނޑުމެން ތިބީ. އަދި ބެނާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ގައުމީ ފުޓްސަލް ޓީމަށް މަރުހަބާ ދެނުމުގެ ހަރަކާތުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވަނީ ރާއްޖޭގެ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، އޭގެ އިތުރުން އެފްއޭއެމް މޯލްޑިވްސްގެ ރައީސް ތޯރިގްގެ އިތުރުން ސްޕޯޓްސް ކޮމިޝަނަރ ތޮލާލް އަދި މީގެ އިތުރުން ރާއްޖޭގެ ކުޅިވަރު ވުޒާރާގެ އިސް ބައެއް ބޭފުޅުންނާ ކުޅިވަރުގެ ބައެއް ލެޖެންޑުންނާ އަދި ކުޅިވަރުގެ ދާއިރާގެ ހަރަކާތްތެރިވާ އިސް ފަރާތްތައް އަޅުމެންނަށް މި ފެނިގެން މިދަނީ. ދިވެހި ގައުމީ ޓީމް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔުމަށް ވަނީ ހަމަޖެހިފަ. އޭގެ ތެރޭ ހަމަ އަޅުމެންނަށް މި ފެންނަނީ ފުރަތަމަ ހަމަ މުޅި ޓީމުގެ ހުރިހާ މެމްބަރުން ކަހަލަ ގޮތަކަށް މި މަރުހަބާ ކިޔުމަށް ހާޒިރު ތިބި ފަރާތްތަކާ ހަމަ ސަލާން ކުރަމުން ދާ މަންޒަރު މި ފެންނަނީ. ހަމަ ގައިމުވެސް އެތައް ބައެއްގެ ހެޔޮ ދުޢާ، އެތައް ބައެއްގެ މިންނެއް މަސައްކަތް އަޅު މި ފާހަގަކުރި ހަމަ ރަށްރަށުގެ ރަށު ފެންވަރުގަ ކުރެވުނު މަސައްކަތްތަކާ، އަތޮޅު ފެންވަރުގަ ބޭއްވުނު މުބާރާތްތަކާ، އަދި ސަރަހައްދީ ލެވެލްގަ މިނޫނަސް މި ބޭއްވުނު މުބާރާތްތަކާ، މީގެ ތެރޭގަ ރިސޯޓްތަކުގެ ލެވެލްގަ ކުރިޔަށްދިޔަ ބައެއް މުބާރާތްތަކާ، އަމިއްލަ ބައެއް ޖަމިއްޔާތަކާ، ކުންފުނިތަކާ، މީގެ ތެރޭގަ އެއްބާރުލުން ދީގެން ކުރެވުނު މަސައްކަތް ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ދުވަހުން އަޅުމެންނަށް ކުރެވުނު މަސައްކަތެއްގެ ނަތީޖާއެއް އަސްލު އަޅުމެން ފެންނަނީ. އަޅުމެން ވެލި ދަނޑުގަ އެތައް ގުރުބާނީ އެތައް އަހަރެއް ކަޑައްތު ކޮށްފި. އަދި އެއަށްފަހުގަ އަޅުމެންނަށް ޓާފްގަ ކުޑަ ދަޑެއްގަ މި ކުޅިވަރު ކުޅެވުނު ކަމުގަ ވެސް ހަގީގީ ކުލަވަރު އަދި ހަގީގީ މި ކުޅިވަރު މި ކުޅޭ މި ޕިޗް އަޅުމެންނަށް މި ފެނިގެން މިދިޔަ އިންޓަރނޭޝަނަލް ލެވެލްގަ ކުޅުންތެރިންނަށް ހަގީގީ ޕިޗެއްގަ ފައި ޖައްސާލެވެނީ ވެސް މިކަހަލަ މުބާރާތެއްގެ ތެރެއިން. ބައެއް ހަމަ ތަޖުރިބާކާރުން ގަބޫލު ކުރޭ އިނގޭތޯ މިކަހަލަ ކަންކަން ހަގީގަތުގަ ކުރެވޭނީ ނުވަތަ މިކަހަލަ ކަންކަން ކާމިޔާބު ކުރެވޭނީ ވަރަށް ގިނަ ގުރުބާނީތަކަކަށް ފަހުގެ ވަރަށް ގިނަ މި ހުރަސްތައް ކަޑައްތު ކޮށްފައޭ، ވަރަށް ގިނަ ޗެލެންޖްތަކާ ކުރިމަތި ކޮށްފައޭ. އަނެއް ދިވެހި ގައުމީ ފުޓްބޯޅަ ޓީމު ތަށި ހޯދި ދެފަހަރަކީ ވެސް އިނގޭތޯ އެހާ ފަސޭހަ ދެފަހަރެއް ނޫން. އުނދަގުލާ ހުރަސްތަކާ މި ހުރިހާ ކަމެއް ކަޑައްތު ކޮށްފައޭ ދިވެހި ގައުމީ ފުޓްބޯޅަ ޓީމު ތަށި ހޯދި. ހަމަ އަޅުމެންނަށް ފުޓްސަލް ޓީމު ވެސް މި ދާދި އެއްކަހަލަ ގޮތަކަށް ވަސީލަތްތައް މަދު. އެހެންނަމަވެސް އަޅުމެންގެ ތެރޭގަ ޓެކްނިކަލީ ވެސް މިކަންކަން ރަނގަޅަށް މި އެނގޭ މީހުން މަދު ދުވަސްވަރެއްގަ މި ހާއްސަކޮށް ޒުވާން ކުޅުންތެރިން މި ދެއްކި ނަމޫނާ އެހެންނޫންތޯ. ހަގީގަތުގަ ދިވެހި ކުޅިވަރު މި ނަމޫނާއިން އަޅުމެންނަށް ފިލާވަޅު ލިބިގަންނަން ޖެހޭނެތޯ ބައްރާ؟ އާދެ، ހަމަ އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ހިތްވަނީ މި ލިބުނު ކާމިޔާބީއަކީ އަޅުގަނޑުމެން މި ވިސްނާ ފިކުރުކޮށްލާ މިކަމަށް ހާސިލްވެވުނީ، މި ގޯލް އަޅުގަނޑުމެންނަށް ރީޗު ވެވުނީ ކިހިނެއްތޯޔާ، މިދިޔަ ދުވަސްތަކު ކުރި މަސައްކަތާ މި ހުރިހާ ކަންތައްތަކަށް ހަމަ ވިސްނާ ފިކުރުކޮށްލުމަކީ، ދެން ހުރި ފަހަރުތަކުގެ ހަމަ ކާމިޔާބާ ހިސާބަށް ވާސިލްވާން ހަމަ މި ފެންނަމުން ދާނެ ކުރިމަގު ހަމަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރަންވީ ގޮތް އެއަށްވުރެ ރަނގަޅު ކުރެވޭނެ ކަންތައްތަކާ. ދެން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދަ މި ތައްޓެއް ދިފާއު ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ. އެހެންވީމަ އިތުރަށް އަޅުގަނޑުމެން މިއަށްވުރެ މާ ބޮޑެތި ޕްރެޕަރޭޝަންތަކާ އެކީގަ ދެން އިން މުބާރާތަކަށް ދާން މި ޖެހެނީ. އެހެންވީމަ ސެކްރިފައިސް، ޝާހިދު ދެންމެ ފާހަގަކުރި ފަދައިން ސެކްރިފައިސްއަށް ބަލާ ކަމުގަ ވަރަށް ބައިވަރު، ވަރަށް ބައިވަރު ބޭފުޅުންގެ ސެކްރިފައިސް، ޕްލޭޔަރުންނާ ޓެކްނިކަލް ސައިޑުގެ މީހުންނާ އެޑްމިނިސްޓްރޭޓިވްކޮށް ބަލާފި ކަމުގަ ވިޔަސް. އެހެންވީމަ ހަމަ މި ފުދޭވަރަކަށް ބުރަ މަސައްކަތެއް، ވަރަށް ގިނަ ބައެއްގެ ހަމަ ބުރަ މަސައްކަތެއް، އެކި ދުވަހުގެ މަތިން ކުރެވިފަ ހުރި މަސައްކަތެއް ފައިދާ އަޅުގަނޑުމެން ދިވެހި ގައުމަށް މި ތަށި ލިބުމަކީ ހަމަ މި ވަރަށް ގިނަ މަސައްކަތް. އަދި އަޅުގަނޑަށް މިހާރު މި ފެންނަ މަންޒަރަށް ބަލާއިރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ޓީމަށް މަރުޙަބާ ކިޔުމަށް ފަހުގަ ބައެއް ކުޅުންތެރިންގެ ބައެއް އާއިލާ މެމްބަރުންނާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މީ ހަމަ ގައިމުވެސް މި އޭގެން ކޮންމެ ކުޅުންތެރިއެއްގެ މި ފަހަތުގަ އާއިލާއިން އެބައިން، އެ އާއިލާގެ ހެޔޮއެދުންތައް ހަމަ ގައިމުވެސް މި ކުޅުންތެރިންނާ އެކު ވާނެ. އަދި މިއާ އެކީގަ މި އެންމެ ބޮޑަށް އެ ކުޅުންތެރިޔަކު ދަށްވެގެން ދާ ދަނޑިވަޅުތަކުގަ މި އެންމެ ބޮޑަށް އެހީތެރިކަން މި ލިބެނީވެސް އާއިލާގެ ފަރާތުން. ހާއްސަކޮށް ކުޅުމާ ދުރުގަ ހުންނަ ޖެހޭ ވަގުތުތަކުގަ އާއިލާ ފަރާތުން ލިބޭ އެއްބާރުލުމާ އެހީތެރިކަން ވަރަށް ބޮޑު. އަޅުމެންނަށް މި ފެންނަނީ ހަމަ އާއިލީ ލޯތްބާ ކުލުނާ މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ކުޅިވަރު، ދެން ކުޅިވަރަކީ އަޅުމެންނަށް ދިރިއުޅުމުގެ ވަރަށް ގިނަ ހާލަތްތައް ތަޖުރިބާ ކުރަންޖެހޭ މި ހަމަ އެކައްޗެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރަން. އެހެން ނުކަރާ މީގަ ކާމިޔާބު ނުވަތަ ކާމިޔާބާ ނާކާމިޔާބީ ދަނޑިވަޅުތަކަށް އަޅުމެންނަށް ދަސްކޮށްދޭ އެތައް ބައިވަރު ފިލާވަޅުތަކެއް ކުޅިވަރުން އަޅުމެންނަށް ދަސްކޮށްދޭ. ހަގީގަތުގަ ރާއްޖޭގެ މި ތަށި ކާމިޔާބު ކުރިއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަންޖެހޭ، ރާއްޖޭން މި ތަށި މި ހޯދީ ވަސީލަތެއް ގޮތުން ބަލާލާއިރުގަ އެތައް ގޮތަކުން ކުރިއަރާފައިވާ ގައުމުތަކާ ދެކޮޅަށް ވާދަކޮށް، ހުނަރު ގޮތުން ބެލިކަމުގަ ވިޔަސް، ޤާބިލް ފަންނީ މީހުންނަށް ބެލިކަމުގަ ވިޔަސް، ރާއްޖޭގެ ތިބި ވަރަކަށް އެ ގައުމުތަކުގަ ހަމަ ރާއްޖޭގެ ނެތްވަރަށް އެ ގައުމުތަކުގަ އެބަ ތިބި. އެހެންވީމަ، އަޅުގަނޑު ހިތަށް އަރަނީ ކާމިޔާބެއް ހޯދުމަށްޓަކާ ޝައުގުވެރިކަމާ އެކީގަ މަސައްކަތް ކުރުމާ، އެ މަސައްކަތުގަ ދެމިހުރުމާ އިނގޭތޯ؟ މި އަސްލު ކިހާ މުހިއްމު ކަމެއްތޯ މި އަޅުގަނޑުމެންނަށް ވަސީލަތެއް ނެތި މިއަދާ ހަމަޔަށް އައިރުވެސް މި ކާމިޔާބު މި ލިބުނީ. ޝައުގުވެރިކަމާ އެ މަސައްކަތުގަ ދެމިހުރުމާ ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ މިފަހަރު ނެގި ސްކޮޑުގަ މިތިބި ޕްލޭޔަރުންނަކީ ހަމަ ފުދޭވަރަކަށް ގިނަ ދުވަހު އަޅުގަނޑު ވެސް ހަމަ ދަންނަ އެކީގަ ކުޅެފަ ތިބި ޕްލޭޔަރުން. ދެން މީގަ މި ޕްލޭޔަރުންނަކީ މި ސައްޓު، އިންމި، ކެޕްޓަން އިންމި، މި ޕްލޭޔަރުންނަކީ ގާތްގަނޑަކަށް ވަރަށް ބައިވަރު ބޮޑެތި ސެކްރިފައިސްތަކެއް ކޮށް، ވަރަށް އަނެއް ކޮމިޓްމަންޓު ހައި ޕްލޭޔަރު. މިކަމަށްޓަކާ ވަރަށް ކޮމިޓްމަންޓު ހައި ޕްލޭޔަރު. ދެން މި ހޯދި ކާމިޔާބުގަ މި އެކުލެވޭ 14 ޕްލޭޔަރުންނަކީ ހަމަ ހުރިހާ ޕްލޭޔަރުންނަކީ ހަމަ ފުދޭވަރަކަށް ކޮމިޓްމަންޓު ހައި، މި ކަން ކުރާ ހިތުން މި ކަމަށްޓަކާ ބައިވަރު އެހެން ސެކްރިފައިސްތައް ކޮށްގެން މި ކަމަށް މޮޅުވާން ކުރެވެން ހުރިހާ ކަމެއް ކޮށްގެން ވަރަށް ގިނަ އަހަރު ތަކެއް މިގޮތަށް ދެމިތިބި ޕްލޭޔަރު. ދެން މީގަ މި ސާއިދު ފާހަގަކުރިހެން ވަރަށް ބޮޑަށް މި ފެމިލީއާ މި ހުރިހާ ކަމެއް ވެސް މި އެކި ފެކްޓަރސް އަންނާނެ މީގެ ތެރޭ. ދެން ކޮމިޓްމަންޓު ހައިވުމާ ދެން މިތާ މި ވޯކް ކުރާ ޓެކްނިކަލް ސްޓާފުންނާ ރާއްޖޭގަ މިހާރު މި ބޭއްވޭ މުބާރާތްތަކާ މި ވަރަށް ފުދޭވަރަކަށް ފެންވަރު ރަނގަޅު މުބާރާތްތަކެއް ބޭއްވިގެން މިދަނީ. ވަރަށް ކޮމްޕިޓިޝަން ހައި މުބާރާތްތަކެއް. މި ހަމަ ރައިވަލްރީ އެއްޗެއް ވަރަށް ބޮޑު. އެހެންވީމަ މި ރަށު ފޯރީގެ ވެސް ކުޅެވޭ މި ތައްޓަށް ކުޅޭ މުބާރާތްތައް ވަރަށް، އެހެންވީމަ މި ފެންވަރު މުބާރާތްތަކުގަ ރަނގަޅުވުމާ މި ޕްލޭޔަރުންގެ ކޮމިޓްމަންޓު މިކަމަށް އޮތް ވަރާ މީ ކަންނޭނގެ އަޅުގަނޑު ގަބޫލުކުރަން އެންމެ ބޮޑު ސަކްސެސްއަކީ މިފަހަރު މި ޓީމަށް ލިބުނު. ދެން ސާއިދު ތި ފާހަގަކުރި ފަދައިން ފެސިލިޓީސް އަދި އޮވެގެން ކާމިޔާބެއް ނުލިބޭނެ. އެކަން ކުރަން ކުރާ މަސައްކަތް މީގަ މި އިންނަނީ. އެ އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް އުނދަގޫވެގެން ދިޔަ ތަން ވެސް ފެނުނު. އިންޑޯ ފީލްޑެއްގަ ކުޅެން ހަމަ ތަފާތު ތަކެއް ފެނިގެން ދިޔަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޓީމް ހަމަ ތަފާތު ބޮޑުކޮށް ކުޅެގެން މި އިނދީ ހަމަ ކޮމިޓްމަންޓާ މަސައްކަތުން މިކަން ކޮށްފަ. ސާއިދު، އަޅުމެންނަށް މި ޓީވީން މި ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ، އާއިލާގެ ފަރާތުން އެ ފެންނަ ފަޚުރުވެރިކަމާ އެ ކުޅުންތެރިންނާ މެދު އެ އުފާވުން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އޭގެ އިތުރުން ހަމަ ފެނިގެން ދިޔަ ރާއްޖެއަށް ފުޓުބޯޅައިގަ ފުރަތަމަ ފަހަރަށް ރަން ތައްޓެއް، ރަން ކާމިޔާބީއެއް މި ހޯދި އަހަރު 2008 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕްގަ އެ ކާމިޔާބީ ހޯދާ ދިނުމުގަ މުހިއްމު ދައުރެއް އަދާކުރި ބައެއް ކުޅުންތެރިންގެ އަތަށް ފުޓްސަލްއިން ރާއްޖޭން ފުރަތަމަ ފަހަރަށް ރަން ތައްޓެއް ނުވަތަ ރަން ކާމިޔާބީ ހޯދައިގެން އެ ލިބުނު ތަށި އެރުމާއެކު އެ ކުޅުންތެރިން މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭގެ އުފެދުނު އެންމެ މޮޅު އެއް ކީޕަރަށް ދަންނަވާ ހިތްވަނީ ކީޕަރ އިމްރާންގެ އަތަށް އެ ތަށި އެރި ވަގުތު މޫނުމައްޗަށް އެ އައި ހިނިތުންވުން އަދި އޭގެ އިތުރު ހަމަ ރާއްޖޭގެ ކެޕްޓަން މި އަކްރަމް އަބްދުލް ޣަނީއަށް ބަލާލިޔަސް އެ އައި އުފާވެރިކަން މޫނުމަތިން އެ ފެނިގެންދިޔަ ހިތްހަމަޖެހުން މީ ވަރަށް ބޮޑު ފެކްޓަރެއް ކަންނޭނގެ. ހަމަ ފުޓްސަލް ފުޓުބޯޅަ ދެ ކުޅިވަރެއްގެ ގޮތުގަ އޮތްނަމަވެސް މި ކާމިޔާބީ ހަމަ ގައިމުވެސް ފުޓުބޯޅައިގެ އާއިލާއިން ވެސް މި ފުޓުބޯޅަ ކުޅޭ ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ ބޮޑު ކާމިޔާބީގެ ގޮތުގަ ފާހަގަކުރާނެ. ކިހިނެއްތޯ ފަރަކް ކޯޗް ދެކެނީ؟ އަދި މީ ހަމަ އެއް ފެމިލީއެއް ގޮތަށް މި އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ދެން ފުޓުބޯޅަޔަކީ ހަމަ ފުޓްސަލް ފެށުމުގެ ކުރިން ރާއްޖޭގަ ހަމަ މި ވަރަށް ފުޓްސަލް ކުޅޭ ޕްލޭޔަރުން ވެސް އެބަތިބި، ފުޓުބޯޅަ ހަމަ ކުޅޭ ޕްލޭޔަރު ވަރަށް ގިނަ ކަންނޭނގެ މި ކޮމިއުނިޓީ. ދެން ގިނަ މީހުން ގަބޫލުކުރާ ގޮތުގަ މި އެއް ކޮމިއުނިޓީ. ދެން މި ދެންމެ ތި ފާހަގަކުރިހެން އަނެއް ރާއްޖޭގެ ތަށި ހޯދާފަ ތިބި ކާމިޔާބު ކޮށްފަ ތިބި ގައުމީ ޓީމާއެކު އިމްރާން މުހައްމަދު އުމޭރުމެން ފަދަ ޕްލޭޔަރުން އަތަށް ތަށި އެރުމުން އެމީހުންނަށް އަސްލު މި އިހުސާސް ކުރެވެނީ މި ކިހާ ބުރަ މަސައްކަތެއް. މީގެ ތައްޓެއް އެޗީވް ކުރަން މި އަނެއްހެން ބުނާނަމަ ކިތައް ދުވަހުގެ މަސައްކަތް ކަން އެމީހުންނަށް އިހުސާސް ކުރެވެނީ މި އެމީހުން ވެސް މި ކަޑައްތުކޮށްފަ ހުރި މަރުހަލާތައް ވީމަ. ދެން މީގަ މި ވަރަށް ގިނަ ހާޑް ވޯކް، ވަރަށް ބައިވަރު ސުވެޓު މި، ވަރަށް ގިނަ ދުވަހުގެ ނިދި ނަގާލާފަ ކުރާ މަސައްކަތް މި. ދެން އެކަމުގެ މިހާ ފުރިހަމަ ކާމިޔާބެއް ލިބުނީމަ އަސްލު މި އެއީ ކަންނޭނގެ މި ކޮންމެ ޕްލޭޔަރު ވެސް ރީޗުވާން ބޭނުންވާ ގޯލްއަކީ ދޯ. އެހެންވީމަ އެޔަށް އެ ލިބޭ ހިތްހަމަޖެހުން އެއީ ތަށި އަތަށް އެރީމަ އެ ވާ އުފާ. ދެން މީގަ އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ވަރަށް ބޮޑެތި ފުޓުބޯޅަ ތެރޭ، އާއިލާ ތެރޭ އުޅެފަ ހުރި ވަރަށް ފުންނާބު އުސް ހަމަ ބޭފުޅުންގެ އެހީތެރިކަން ފުޓްސަލް ވެސް ލިބިގެން ދިޔަތަން ފެނިގެން ދިޔަ މުބާރާތް ފެށުމުގެ ކުރިން ވެސް މިހާ ހިސާބަށް ވެސް. އެހެންވީމަ އެ އަޅުގަނޑު ވެސް ފުދޭވަރަކަށް ހަމަ އުފާވާ ކަމެއް މި އެއް ކުޅިވަރެއްގެ ގޮތުގަ ނުބެލި ކަމުގަ ވިޔަސް ހަމަ އެއް ކޮމިއުނިޓީ މީގެ ތެރޭ މި އޮންނަނީ ފެމިލީ ވައިސްކޮށް. އަދި އަޅުމެންނަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އެބަ ފެނޭ ޓީމަށް މަރުހަބާ ކިޔުމަށްޓަކާ ހާއްސަކޮށް ފުޓުބޯޅަ އާއިލާ ނިސްބަތްވާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކާ އަދި އާންމު ރައްޔިތުންގެ އިތުރުން ޓީމްތަކުގެ، ހާއްސަކޮށް ޓީމްގެ ތިބި ކުޅުންތެރިންގެ އާއިލީ މެމްބަރުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޓީމަށް މަރުހަބާ ކިޔުމަށް ޖަމާވެފަވާ މަންޒަރު މި ފެންނަނީ. މިއާ އެކީގަ ދެން ގައުމީ ފުޓްސަލް ޓީމްގެ މެމްބަރުން މިސްރާބު ޖަހާނީ މާލެ އަންހެން، އެކަމަށް ހާއްސަ ކުރެވިފައިވާ އެމްޓީސީސީ ބަހެއްގަ މި ޓީމް ދަތުރު ކުރާނީ މާލެއަށް. އެހެންކަމުން މިއާއެކީގަ މި ބަސް ދަތުރު ކުރަން ހަމަޖެހިފަ ރޫޓަށް ބަލާލާއިރު، އަމީނީ މަގުން ސީދާ ބަސް އަންނާނީ ޒުވާނުންގެ މަރުކަޒަށް، މާފަންނު ޒުވާނުން މަރުކަޒަށް. އެއަށްފަހުގަ ޒުވާނުން މަރުކަޒުގެ ކައިރީގަ މަޖީދީ މަގަށް ވާ ގޮތަށް މި ބޮޑު ޕިކަޕެއް މިއޮތީ ތައްޔާރު ކުރެވިފަ. މި ޕިކަޕުގަ ތަށި އުފުލުމަށް ގައުމީ ޓީމު ދަތުރު ފަށާނީ މަޖީދީ މަގުން. އަދި މަޖީދީ މަގުން މި ދަތުރު ފަށާނީ އާޓްފިޝަލް ބީޗާ ދިމާލަށް. އެހެންމަ އާޓްފިޝަލް ބީޗާ ދިމާލަށް މި ޕިކަޕް ދާއިރުގަ މަޖީދީ މަގުގެ ދެފަރާތުގަ އާންމު ރައްޔިތުންނަށް މި މަންޒަރު ބަލާލުމުގެ ފުރުސަތު ވަރަށް ކައިރި މި ތަށި ހަމަ ގައިމުވެސް ބަލާލުމުގެ ފުރުސަތު އޮންނާނެ. މީ ވަރަށް ގިނަ ދުވަހަކަށް ފަހުގަ އަޅުމެންނަށް އަނެއްކާވެސް ލިބޭ އުފަލެއް މި އެއްނު. 2018 ވަނަ އަހަރު ސާފް ޗެމްޕިއަންޝިޕްގެ ތަށި ރާއްޖޭން ފުޓްބޯޅަ ޓީމް ހޯދުމާއެކީގަ ރައްޔިތުންގެ އޮތް ފޯރި އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެއަށްފަހުގަ މި ފެންނަނީ މި ވަރުގެ މުބާރާތަކުން ރާއްޖޭގެ ކުޅިވަރުގަ ހަމަ ގައިމުވެސް ފެންނަ އުފާވެރި މަންޒަރުތައް. އެހެންވީމަ މީ އަޅުގަނޑު ހިތުން ހަމަ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކު ހަމަ މި ކަމަށް ހަމަ މި އުފަލުގަ ބައިވެރިވާން ހަމަ ކެތްމަދުވެފަ ތިބޭނެ. އެހެން. ފުޓްސަލް، ފުޓުބޯޅަ އަޅުމެން މި ފާހަގަކުރެވެނީ ގައުމަށް ހަމަ ކޮންމެ ފަދަ ހާލަތެއް ނުވަތަ ކޮންމެ ފަދަ ހައްސާސް ދަނޑިވަޅެއްގަ އޮތްކަމުގަ ވީނަމަވެސް، މުޅި ގައުމު އެކަތިގަނޑަކަށް ހަދާ އެއްބައިވަންތަކަން، އެއްބައިވަންތަ ކުރުވާ ހަރަކާތެއްގެ ގޮތުގަ 2008 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ މި މަލްޓި ޕާޓީ އިލެކްޝަންސްތައް މި ހަލަބޮލިކަމުގެ ތެރޭގަސް މުޅި ގައުމު އެކަތިގަނޑަކަށް ހަދާ އެއްބައިވަންތަ ކުރި ހަރަކާތެއްގެ ގޮތުގަ އަޅުމެންނަށް ފެނިގެންދިޔަ 2008 ވަނަ އަހަރު މި ރާއްޖެ ލަންކާ ގުޅިގެން މި ބޭއްވި މި ސާފް ޗެމްޕިއަންޝިޕް. މި ކޯޗް ފައްރަގެ ވާހަކައިގަ ދެންމެ އުމޭރުގެ ވާހަކަ ފާހަގަކުރެވެނީ. 2008ގެ ސާފް ޗެމްޕިއަންޝިޕްގެ އެ ކާމިޔާބީ ކުޅުންތެރިއެއްގެ ގޮތުގަ ހާސިލް ކުރުމަށްފަހު މިއަދު ފުޓްސަލްގަ މި މެނޭޖަރެއްގެ ހައިސިއްޔަތުން މި ކާމިޔާބީ މި ހާސިލް ކުރީ. ހާސިލް ކުރުމަށްފަހު މި ކާމިޔާބީ ހާއްސަކޮށްފަ މިވަނީ އެކުގަ ކުޅުނު ހަމަ ތިން، އެކުގަ ކުޅުނު ދެ ކުޅުންތެރިޔަކަށް އަދި އޭގެ އިތުރުން ހަމަ ސާންތި ކޯޗަށް. މި ހަމަ ގައިމުވެސް މި ކާމިޔާބީ ނުވަތަ މި ޓްރޮފީއަކީ މި މެނޭޖަރ އުމޭރަށް، މިހާރު ދެން މެނޭޖަރ ދެއްތޯ ކިޔަން ވާނީ. މެނޭޖަރ އުމޭރަށް ހަމަ ވަރަށް ހާއްސަ ކާމިޔާބީއަކަށް ވެގެން އެބަދޭ. ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ މި އުމޭރު މެނޭޖަރަކަށް ޓީމު ހަވާލުވިއިރުވެސް ފުދޭވަރަކަށް ގާތް ރައްޓެއްސެއް ހަމަ އެކީގަ މިހެން ބޭރުތެރޭ ހަމަ އުޅޭ ރައްޓެއްސެއް އެކީ ކުޅުނު ޕްލޭޔަރެއް. ދެން މީގަ މި ވާގޮތަކީ އުމޭރަށް މި ޓާސްކު ހަވާލު ކުރި ހިސާބުން ފަށައިގެން ހަމަ ވަރަށް ބިޒީކޮށް މި ފުރަތަމަ ހަމަ ފުޓްސަލް ކުޅޭ ހަމަ ގިނަ ކުޅުންތެރިންނަށް ފޯނުން ކޮމިއުނިކޭޓްކޮށް ހަމަ ޕްރެކްޓިސްތައް ފަށާ ދުވަހާ މި ކޯޗުން އެސައިން ކުރަން މަސައްކަތް ކުރުމާ މިކަހަލަ ހުރިހާ ކަމެއް ހަމަ އެފްއޭއެމް ތެރެއިން އުމޭރު ވަރަށް ބޮޑަށް އިސްވެ ހުރެ ކުރަމުން ދިޔަތަން ފެނިގެން ދިޔަ. ދެން ހަމަ ޕްރެކްޓިސްއާ އެއްޗެސް ފެށުމަށްފަހު ހުރިހާ ކަމެއް ހިންގުމާ މި މެނޭޖު ކުރުމުގެ ބައި ހަމަ މެނޭޖަރގެ ރޯލުގަ ހުރުމުގެ ސަބަބުން އުމޭރު ކުރިއަށް ގެންދަމުން ދިޔަ. ދެން މިއަދާ ހަމަޔަށްވެސް އުމޭރުގެ އެންމެ ބޮޑު ޓާސްކަށް ވެފަ އޮތީ ފުޓްސަލް ޓީމު އެކުލަވާލުމާ، ކޯޗު ޓެކްނިކަލް ސްޓާފް ހަމަޖެއްސުމާ، މި ޕްރެކްޓިސްތައް ކުރަން ދަނޑުތަކާ އެއްޗެހި ހަމަޖެއްސުމާ، މިކަހަލަ ހުރިހާ ކަމެއް ހަމަ ވަރަށް މި ސްމޫތުކޮށް ކުރިތަން ފެނިގެން ދިޔަ. ދެން މި މުބާރާތް ނިމެންދެން މިއަދާ ހަމަޔަށް ވަރަށް ބުރަކޮށް ހަމައެކަނި މިކަމަށް ފޯކަސް ކޮށްގެން އުމޭރު ހުރިތަން ފެނިގެން ދިޔަ. އޭގެ މާނަޔަކީ ވަރަށް ކޮމިޓްމަންޓް ހައިކޮށް މި ތައްޓަށް އެންމެ ފުރަތަމަ ދުވަސް ހަމަ މި މުބާރާތުގެ ޑޭޓު އިއުލާން ކުރި ހިސާބު، އުމޭރު އެސައިން ކުރި ހިސާބުން ހަމަ އަނެއް އެމީހުންގެ ޓާގެޓަކަށް މި ތަށި. އެއީ ރާއްޖޭގެ މި އެފްއޭއެމްގެ ވޯކް ކުރާ ހަމަ ފުންނާބު އުސް ބޭފުޅުންނާ ފުޓްސަލް ކޮމިއުނިޓީގެ ވޯކް ކުރާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މި ތަށި ރީޗު ވޭނެ ކަމުގެ ބިލީފް އިން. އެހެންވީމަ އެއަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް، ހަމަ އެފްއޭއެމުން ވެސް އަނެއް ކޯޗެއް ގެންނަން މަސައްކަތް ކުރުމާ، ކޭމްޕަކަށް އެއްޗިސް މަސައްކަތް ކޮށް، އަނެއް އެއްޗިސް ހާސިލް ކޮށްފަ، އިރާދަކުރެއްވީތީ ހަމަ ޕްލޭނާ އެއްގޮތަށް ގޮސް މިއޮތީ ތަށި އަޅުގަނޑުމެންނާ ހަމަޔަށް ހަމަ އުމޭރުގެ ވަރަށް ބޮޑު ހިއްސާއަކާ އެކީ ހަމަ މީތި ހާސިލްވެފަ. އަދި މި ގައުމުގަ އަޅުމެންނަށް މި ފެނުނު ތަށި މި ހޯދި ޓީމުގަ ތިބި ކޮންމެ ކުޅުންތެރިޔަކު އަޅުމެންނަށް ފާހަގަކުރުނު އެއް ފެންވަރެއްގަ ކުޅޭ، އެއް ފެންވަރެއްގެ ގިނަ ކުޅުންތެރިންތަކެއް ޓީމުގަ ތިބިކަން. މިއަދުގެ މި ފުރުސަތަށް ބަލާލާއިރުގަ އަޅުމެންނަށް އެއް ފެންވަރެއްގަ އަދި ގައުމީ އަދި ގާތްގަނޑަކަށް ހައެއް ނޫނީ ފަސްވަރަކަށް ޓީމު ނަގާދޭ ވަރުގެ ހަމަ ކުޅުންތެރިން އަޅުމެންގެ މި ކޮމިއުނިޓީ ތެރޭގައި ވެސް ވޭ. ހަގީގަތުގަ ފައްރަ، މީ ރާއްޖޭގެ ފުޓްސަލްގެ ކުރިމަގަށް ބަލާލާއިރުގަ ކިހާ ޕޮޒިޓިވް ނުވަތަ ކިހާ ބޮޑު އެޑްވާންޓޭޖެއްތޯ ފާހަގަވަނީ؟ އަޅުގަނޑު މިހެން މި ފާހަގަކުރީ ވަރަށް މުހިއްމު ދެ ކުޅުންތެރިޔަކު ނުލާ ގޮސް ރާއްޖޭގެ ގައުމީ ފުޓްސަލް ޓީމު މި ތަށި މި ހޯދީ. އެއީ އަޅުމެންގެ ތެރޭގަ ހަމަ މަޝްހޫރު ދެ ކުޅުންތެރިން، އޭގެ ތެރޭގަ އަލީ ހާފިޒް އަދި އަޔާޒް ފަދަ ކުޅުންތެރިން ހަމަ ފާހަގަކޮށްލެވޭ. ދެ ކުޅުންތެރިން އަނިޔާގެ ސަބަބުން ޓީމާއެކީ ދަތުރު ނުކުރީ، މުބާރާތުގެ ބައިވެރި ނުވަނީ. އެހެން ނަމަވެސް ދެން ތިބި ކުޅުންތެރިން ވެސް ވަކި ދޫ ނުކުރާކަން، ވަކި ހަމަ އެ ދެ ކުޅުންތެރިންނަށްޓަކާ މި ތަށި ދިވެހި ގައުމަށް ހޯދާދިންކަން އަޅުމެންނަށް ސާބިތުވެގެން ދިޔަ. އަޅުމެންގެ ތެރޭގަ ހުނަރު އޮތް ވަރު މި ފެންނަނީ، އެހެންނޫންތޯ؟ އާދެ، ހަމަ ފުދޭވަރަކަށް ހުނަރު ފުޓްސަލް ޕްލޭޔަރުން އެބަތިބި، ހުނަރުވެރި، ވަރަށް ހުނަރުވެރި ޕްލޭޔަރުން އެބަތިބި. އަދި ގައުމީ ޓީމާއެކީ ދަތުރު ނުކުރި ކަމުގަ ވީނަމަވެސް، އެކި އެކި ސަބަބުތަކާ ހެދި މި ޕްރެކްޓިސްއަށް ނުނިކުމެވުމާ މިކަހަލަ ކަންތައްތައް. މި ރާއްޖޭގަ ހަމަ ސާދަ ތި ފާހަގަކުރި ފަދައިން ހަމަ މިވަރުގެ ސްކޮޑެއް، މިއާ ގާތްކުރާވަރުގެ ސްކޮޑެއް އަދިވެސް ހަމަ ނެގޭ ވަރުގެ މޮޅެތި ޕްލޭޔަރުން ސްކިލް ވައިސްކޮށް ބެލިޔަސް ހަމަ މި މެޗުއަޑް ޕްލޭޔަރުން ހަމަ ދަނޑުމަތީގަ މޮޅު މެޗުއަޑް ޕްލޭޔަރުން އެބަތިބި ހަމަ. ދެން މީގަ ތިބުނި ފަދައިން ރާއްޖޭގެ ގޯޓު ޑިބޭޓަށް ދާ ދެ ޕްލޭޔަރުން މި އަޔާޔާ މި އަލީ ހާފިޒް ސްކިލް ވައިސްކޮށް ބަލާފި ހަމަ ރާއްޖޭގެ އެންމެ މޮޅު ދެ ޕްލޭޔަރު. ދެން މި އެ ދެ ކުޅުންތެރިން ނެތުމަކީ މި ހީނަރު ކަމަކަށް ވެދާނޭ ބުނިޔަސް އޭކީ ގޯހަކަށް ނުވާނެ. ނަމަވެސް އަޅުގަނޑުމެން މި ޓީމް ގޭމަކަށް މި ނުކުތީ ޓީމް ގޭމަކަށް ވެފަ މި ހާސިލް ކުރަން ބޭނުންވާ ތަށި ހާސިލް ކުރެވުނީ ވުމަކީ ދެން ތިބި ޕްލޭޔަރުންގެ މި ރާއްޖޭގަ މި ޕަރފޯމް ކުރާ ގިނަ ޕްލޭޔަރުންގެ މި ގާބިލިއްޔަތު ހުރި ވަރު އަޅުގަނޑުމެންނަށް މި އިނގެނީ. ދެން މީގަ ޓީމް ގޭމަށްވީމަ މިފަހަރު ހަމަ ޓީމް ގޭމެއް ގޮތަށް ހަމަ ހުރިހާ ޕްލޭޔަރުން ވެސް ވަކި ޕްލޭޔަރެއް ނޫން، އެންމެން ވެސް ޕަރފޯމް ކޮށްގެން މި ދިޔަ ތައްޓާ ހިސާބަށް ރީޗުވެފަ. އެހެންވީމަ ދެން ފަހަރަކު ސެލެކްޝަނަކީ ހަމަ ފަސޭހަ ކަމަކަށް ހުންނަ ކޯޗަކަށް ނުވާނެކަން މި ސާބިތުކޮށްދިނީ. އަދި ޓީމަށް ހާއްސަ ކުރެވިފަ، ޓީމު ދަތުރުކުރުމަށް ހަމަޖެހިފަ ހާއްސަ ބަހަށް މިހާރު ޓީމުގެ ބައެއް މެމްބަރުން އަރާ މިތިބީ. އެހެން ތައްޓާ އެކީގަ ބަސް ތެރޭގަ އުފާ ފާޅުކުރުން ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. ދެން މި ބަހުގަ ޓީމް މާލެ ދަތުރު ކުރާނީ ސީދާ ސޯޝަލް ސެންޓަރާ ދިމާލަށް. އެހެންވީމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މާފަންނު ސޯޝަލް ސެންޓަރާ ދިމާލުގައި ތިބޭނެ ކަމަށް އަޅުގަނޑު މި އަނެއް އުއްމީދު މި ކުރަނީ. އެ ސަރަހައްދުން ވެސް ހަމަ ފުދޭވަރަކަށް މި ތައްޓާ އެކީގަ މި ފޮޓޯ ނެގުމަށް ފުރުސަތު ވެސް އޮންނާނެ. ދެން ހަމަ އެންމެ މުހިއްމު ހަނދާނަކަށް އޮންނާނީ އެ މިރޭ އެ ނެގޭ މަންޒަރުކަން، ހަނދާނަށް ރައްކާކުރެވޭ މަންޒަރުކަން. އެހެންވީމަ ގިނަ ބަޔަކު އަޅުގަނޑަށް ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުން ވެސް ފެނިގެން ދިޔަ ހަމަ ތައްޓާ އެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ފޮޓޯ ނަގަން ބޭނުންވެ ހަމަ ފޮޓޯ ނެގި މަންޒަރު ފެނުނު. މީ ވަކި ކުޅުންތެރިޔަކަށް، ވަކި ކޯޗަކަށް، ވަކި އޮފިޝަލަކަށް ނުވަތަ ވަކި އެސޯސިއޭޝަނަކަށް ނިސްބަތްވާ ކާމިޔާބީއެއް ނޫންކަން އަޅުމެންނަށް ވީއައިޕީ، މި އެއާޕޯޓްގެ ވީއައިޕީން ދެންމެ އެ ފެނުނު މަންޒަރުތަކުން ވެސް ހާމަވެގެން ހިނގައްޖެ. މީ މުޅި ގައުމަށް، މުޅި ދިވެހި ރައްޔިތުންނަށް ލިބުނު ކާމިޔާބީއެއްގެ ގޮތުގަ ރައްޔިތުން ވެސް ހަމަ ސޯޝަލް މީޑިއާ ބަލާލި ކަމުގަ ވީނަމަވެސް ފަރަކް ކޯޗް ހަމަ އެބަ ފާހަގަކުރެވޭ. މުބާރާތުގެ ތެރެއިން ވެސް އަދި ދެންމެ އުފާ ފާޅުކުރުމުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ ހަމަ ކޮންމެ މެޗެއްގަސް ކޮންމެސް އެއް ކުޅުންތެރިޔަކު ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ މި ރާއްޖޭގެ ކެޕްޓަން އިމްރާން އިންމިގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ފެނުނު މަންޒަރެއް. ގައުމީ ދިދަ އަބަދުވެސް ގެންގުޅުންތައް އުފާ ފާޅުކުރުމުގެ ތެރޭގަ މި ކުޑަ ކަމެއްގެ ގޮތުގަ ބަލާ ބެލުމުގަ ހީވި ކަމުގަ ވީނަމަވެސް ގައުމަށް ނުވަތަ ގައުމު އެ ރަމްޒުކޮށްދޭ ނިޝާނެއް ގޮތުގަ އެ ދިދަ އެދޭންޖެހޭ ރެސްޕެކްޓް، އެދޭންޖެހޭ ގަދަރު ދިނުމަކީ ހަގީގަތުގަ މިފަދަ މުބާރާތަކަށް ގައުމަކުން ނިކުންނައިރު ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ހަމަ އެންމެ މުހިއްމު ކަންތަކެއް އަޅުގަނޑު ދަންނަވާނެ. އެއީ ގައުމެއް މި ތަމްސީލް ކުރަނީ. އަޅުގަނޑުމެންގެ އަމިއްލަ ގައުމު، އަޅުގަނޑުމެން އުފަންވެފައި އަމިއްލަ ގައުމު، އަޅުގަނޑުމެން ގައުމެއްދެކެ ފަހުރުވެރިވާ ގައުމު. އޭގެ މާނަޔަކީ ހަމަ ކޮންމެ އަދި ދެންމެ ތި ފާހަގަކުރި ފަދައިން ފުޓްސަލް ކޮންމެ ކުޅިވަރެއް ވިޔަސް ކޮންމެ މި ކަމެއް ކުރި ކަމުގަސް ގައުމު ތަމްސީލް ކުރާ ކަމުގަ ވަނީ ނަމަ ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް ވާނީ މި ވަތަނީ ރޫހު އެބައެއްގެ މި ހުރެގެން އެކަމާ ކުރިމަތިލުން. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ރާއްޖޭގެ ފުޓްސަލް ފުޓްބޯޅަ ކޮމިއުނިޓީ މެޗުތަކަށް ދާއިރު މިސާލަކަށް އަޅުގަނޑަށް ފެނިފަ ހުރި މަންޒަރުތަކުން ބަލާފިޔާމަ ހަމަ ވަރަށް ބޮޑަށް ވަތަނީ އެއްޗެއް ގޮތުގަ ބަލާގެން ގައުމަށް ރީތި ކާމިޔާބެއް ހޯދަދޭން ގައުމުގެ ރައްޔިތުންނަށް ފުރިހަމަ މި ކާމިޔާބެއް ހޯދަދޭން، ޔާނީ ގައުމުގެ ރައްޔިތުން އެކަމަށްޓަކާ ފަހުރުވެރިވާވަރުގެ ކާމިޔާބެއް ހޯދަދާ މަސައްކަތް ކުރަމުން ދާތަން މި ފެންނަނީ. އޭގެ މާނަޔަކީ ހަމަ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް މި ޓީމާ ދޭތެރޭ ފަހުރުވެރިވުމުގެ ހަމަ މި ފުރިހަމަކަން މި ލިބިގެން ދާނެ އަޅުގަނޑުމެން މި ފަހަރުވެސް މި ހޯދި ކާމިޔާބީ. އަދި އަޅުމެންނަށް ރާއްޖޭގެ ކުޅިވަރުގެ މަލަމަތި އިނގޭތޯ ވަރަށް ބޮޑަށް ބަދަލަކާ ދިމާލަށް ދާކަމުގެ އިހުސާސް އަޅުމެންނަށް މިހާރު އެބަ ކުރެވޭ. މި އިހުސާސް އަޅުގަނޑު ހީވަނީ އަޅުމެންނަށް ވުރެ ބޮޑަށް މި މުބާރާތްތަކަށް ވާދަކޮށް، މި ކުޅިވަރުގަ އަދި ފިޒިކަލީ މާ ބޮޑަށް މި ކުޅިވަރު ތެރޭގަ އުޅޭ ކުޅުންތެރިންނަށް، ކޯޗުންނަށް މާ ބޮޑަށް އަދި އިހުސާސް ވާނެ އިނގޭތޯ. ފަރާ މި ފާހަގަކުރަނީ ރާއްޖެއިން މިހާރު ބައިނަލްއަގްވާމީ މުބާރާތްތަކަށް މި ވާދަކުރަމުން މިދަނީ ސީދާ ގޯލްޑް މެޑަލް އިނގޭތޯ. ސީދާ ގޯލްޑް މެޑަލް ނޫނީ ޕޯޑިއަމް ފިނިޝިން ނަކާ ހަމަޔަށް ދިއުމަށް. މީގެ ކުރިން، މީގެ 20އަކަށް އަހަރު ކުރިއަށް ބަލާލާއިރުގަ އަޅުމެން މުބާރާތްތަކުގަ ވާދަކުރަނީ ބައެއް ފަހަރު ތަޖުރިބާ ހޯދުމަށް އިނގޭތޯ. އަނެއްބައި ފަހަރު އަޅުމެން މި ވާދަކުރަނީ ބައިކޮޅަށް ވަންނަ ލަނޑު މަދުކުރުމަށް ނުވަތަ އޭގެން އަޅުމެންނަށް ކޮންމެސް އެތިބެ ޒުވާން ކުޅުންތެރިންނަށް މެޗް އެކްސްޕީރިއެންސް ހޯދާދިނުމުގެ މަގްސަދު އިނގޭތޯ. މިކަހަލަ ސިފައެއްގަ އަޅުމެން އެހެންނަމަވެސް ބައިނަލްއަގްވާމީ މައިދާނުގަ މިހާރު އަޅުމެން މި ވާދަކުރާ މަގްސަދާ އަޅުމެން މި ކާމިޔާބު ހޯދުމަށް މި ކުރާ މަސައްކަތާ ހޭދަޔާ ވަރަށް ބޮޑުތަނުން ބަދަލުވެފަ މިއޮތީ އިނގޭތޯ. މީތޯ ހަގީގަތުގަ އަޅުމެންނަށް ކާމިޔާބު ހާސިލް ކުރުމަށް މިހާރު މަގު ކޮށާދެވޭ މަގަކީ؟ އާދެ، ހަމަ ފުދޭވަރަކަށް މި ޕްރެޕަރޭޝަން ވައިސްކޮށް ބަލާފިއްޔާ މި މިހާރު ރާއްޖެ ޓީމުތައް މިދަނީ ފުޓްސަލް ޓީމެއްވެސް ފުޓްބޯޅަ ޓީމެއްވެސް ވަރަށް ބޮޑަށް މި ކަމަށް މި ޕްރެޕެއާ ވެގެން. އޭގެ މާނަޔަކީ މި ކުރަންޖެހޭ ވަރަށް ބޮޑެތި ހަރަދުތައް ކުރުމާ ނަތީޖާ ހިސާބަށް ރީޗުވާން ކުރަންޖެހޭ އެންމެހާ ކަންތައްތައް ހަމަ ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އެކަންނޭނގެ އެންމެ ބޮޑު މި ނަތީޖާތައް ލިބުމުގެ އެންމެ ބޮޑު އަނެއް ސަބަބަކީ. ދެން ކުރީގަ ވެއްޖާ ތިބުނިހެން ހަމަ ބައިވެރިވެލަނީ މި މުބާރާތް ނިމުނީމަ ހަމަ އެކްސްޕީރިއެންސެއް ހިފައިގެން ގެޔަށް މި އަންނަނީ. ދެން މީގެ އެކަމަކު މިހާރަކު މި ދިވެހި ރައްޔިތުންނަށް ވެސް އެ ކުޅިވަރުގެ ސަޕޯޓަރުންނަށް ވެސް އެ މި ކާމިޔާބަށް އެކްސްޕެކްޓޭޝަން ވަރަށް ހައިކޮށް މި އިންނަނީ ޓީމު ފުރައިގެން ދާއިރުވެސް ރާއްޖެ ދޫކޮށް. އެހެންވީމަ އެ މިހާރު ކޮންމެ ރައްޔިތެއް ވެސް ބޭނުންވާނީ ހަމަ ފުޓްސަލް ފުޓްބޯޅަ ވެއްޖާ ހަމަ މި ސަރަހައްދު ކުޅޭ މުބާރާތްތަކު ހަމަ ތަށި ހޯދުން. ދެން ތިބުނިހެން ޕޯޑިއަމް ފިނިޝަކަށް ނަމަވެސް މި ސަރަހައްދު ކުޅެވިއްޖެ ކަމުގަ ވެއްޖާ ފުޓުބޯޅަ ހަމަ ތައްޓަށް ރާއްޖެ ޓީމު ހަމަ ހުރިހާ ރައްޔިތުން ވެސް އެކްސްޕެކްޓް ކުރަނީ ހަމަ ސީދާ ތައްޓަށް. ދެން މި ކުރާ ހޭދަޔާ މިކަން މި ވާސިލް ކުރުމަށް މި ކުރަންޖެހޭ މަސައްކަތްތަކަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިފަދަ ބޮޑެތި ކާމިޔާބުތައް ހޯދޭނީ ވަރަށް ބުރަ މަސައްކަތުން. އޭގެ ކުރަންޖެހޭ ހޭދަޔާ ވަގުތާ މި ހުރިހާ ކަމެއް މީގެ އެކުލެވޭ ބައިވަރު ކަންތައް ކުރިން ވެސް މެންޝަން ކުރި ފަދައިން މި އެޑްމިނިސްޓްރޭޝަންއާ ޓެކްނިކަލް ސްޓާފުންނާ ޕްލޭޔަރުންގެ ޑިސިޕްލިނާ ދެން މި ހުރިހާ ކަމެއް މިހާރު ވަރަށް ބޮޑަށް ތަފާތުވެފަ މި ވަނީ. އަސްލު ނޮލެޖް ވައިސްކޮށް ތަންކޮޅެއް އިހަށްވުރެ ފުންނާބު އުސް ބޭފުޅުން މިކަމުގެ ތެރޭގަ މަސައްކަތް ކުރަމުން ދާތީވެ. ސޯ، މި ލޯހުޅުވިފަ މިތިބި މި ބުނި، މި ކުރިން މެންޝަން ކުރި ހުރިހާ މި ދާއިރާތަކުން މިސާލަކަށް އެޑްމިނިސްޓްރޭޝަން ޕްލޭޔަރުން ވެސް މިތިބީ ވަރަށް ބޮޑަށް ލޯހުޅުވިފަ މީގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް 20އަކަށް އަހަރު ކުރިއަށްވުރެ. އެމީހުންގެ މި ނިއުޓްރިޝަންއާ، ޑައިޓާ، ނިދުމާ، މި ހުރިހާ ކަމެއް މި ޑިސިޕްލިން އަނެއްހެން ބުނެފި ކަމުގަ ވެއްޖާ ވަރަށް ބޮޑަށް ތަފާތުވެފަ މި އިންނަނީ. އެހެންވެ މި ހުރިހާ ކަމެއް ސެކްރިފައިސް މި ކުރަނީ މިކަމަށްޓަކައި. މިހާރު އަޅުގަނޑުމެންނަށް މި މަންޒަރުތައް މި ފެންނަ ގޮތުން ކަމަށްވާނަމަ މިހާރު ގައުމީ ފުޓްސަލް ޓީމު މި ދަތުރުކުރަމުން ދަނީ މާލެ އެހެންނު. މާލެ އައުމަށް ހަމަ ބްރިޖު މަތިން އަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި އަންނަ ގޮތަށް ހަމަ މާފަންނާ ދިމާލަށް ސޯޝަލް ސެންޓަރަށް ގައުމީ ފުޓްސަލް ޓީމުން ދާނެ. އަދި އެއަށް ފަހުގަ ބޮޑުތަކުރުފާނު މަގުން ސޯޝަލް ސެންޓަރަށް ދިއުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ހަމަ މަޖީދީ މަގުން ޕިކަޕެއްގަ އާއްމު ރައްޔިތުންނަށް ފެންނަހެން ޓީމު ޓްރޮފީއާ އެއްކޮށް މި އާޓިފިޝަލް ބީޗަށް ދާ މަންޒަރު. ކޯޗް ދެންމެ ކޯޗްވެސް ހަމަ ފާހަގަކުރެއްވި އެއްކަންތައް މި މީގެ ކުރިން މީގެ ދުވަސްތަކެއް ކުރިއަށް ބަލާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި ފާހަގަކުރެވޭ ފުޓްސަލްގަ ވެސް ހާއްސަ ގޮތެއްގަ ހަމަ އެހެން ބައެއް ފަހަރަށް މަލާމާތުގެ ބަސްތައް ވެސް އެބަ އަމާޒުވޭ. ރާއްޖޭގެ ފުޓްސަލް ޓީމު މި ދާނީ މި ތަމްރީނު ވުމަށޭ ނުވަތަ ތަޖުރިބާއެއް ހޯދާލަންށޭ ނުވަތަ ޕާޓިސިޕޭޝަން މި ސެޓްފިކެޓެއް ހޯދުމަށޭ ދާނީ. މި ފުރައްސާރަޔާ މަލާމާތްތަކުގަ ދުވަސްތަކެއް ހޭދަކުރި ބައެއް ކުޅުންތެރިން މިއަދު އަޅުގަނޑުމެންގެ ސްކޮޑުގަ މި ރަން ކާމިޔާބީއާއެކުވެސް އެބަ ހިމެނޭ. ފާއިތުވި މި 22 އަހަރަށް ބަލާއިރު ބައިނަލްއަގްވާމީ ފުޓްސަލްގަ ގާތްގަނޑަކަށް 30އަކަށް މެޗު ރާއްޖޭން ކުޅެފަ އެބަވޭ. އެ 30އަކަށް މެޗު ކުޅެފަ ވާއިރު 30 މެޗުން މި ބަލިވެފަ ރާއްޖެ މިވަނީ. އެއަށްފަހު ސާފް ޗެމްޕިއަންޝިޕް މިއައީ. ފާހަގަކޮށްލަން ބޭނުން މި މޮޅުވި ހަމައެކަނި މެޗަކީ ޕެނަލްޓީ ޖަހާ މޮޅުވި މެޗަކަށް ވާއިރުގަ މޮންގޯލިއާ އަތުން އެ ހޯދި މޮޅުގަ މި ޕެނަލްޓީ ޝޫޓްއައުޓްގަ ލަނޑު ޖެހި ތިން ކުޅުންތެރިޔަކު މިއަދު އަޅުގަނޑުމެންގެ ސްކޮޑުގަ މި ކާމިޔާބީގެ ފަހަތުގަ އެބަހުރި. ވަރަށް މުހިއްމު ތަޖުރިބާތަކެއް. އެ އެކްސްޕީރިއެންސަކީ ހަމަ ގައިމުވެސް މި ކާމިޔާބީގަ ވަރަށް ބޮޑު ހިއްސާއަކަށްވާނެ. އޮންލީގެ އިތުރުން ހަމަ މި ކެޕްޓަން އިމްރާން އަދި ހަމަ މި މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، އަދި އިތުރު ކުޅުންތެރިޔަކު ހަމަ އެބަ ހުރި ޓީމުގަ މި ތަޖުރިބާ ހިއްސާ ކުރާ. މި ކުޅުންތެރިންގެ ތަޖުރިބާ ސައްޓުއަކީ ވެސް ހަމަ ތަޖުރިބާގެ ގޮތުން ބަލާއިރު ޓީމުގެ ހަމަ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔަކަށް. މި ތިން ކުޅުންތެރިންގެ ތަޖުރިބާ އެ ތަހައްމަލް ކުރި ފުރައްސާރަޔާ މަލާމާތާ ޕާޓިސިޕޭޝަން ސެޓްފިކެޓެއް ހޯދާލަންށޭ މިދަނީ. އެކަމުން މި ކާމިޔާބީއާ ހަމަޔަށް ދިޔުމުގަ މި ރާސްތާ ކަނޑަތު ކުރި އިރުގަ ކިހިނެއްތޯ ދެކެނީ މި ކުޅުންތެރިންގެ މި ހިތްހަމަޖެހުމާ ދޭތެރޭ؟ އާދެ، މި ރާއްޖެ އަސްލު މި ސަރަހައްދުގަ ޕަރފޯމް ކޮށްލަން ލިބުނު ފުރަތަމަ މުބާރާތް މި. ދެން ރާއްޖެ މި ކުރިން މި ކުޅެނީ އާޝިޔާނު ތެރޭ، އަނެއް ދުނިޔޭގެ އެންމެ ވަރުގަދަ ޓީމުތައް މިސާލަކަށް އަނެއް މި އީރާނު ފަދަ ގައުމުތަކާ މި ކުޅެނީ. ދެން ކުޅޭއިރު މި ތައިލޭންޑު ފަދަ ގައުމުތަކާ ކުޅޭއިރު އަސްލު ރާއްޖޭގަ މި ފެސިލިޓީސް ހުރި ވަރާ ބަލާއިރު އެމީހުންނަކީ މި ކަމުގެ ތެރޭ ގިނަ ދުވަސްވެ މާ މި ފުންނާބު އުސްކޮށް މަސައްކަތްތަކެއް ކޮށްފަ ހުރި މާ ކޮލިޓީ ވައިސްކޮށް ބަލާ ކަމުގަ ވިއްޔާ އެހެން ލެވަލްއަކަށް މި ފުޓްސަލްއަށް ރެޑީ، މި ޕްރިޕެއާ ވެފަ ހުރި ޓީމުތައް މި ވަރަށް ގިނަ މުބާރާތްތައް ލިބިފަ ހުރި. ދެން ރާއްޖޭގަ މި ބުނާހެން މި އިންޑޯ ފެސިލިޓީއެއް ނެތި މިތާ ވެލިދަނޑުގަ ކުޅެފަ ނޫނީ ޓާފް ދަނޑުގަ ކުޅެފަ ގޮއްސަ އެފަދަ ޓީމުތަކާ ކުޅޭއިރު މި ރައްދުވާ އަނެއް މަލާމާތްތަކަކީ އަސްލު އަޅުގަނޑުމެން ފުޓްސަލް މީގެ 10 އަހަރު ކުރިން މިހާ ހިސާބަށް އައިރު ގިނަ ފަރާތްތަކަށް އޭގަ ކުރިއަރާފަ ހުރި ވަރު އަސްލު މި ނޭނގިފަ މި އިންނަނީ. މިފަހަރު މި ތަށި ހޯދުމުގަ މި އަޅުގަނޑު އަޑުއަހައިފިން ފުޓްސަލްގެ އެންމެ މޮޅެތި ޕްލޭޔަރުންގެ ފަރާތުން ގައުމީ ޓީމާއެކީ ބޭރަށް ގޮއްސަ އިންޑޯ ކޯޓަކަށް އެރީމަ އަޅުގަނޑަށް މި އެ ޕްލޭޔަރަށް އެބަ ފީލްވޭ ތިމަންނަކީ ވަރަށް ދަށް ޕްލޭޔަރެކޭ. އަސްލު މި އެހާސް ބޮޑު ތަފާތެކޭ މި އިންނަނީ މި ކަމުގެ ތެރޭ. އެހެންވީމަ މިފަހަރު މި އެންމެ ބޮޑު މި ކުރިއެރުމެއް މި ލިބިގެން ދިޔަ ޓްރޭނިން ކޭމްޕެއް އިންޑޯ ފެސިލިޓީގަ ލިބުނީމަ. ދެން މި ވީހާ ދުވަސްތައް މި ބޭރު ގައުމުތަކާއެކީ ކުޅެފަ މި ސަރަހައްދު ކުޅުނުއިރު އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ވަރަށް ބޮޑު ތަފާތެއް ރާއްޖެ ޓީމުގެ އެބަ ހުރިކަން. އެއީ އަޅުގަނޑުމެން ބޭނުން ވަގުތަކު އެބަ ސްކޯ ޗޭންޖު ކޮށްލާ މެޗުތަކުގަ. ދެން މެޗު ބަލަން އިންނައިރުސް ވަރަށް ކޮމްފަޓަބަލް ސަޕޯޓަރެއް ގޮތަށް ވެސް ހަމަ އިނގޭ ކޮޅަށް ޖެހިޔަސް އަޅުގަނޑުމެން އަދި ތިނެތި ހަތަރެތި ޖަހާލާނެކަން އެކޮޅަށް. އެހެންވީމަ ވަރަށް ބޮޑު ތަފާތެއް ފެނިގެން މިދިޔައީ. މި އަސްލު މި މުބާރާތުގަ ބައިވެރިވި ގައުމުތަކުން އެކްސްޕެކްޓްވެސް ނުކުރޭ ރާއްޖެ މިހާ ތަފާތު ބޮޑުވާނެ ކަމަށް. އޭގެ ހެއްކެއް ކަންނޭނގެ އިންޑިއާއިން ތިމަންނަމެން މި ތަށި ނަގަންށޭ މިދަނީ ބުނުމަކީ. އެކަމަ އަޅުގަނޑުމެން މުޅި މި ކޮމިއުނިޓީ، ފުޓްސަލް ކޮމިއުނިޓީ ވެސް ގަބޫލުކުރި މި ތަށި އަޅުގަނޑުމެންނަށް ނެގިދާނެ. އެއީ ދެން އިންމިމެން ސައްޓުމެން ފަދަ ޕްލޭޔަރުން ވަރަށް ބައިވަރު ސެކްރިފައިސްތަކެއް ހަމަ އަޅުގަނޑު ދެންވެސް ތި ފާހަގަކުރި ފަދައިން ވަރަށް މީހުންގެ މި ބަދުބަސް އަޑުއިވި މި އެހެން ނަމަވެސް އެކަންތައްތައް ހަމަ ފަހަތަށް ޖައްސާލުމަށް ފަހު މި އާ ހިތްވަރަކާއެކީ ކޮންމެ ފަހަރަކުވެސް މި ނުކުންނަނީ. ދެން އިންމިމެން މިހާ ހިސާބަށް އައިރު 12 މި ފުދޭވަރަކަށް ދުވަހު ފުޓްސަލް ކުޅެފަ އިންމި މި ފުޓުބޯޅަވެސް ހަމަ މި ސެކްރިފައިސް ކޮށްފަ ފުޓްސަލްއަށް މި ކޮމިޓުވެ އެމީހުން ހުރި އަދު. ދެން ސައްޓުއަކީ ފުޓުބޯޅަ ހަމަ މޮޅަށް ކުޅުނު ޕްލޭޔަރެއް. ދެން މި ޕްލޭޔަރުންނަކީ އަނެއްހެން ބުނެފިޔާ މި ސަރަހައްދުގެ އެންމެ އެކްސްޕީރިއެންސް އަޅުގަނޑު ޓީމެއް ނަގަނީ ކަމުގަ ވެއްޖާ މުޅި މި ސަރަހައްދުން ނެގިޔަސް މި ދެ ޕްލޭޔަރުންނަކީ ހަމަ ކީ ދެ ޕްލޭޔަރުންނަށް ވާނެ އަޅުގަނޑު ދަންނަވަން. އެހެން ފުޓްސަލް ދަނޑެއްގަ މި ދެ ޕްލޭޔަރުންނަކީ ހަމަ އަނެއްހެން ބުނާނަމަ މި މުޅި ދަނޑުމަތީގަ އަޅުގަނޑުމެން މި ބުނާ ދަނޑުމަތި ލީޑު ކުރާނެ ވަރުގެ ޕްލޭޔަރުން. އެހެންވީމަ ރާއްޖެ ސްކޮޑަކީ މިފަހަރު ހަމަ އެންމެ ވަރުގަދަ ސްކޮޑު. ރާއްޖެ ވަރަށް ފުރިހަމަ ކާމިޔާބެއް ލިބިގެން މިދިޔަ މި ކުޅުންތެރިންގެ ހަމަ އެކްސްޕީރިއެންސާ އެކީ. އާދެ، އަޅުގަނޑުމެންނަށް މުބާރާތްތައް ބޭއްވުމުގަ ހާއްސަކޮށް އަޅުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ މި މުބާރާތްތައް ބޭއްވުމަށްޓަކާ އެހީތެރިވެ ދިން ފަރާތްތައް އިނގޭތޯ. މިއަދާ ހަމަޔަށް ފުޓްސަލް އޭގެ ޒާތުގަ މި ގައުމުގަ ކުޅެވިގެންދާ ދިއުމަކީ ވަރަށް ގިނަ ބައެއްގެ މިންނެތް މަސައްކަތް. މީގެ ތެރޭގަ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތްތަކާ އަދި މިއާ އެކީގަ މުބާރާތް ބޭއްވުމަށްޓަކާ އަޅުމެންގެ އެކި އެކި ދިމަދިމާތަކުން ވެދޭ އެހީތެރިކަން ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ. އަޅުމެން ޚާއްޞަކޮށް މި ވިޔަފާރި މޮޑެލްއަށް ކުޅިވަރު ބަދަލުވެގެން އަންނަ އިރުގަ އިނގޭތޯ އަޅުމެންނަށް ހަމަ ފާހަގަކުރޭ ބޮޑެތި މުބާރާތްތައް ބޮޑެތި ހަމަ ވިޔަފާރިވެރިން ސްޕޮންސާ ކޮށްގެން ބޮޑެތި އިނާމްތަކާ އެކީގަ މިއަދު މި ގައުމުގަ މުބާރާތްތައް ބޭއްވިގެން އެބަދޭ. މިރޭގެ މި ކުރިއަށްދާ ހާއްސަ ރަސްމިއްޔާތަށް ބެލިކަމުގަ ވެސް އަދި މިރޭގެ މި އުފާ ފާޅުކުރުމުގެ ހާއްސަ ހަރަކާތަށް ބެލިކަމުގަ ވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކީގަ މި ހަރަކާތް ކުރިއަށް ދާކަން ފާހަގަކޮށްލަން. އެގޮތުން އަޅު ހަމަ އެންމެ ފުރަތަމަ ފާހަގަކޮށްލާނަން މި އިވެންޓަކީ އަދި ކުޅިވަރާ ބެހޭ ވުޒާރާއިން އިސްނަގައިގެން އެފްއޭއެމްއާ ގުޅިގެން ކުރިއަށް ގެންދާ ވަރަށް ހާއްސަ ހަރަކާތެއް. ގައުމީ ޓީމަށް މަރުހަބާ ކިޔުމަށްޓަކާ މި އުފަލުގަ ބައިވެރިވުމަށްޓަކާ ކުޅިވަރު ވުޒާރާޔާ އެފްއޭއެމް މޯލްޑިވްސްއާ ގުޅިގެން ކުރިއަށް ގެންދާ ހާއްސަ އިވެންޓެއް. މި އިވެންޓަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބި ދިން ފަރާތްތަކުގެ ތެރޭގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް، ދިވެހިރާއްޖޭގެ ދިފާއީ ބާރު އަދި މިއާ އެކީގަ ފާހަގަކޮށްލަން ދިފާއީ ވުޒާރާގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ފޯރުކޮށްދޭ. އަދި މީގެ އިތުރުން މި އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ އެމްޓީސީސީގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް މި އިވެންޓަށް އެބަ ލިބިގެންދޭ. އަދި އެމްއޭސީއެލްގެ ބޮޑު އެހީތެރިކަމެއް އެބަ ލިބިގެންދޭ. އަދި މިއާއެކީގަ އެމްޑަބްލިއުއެސްސީގެ އެހީތެރިކަން އެބަ ލިބިގެންދޭ. ޓެލްކޯގެ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މިރޭގެ މި އިވެންޓުގަ ލިބިގެންދާކަން ފާހަގަކޮށްލަން. އަދި މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން އެންމެ ބޮޑު އެހީތެރިކަމެއް މި އިވެންޓުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ލިބިގެން މިދަނީ އަވަސް ރައިޑުގެ ފަރާތުން. އާދެ، އަވަސް ރައިޑުގެ ފަރާތުން މި މިރޭގެ މި އިވެންޓަށް ދޭ އެއްބާރުލުމާ އެހީތެރިކަމަށް ކުޅިވަރު ވުޒާރާގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް އަވަސް ރައިޑަށް، މި އަވަސް ރައިޑުން ކޮށްދޭ މަސައްކަތްތަކަށް ވަނީ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާފަ. އަދި މިއާއެކީގަ ފާހަގަކޮށްލަން މިރޭގެ މި ހަފްލާއެއް މިވަނީ އަނެއް ކުޑަކުޑަ ހަފްލާއެއް ރަސްމިއްޔާތެއް އެހެންނޫންތޯ؟ މިވަނީ މި އާޓްފިޝަލް ބީޗުގަ. މިވަގުތު ހަމަ އަޅުމެން އެންމެން އިންތިޒާރު ކުރަމުން މިދަނީ ހަވާ އެރުމުގެ ހަރަކާތްތަކާ އެ ސަރަހައްދުގަ ކުރިއަށްދާނެ ހަރަކާތްތަކާ މި ކަންތައްތަކަށް. މި ކަންތައްތަކުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދާ އެންމެ ފޯރިގަދަ އެއް ހަރަކާތަކަށް ވެގެންދާނެ 14:38ގެ ބޮޑުބެރު ގުރޫޕުން ހުށަހަޅާދޭ ހުށަހެޅުންތައް. އެހެންކަމާއެކީގަ ކުޅިވަރުގެ ތެރޭގަ ދެން ބޮޑުބެރަކީ އަޅުމެންނަށް ހަމަ އޭގެ ޒާތުގަ ކުޅިވަރު ކޮންމެ ބީޓަކަށް ވެސް އެހެންނޫންތޯ އެ ފޯރި ގެނުވާ އެ ސަގާފީ އެ ކުޅިވަރު. އެހެންކަމާއެކީގަ އަޅުގަނޑު ހިތުން މި ތައްޓާ ދެން މި އުފަލާ މި މަޖަލާ އެކީގަ ދިވެހި ރައްޔިތުން އެތަނަކަށް އެއްވެ މި މަޖާ، މި ފޯރީގަ ބައިވެރިވާއިރުގަ ބޮޑުބެރު ހަރަކާތްތައް ދެން މިހެން އިތުރުވީމަ ދެން އިތުރަށް ކިޔާނެ އެއްޗެއް ނޯންނާނެ އެހެންނު. ދެން އަޅުމެން ހަމަ ވާހަކަ ދައްކަމުން މިދަނީ ފަރާ މި ކުޅިވަރު އިތުރަށް ކުރިއަށް އެރުވުމަށްޓަކާ، ކުރިއަށް ދިއުމަށްޓަކާ، ދެން އަޅުމެން މި ކާމިޔާބީ ދެމެހެއްޓުމަށްޓަކާ ދެން ކުރެވޭނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ހަގީގަތުގަ މިވަގުތު އަޅުމެންނަށް މިއަށް އިންވެސްޓްކޮށް، މިހާރު އަޅުމެން މި ކުރިއަށް ގެންދާ މުބާރާތްތައް ވެސް އިތުރަށް ފެންވަރު ރަނގަޅުކޮށް، އިތުރަށް މީގެ ތެރޭގަ ގެނެވޭނެ ޓެކްނިކަލް ބަދަލުތަކާ ގުޅޭގޮތުން އެ މަސައްކަތް ފަށަންވީ ވަގުތޭ މި ހަގީގަތުގަ. ކިހިނެއްތޯ ވިޔަފާރި، ހާއްސަކޮށް ވިޔަފާރިވެރިން މިއަށް ރަނގަޅު އިންވެސްޓެއް ކޮށްފި ކަމަށް ވާނަމަ ކުރިއަށް އޮތް ތަނުގަ މި ކުޅިވަރު ކިހިނެއްތޯ ފަރާ ފާހަގަކުރާނީ؟ އަދި މިހާރުވެސް ހަމަ ރާއްޖޭގަ މި ކުޅޭ މުބާރާތްތަކުގެ ތެރެއިން ފުޓްސަލްއަކީ ހަމަ އެންމެ ފޯރިގަދަ މުބާރާތް. އެކަން އޭގެ ހެއްކެއް ކަންނޭނގެ ވަރަށް ބޮޑު ފޭން ބޭސްއެއް މީގަ ފެނިގެންދޭ. ސޯޝަލް މީޑިއާގެ ޕްލޭޔަރުންގެ ޕްރޮފައިލްތައް ޝެއާ ކުރާ މި ބޭފުޅުންގެ އަދަދުވެސް ވަރަށް ގިނަ. މި މުބާރާތެއް މި ހުޅުމާލޭ ކުޅެމުން ދާއިރު ދަނޑުވަށާ ހަމަ ސަޕޯޓަރުން ފޭން ބޭސް ހަމަ ވަރަށް ބޮޑަށް ފެނިގެންދަނީ. ހަމަ ކޮންމެ ޓީމެއް ކުޅުނު ކަމުގަ ވިޔަސް. ދެން މީގަ ވިޔަފާރިވެރިންގެ އެހީތެރިކަމާ އެކީގަ މި ލީގެއް ފަދަ މި ބޮޑު މުބާރާތެއް، މިސާލަކަށް މި ފުޓްސަލް ލީގެއް ތައާރަފްވެގެން ގޮއްސިޔާ ކުޅުންތެރިންނަށް ލިބޭ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސަކަށް ވާނެ. ދެން މި އަނެއްހެން ބުނާނަމަ ފުލީ ފުޓްސަލްއަށް ކޮމިޓުވެގެން މިކަން ކުރިއަށް ގެންދެވޭނެ. ޕްލޭޔަރުން އިމްޕްރޫވްވުމާ މި ކުޑައިރުންސުރެ މިސާލަކަށް ކުރިން ފާހަގަކުރި ފަދައިން ގްރާސް ރޫޓުން އަންނަ ޕްލޭޔަރުންނަށް މިކަން އެކަނި ކޮށްގެން މި ވަރަށް ސީރިއަސްކޮށް މި އަނެއް ހަމައެކަނި ޖޮބު ކަމަށް ބަލައިގެން ވަރަށް ވަގުތު ހޭދަކޮށްގެން މިކަން ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ދޮގުކޮށް ލިބިފަ ނޫނީ ކަމުގަ ވަނިއްޔާމު މިއަހަރު ތެރޭގަ ފުޓްސަލް ލީގެއް އެފްއޭއެމުން އެބަ ހަމަ ފަށަން އަނެއް ތައްޔާރުވަމުން ދާ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވިގެން ދަނީ. ދެން މި ލީގު ވެގެން ދާނީ ހަމަ މި ފުޓްސަލުން މި ލިބުނު ކާމިޔާބާ އެކު އަޅުގަނޑުމެން އެހެން ހަރުފަތަކަށް ފުޓްސަލް ގެންދެވޭނެ މި ލީގެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އާދެ، މިވަގުތު މަންޒަރު އައްފާން، އަޅުމެންނަށް މި މަންޒަރުތައް ލިބެމުންދާ ގޮތަށް ކަމަށް އަޅުމެންނަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ މާލެއަށް ބަހުން މި ފޭބި އެހެން. ސޯޝަލް ސެންޓަރ ސަރަހައްދަށް ހަމަ ޓީމް އައިތަން މި ފެންނަނީ ދެއްތޯ؟ އާދެ، އެ މަންޒަރު އަޅުމެންނަށް މި ފެނުނީ ހަމަ މާލޭގަ ވެސް މި ސޯޝަލް ސެންޓަރ ސަރަހައްދުގަ އަޅުމެންގެ ޓީމު ހަރަކާތްތެރިވަމުން ދޭ. އަޅުމެން އެބަ މަސައްކަތް ކުރަން ސޯޝަލް ސެންޓަރ ސަރަހައްދު އަޅުމެންނަށް އެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. ކޮންމެސް ވަރަކަށް މަޖީދީ މަގުގަ ވެސް އަޅުމެންނަށް މި މަރުހަބާ ކިޔުމަށްޓަކާ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން އެބަ ޖަމާވަމުން ދޭ. މިހާ ހިސާބުން އަޅުމެންގެ ޓީމުން އާމިނަތު ރިޔާޒާ ހަވާލުކޮށްލާނަން. އާމިނަތު ރިޔާޒް މިވަގުތު މިހިރީ މާލޭގެ މަޖީދީ މަގުގަ ހާއްސަ ލޮކޭޝަނެއްގަ އެހެންނު. އާދެ، މި ސާފް ފުޓްސަލް މުބާރާތް މުޅިން އަލަށް ބޭއްވި ސާފް ޗެމްޕިއަންޝިޕްގެ ރަން ތައްޓާއެކު އަޅުމެންގެ ފަޚުރުވެރި ފުޓްސަލް ޓީމް މިވަނީ ރާއްޖެ އައިސްފަ. 100% ރިކޯޑެއްގެ ކާމިޔާބާއެކު އަޅުމެންގެ ހަމަ މި އަޅުމެންގެ ފުޓްސަލް ޓީމް މިވަނީ އަވަށްޓެރި ގައުމުތައް ހައިރާންކޮށްލާފަ. މިރޭ މި އަޅުމެންގެ ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕްގެ ތައްޓާއެކު ގައުމީ ޓީމުން މިހާރު އަޅުމެން އެންމެ ފަހު މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މަޖީދީ މަގުން އުޅަނދު ދަތުރުކުރާނެ. ދެން މަޖީދީ މަގަށް ބަލާލައިފި ކަމަށް ވެއްޖެއްޔާ ހަމަ ކޮންމެސް ވަރަކަށް މީހުން އެބަ އުޅޭ މި ހިސާބުގަނޑުގަ ހަމަ ގައުމީ ޖާޒީތަކުން ތައްޔާރުވެލައިގެން ގައުމީ ދިދަ ހަމަ ގައުމީ ދިދައިން ޒީނަތްތެރިވެލައިގެން. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ އަޅުގަނޑުގެ ފަހަތުގަ އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އިނގޭތޯ، ވަރަށް އެތަނަށް އެ ސަރަހައްދަށް ވަރަށް ގިނަ މީހުން އެއްވެފަ ވަނީ. ހަމަ ކުދިބޮޑު އެންމެން ވެސް ހަމަ ގައުމީ ޓީމާއެކު ތިބިކަން ސާބިތުކޮށްދެމުން ދަނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ގައުމީ ޓީމު މި ހިސާބަށް އަންނަން ވާއިރަށް އަދި މި ސަރަހައްދުގަ ހަމަ މީހުން ގިނަވަމުން ދާނެހެން. އާދެ، މާލޭގެ ތެރޭގަ ހަރަކާތްތައް، އާދެ، އަޅުމެންނަށް މާ ގިނަ ހަރަކާތްތައް މި އެބަ ފެނިގެންދޭ. އަޅުގަނޑަށް ހީވަނީ މިހާރު މާލެ އައުމާ އެކީގަ އާޓިފިޝަލް ބީޗާ ހަމަޔަށް ދާއިރުގަ އަދި މިއަށްވުރެ ފޯރީގަ އަދި މިއަށްވުރެ އިތުރު ހަރަކާތްތަކެއް ފެނިގެން ދާނެ ކަމަށް ގަބޫލު ކުރަނީ. އަޅުމެންނަށް މާޒީގެ ވެދިޔަ ތަނުން ބަލާލާއިރުގަ ހަމަ ވަރަށް ފޯރީގަ ބައެއްފަހަރު އެ ތައްޓާ އެކީގަ ދާ ޕިކަޕު ކުރިއަށް ނުދެވި އެހެން އެތައް އިރެއް ވަންދެން މަޑުކޮށްގެން ހާއްސަކޮށް މި ބައެއް ފަހަރު އެބަ ފެނިގެންދޭ މަގުމަތިން ހަމަ އެ ކުޅިބަލަން ނުކުމެ ތިބޭ މީހުންގެ ފަރާތުން ބައެއް ކަހަލަ ހަދިޔާ އެއްޗެއް ހަމަ ކުޅުންތެރިންނަށް ދީ ހަދާތަން ވެސް. މި ހަގީގަތުގަ އަޅުމެންގެ ރައްޔިތުންގެ ދެން ފަރަޔަކީ ގައުމީ ޓީމުގައި ހަމަ ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރި އަދި ފުޓުބޯޅަ ކްލަބް ލެވެލްގައި ހަމަ މިފަދަ ގިނަ ކާމިޔާބުތަކެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ޓީސީން ބަނގްލަދޭޝްގަ ބޭއްވި މުބާރާތް ކާމިޔާބުކޮށްގެން މާލެ އައުމާ އެކީގަ އޭރު މާލެ ތެރޭގަ އޭނަގެ ފޯރިޔާ ޓީސީއަށް މަރުހަބާ ކިޔުމަށްޓަކާ ރައްޔިތުންގެ ދިން ތަރުހީބާ ހާއްސަކޮށް ކުޅިވަރުގަ އިނގޭތޯ، ރައްޔިތުން ކްލަބް ލެވެލްގަ ކްލަބްތަކާ އެކީގަ ތިބޭ ތިބުން އިނގޭތޯ. ދެން އަޅުން ދަންނަވާނީ ދެން ޒަމާނީ ކޮށް ބުނާ ކަމަށް ފޭނުންނޭ، ހަމަ މަރުދޭ ފޭނުން ވެސް އެބަ ތިބި. ބައެއް ކުޅިވަރުގަ ހަމަ އެ ކުޅިވަރަށްޓަކާ ޖާނުން ފިދާވާ ސަޕޯޓަރުން ވެސް އަޅުމެން އެބަ ފާހަގަކުރެވޭ. ހަގީގަތުގަ މިއީ ކިހާ ބޮޑު ބާރެއްތޯ؟ އެ ކުޅިވަރަކަށް އެ ކުޅުންތެރިންނަށް އެ ކުޅިވަރުގެ މައިދާނުގަ މީހުން ނުކުންނައިރުގަ ކިހާ ބޮޑު ބާރަކަށްތޯ ވެގެންދަނީ؟ އަސްލު ހަމަ ވަރަށް ބޮޑު މި، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދަނީ. އެއީ އެ ކުރާ ބުރަ މަސައްކަތް އެޕްރިޝިއޭޓް ކުރާނެ ބަޔަކު ތިބިކަން އެނގުމަކީ. ދެން ކާމިޔާބެއް ހޯދަން އަންނަ ދުވަހު އެ ކާމިޔާބުގަ ބައިވެރިވާން މި ރައްޔިތުން ހަމަ ނޫނީ އެ ސަޕޯޓަރުން އެ ފޭނުން އެ އައިސް ރިސީވް ކުރަން އައުމާ މިކަހަލަ ވަގުތުކޮޅުތަކަކީ ހަމަ އަނެއްހެން ބުނާނަމަ ވަރަށް އިމޯޝަނަލީ ވަގުތުތަކެއް ގޮތުގަ ވެގެން މިދަނީ. ހަމަ ފެމިލީ އަޔަށް ކަމުގަ ވިޔަސް ހަމަ ރައްޓެހިން އަޔަށް ކަމުގަ ވިޔަސް. އެހެންވީމަ ކޮންމެ ކަމެއް ވެސް މި ކުރާއިރު އެ ކުރާ މަސައްކަތް، އެ ހޭދަކުރާ ވަގުތު ނޫނީ އެދޭ ކޮމިޓްމަންޓަށް އެޕްރިޝިއޭޓް ކުރާނެ ބައެއް ތިބުމަކީ، އެ މަސައްކަތެއް ކުރުމަށް އަސްލު މަގުފަހި ވެގެންދާނެ. މި ވަރަށް ބޮޑަށް އެ ކަން ކުރަން ބޭނުން ވާނެ ހަމަ ޕްލޭޔަރުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން މިދަނީ. އެހެންވީމަ، މި ފޭން ބޭސްއެއް އޮތުމަކީ ވެސް ހަމަ ވަރަށް ބޮޑު ހިތްވަރެއް. ދެން އެ ކުރާ މަސައްކަތް އެޕްރިޝިއޭޓް ކުރާނެ ބައެއް ތިބުމަކީ ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންވީމަ، މި ހިތްވަރާއެކީ އަސްލު ކުޅުންތެރިން މި ތިބޭ ލެވެލްއަށް ވުރެ އެހެން ލެވެލްއަކަށް މި ރީޗު ވަނީ. އެހެންވީމަ އެއީ އެންމެ މުހިންމު އެއް ކަންތައް ކަންނޭނގެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. ކިހިނެއް މިހާރު މި ހާއްސަކޮށް މި ސަޕޯޓަރުންގެ ދެން ވާހަކަ ފާހަގަކޮށްލީމަ، މިހާ ބޮޑު ސަޕޯޓެއް ނުވަތަ މިހާ ބޮޑު، މި ހާއްސަކޮށް ގިނަ ފަހަރު ސަޕޯޓަރުންނަކީ ޓީމަށް ނުވަތަ ކުޅުންތެރިންނަށް ޕްރެޝަރ ވެސް ދޭ ބަޔަކަށް ވެގެންދޭ. ހަގީގަތުގަ ކާމިޔާބެއް ހޯދާފަ އެ ކާމިޔާބެއް މި ހާއްސަކޮށް ސަޕޯޓަރުންނަށްޓަކާ އަލުން ދިފާއު ކުރުމަށް މަސައްކަތް ކުރުމަކީ ސައުނަތުން އެ ލިބޭ ވަރަށް ބޮޑު ޕްރެޝަރެއް ކަންނޭނގެ. އަސްލު ހަގީގަތުގަ އެ ޕްރެޝާތޯ އެ ފަހުން މި މޯޓިވޭޝަނަށް ބަދަލުވެގެން އެ ދަނޑުމަތީގަ ދަނީ ކިހިނެއްތޯ ހަގީގަތު ދެން އަޅުމެންނަކަށް އެހާ ބޮޑަކަށް ނޭނގޭނެ ކަންނޭނގެ މި ވާހަކަ ކުޅުންތެރިއަކަށް ކަންނޭނގެ މި ބޮޑަށް މި ޑިސްކްރައިބް ކޮށްދޭން ފަސޭހަވާނެ. އާދެ، މި ޕްރެޝަރ މިހާރު އެތްލީޓުންނަކީ، މި ލެވެލްގެ އެތްލީޓުންނަކީ، މި ކާމިޔާބު ހޯދާ އެތްލީޓުންނަކީ، ޕްރެޝަރ ހެންޑަލް ކުރަން ދަންނަ އެތްލީޓުން އިނގޭތޯ. މި ޕްރެޝަރުގަ މިކަން ކުރާ އެތްލީޓުންނަކީ މިކަމުގެ އަސްލު އެންމެ މޮޅެތި އެތްލީޓުންނަކީ. އެހެންވީމަ، މިތިބެ ކުޅުންތެރިންނަކީ، މިފަހަރު ރާއްޖެ މި ކާމިޔާބު ހޯދި ކުޅުންތެރިންނަކީ ޕްރެޝަރ ހެންޑަލް ކުރަން އެނގޭނެ ކުޅުންތެރިންކަން ވަރަށް ބޮޑަށް ސާބިތު ކޮށްދީފި. އެއީ އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ މެޗު ހަމަ ރާއްޖޭ ގައުމީ ޓީމު މި ފުޓްސަލް ޓީމު ކުޅުނު ހިސާބުން ފަށާ ހުރިހާ އެހެން ގައުމުތަކުގެ ޓީމުތަކުގެ ލޯ އަމާޒުވެގެން ދިޔަ އަޅުގަނޑުމެންގެ ޓީމަށް އެ ކުޅުނު ފެންވަރަށް ބަލާފަ. ދެން ވަރަށް ބޮޑެތި ގޭމް ޕްލޭންތައް ހިފައިގެން ވެސް ޓީމުތައް އައިސް އަޅުގަނޑުމެންނާ އިދިކޮޅަށް ކުޅެ. ނަމަވެސް އެ ޕްރެޝަރ ހެންޑަލް ކުރަމުން ކުރަމުން ގޮސް ހަމަ ފުދޭވަރަކަށް ޕްރެޝަރ މެޗުތަކެއް ފެނިގެން ދިޔަ. ފުރަތަމަ ފަށާ 6 މިނެޓު، 6 މިނެޓު ހަމަ ކޮންމެ އޮޕޮނެންޓެއް ވެސް ވަރަށް ހަމަ ޕްރެޝަރ، ވަރަށް ވަރަށް އަޅުގަނޑުމެން ޓީމް ވަރަށް ޕްރެޝަރަށް ހަމަ ދުއްވާތަން ފެނިގެން ދިޔަ. ނަމަވެސް ހަމަ ކޮޅަށް ފުރަތަމަ ގޯލް ޖެހިތަން ވެސް ފެނިގެން ދިޔަ އެހެން ޓީމުތައް. ނަމަވެސް ހަމަ އޭތި އޯވަކަމް ކޮށްފަ އަޅުގަނޑުމެން ޕްރެޝަރާ އެކީ ކުޅެގެން މި ތަށި ގެނެއްސަ މި. އެހެންވީމަ ކާމިޔާބެއް ހޯދޭނީ ޕްރެޝަރ ހެންޑަލް ކުރާ ވަރުގެ ޕްލޭޔަރުން ޓީމުގަ ތިބެގެން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޕްރެޝަރ ހެންޑަލް ކުރެވޭ ކުޅުންތެރިންނަކީ އަސްލު މި ކާމިޔާބު މި ރީޗުވެވޭ ޕްލޭޔަރުންނަކީ ޕްރެޝަރ ހެންޑަލް ކުރެވޭ ކުޅުންތެރިން. އެހެންވެ ޕްރެޝަރ އޮތުމަކީ ރަނގަޅު ކަމެއް. އެއީ އެއަށް ޗެލެންޖް ކޮށްފަ ނުކުންނަ ނުކުތުން މީ އަސްލު މި ލިބޭ ކާމިޔާބަކީ. އަފާން، އަޅުމެންނަށް މިވަގުތު މަންޒަރުތައް ލިބެމުންދާ ގޮތަށް ބަލާއިރުގަ މިވަގުތު ގައުމީ ފުޓްސަލް ޓީމް ހާއްސަ ކުރެވިފަ ދަތުރުކުރުމަށް ހަމަޖެހިފަ ހާއްސަ ޕިކަޕު ތެރޭގަ ކުޅުންތެރިން މިތިބީ. އެހެން. އާދެ، އަޅުމެންނަށް އެބަ ފެނޭ ހަމަ ވަރަށް ގަދަޔަށް ކުޅުންތެރިން އުފާ ފާޅުކުރަމުން ދާތަން، އެ އުފާ ހާސިލް ކުރަމުން ދާތަން. އެ ކުޅުންތެރިންނަށް އެ ހައްގު ލިބިއްޖެ، އެ ކުޅުންތެރިން އެ ހައްގު ހޯދާފި. މީ އެ ކުޅުންތެރިންގެ ރޭ އެހެންނޫންތޯ؟ އެ ކުޅުންތެރިން އެ އުފާ ހާސިލް ކޮށްފަ ވާއިރު ފާހަގަކޮށްލަން ޖެހޭ އެއްވެސް ހާލެއްގަ ބޮޑާކަމެއް ކިބުރުވެރިކަމެއް ބާއްވާކަށެއް ނޫން. އެހެން ނަމަވެސް، މީ އެ ކުޅުންތެރިންގެ ވާހަކަ ދައްކަން ޖެހޭ ރެޔަށް ވާތީއާއެއްކޮށް، މި މުބާރާތުގަ ރާއްޖެ ކުޅުންތެރިން ފެނުނީ ހަމަ އެހެން ޓީމްތަކަށް ޖުމްލަ ގޮތެއްގަ މުޅި ޓީމަށް ބެލިކަމުގަ ވީނަމަވެސް، ރާއްޖޭގެ ވަކި ވަކި ކުޅުންތެރިން ފާހަގަކުރެވެނީ އެކްސެޕްޝަނަލީ ހަމަ މޮޅެތި ކުޅުންތެރިންތަކެއް ގޮތުގަ. އޭގެ މިސާލެއް ކަންނޭނގެ މުބާރާތުގެ ހަ މެޗު ނިމިގެން ދިޔައިރުގަ، މެޖޯރިޓީއަށްވުރެ ވެސް ބޮޑު އިންސައްތައެއް ހަމަ މި ރާއްޖޭގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މިވަނީ މުބާރާތުގަ ލަނޑު ޖަހާފަ. މީ ކުޑަ ކާމިޔާބީއެއް ނޫން. މީ ހަމަ ގައިމުވެސް ރާއްޖޭ ކުޅުންތެރިންގެ ހުނަރާ އެ ފެންވަރު ފެނިގެންދާ ކަމެއް. ކިހިނެއްތޯ ކޯޗް ފާހަގަކުރައްވާނީ؟ އަދި އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކުރި ފަދައިން މި ޓީމު މިއޮތީ ވަރަށް ބޮޑަށް ޓީމް ވޯކު އޮތް ޓީމެއް ގޮތުގަ ފެނިގެން ގޮއްސަ. ޓީމް ގޭމެއް ކުޅޭތަން ފެނިގެން ގޮއްސަ. ވަކި ކުޅުންތެރިޔަކަށް ބަރޯސާ ވާކަށް ނުޖެހޭ. ހަމަ ކޯޗު ބަދަލުކޮށްލަން ބޭނުންވެއްޖެ ހިނދެއްގަ ބަދަލުކޮށްލިތަން ފެނިގެން ދިޔަ. އޭގެ މާނައަކީ މި 14 ޕްލޭޔަރުން ތެރޭ ކޮންމެ ޕްލޭޔަރެއް ވެސް ކުޅެން އެރުވުމަކީ ކޯޗަށް އެއްވެސް ކަހަލަ މި ހިތްނުތަނަވަސްކަމެއް ގެނުވި ވަގުތެއް ނޫނޭ. އެންމެ ފަހު މެޗުގަ އަޅުގަނޑުމެންގެ ހަމަ ދެވަނަ ކީޕަރުވެސް ކުޅުނުތަން ފެނިގެން ދިޔަ. ހަމަ މޮޅު ޕަރފޯމަންސެއް ދެއްކިތަން ފެނިގެން ދިޔަ. ދެން މީގަ ރާއްޖެ ރިލޭ ވާންޖެހޭ ކުޅުންތެރިން ވެސް ނެތްކަން މީ ކޮންމެ ކުޅުންތެރިއެއް ހަމަ އަރާ ޕަރފޯމް ކޮށްގެން މި ފެނިގެން ދިޔަ. އެހެންވީމަ އޮޕޮނެންޓު ޓީމުތަކަށް ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެގެން ދިޔަ. ކޮން ކުޅުންތެރިއެއްކަމެއް ނޭނގެ މި ޓީމުގަ މި މިސާލަކަށް ބުނާނަމަ ޓެކްޓިކަލީ ބަލާފިޔާ މާކް ކުރަން ޖެހޭނެ ނޫނީ އޭނަ ފޮލޯ ކުރަން ޖެހޭނެ. މި ވަރަށް މޮޅަށް ޓީމު ވަންތަ ޓީމު ގޭމެއް ކުޅެގެން މޮޅުވީމަ އަޅުގަނޑު ވެސް ވަރަށް ހިތްހަމަޖެހޭ. ދެން ގޯލް ސްކޯ ކުރީ ތި ވާހަކަ ދައްކާއިރު ހަމަ ގާތްގަނޑަކަށް މުޅި ޓީމު އޮތީ ގޯލް ސްކޯ ކޮށްފަ. ދެން އެވެސް އަޅުގަނޑުމެން ކޯޗަށް ލިބުނު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. އަސްލު ޓީމުގެ ސްޓްރެންތު ފެނިގެން ދިޔައީ މި މުބާރާތުގަ. ވަރަށް ބޮޑަށް ހަމަ ފެނިގެން ދިޔަ ސްޓްރެންތު. އަޅުގަނޑުމެން ވެސް މި ވަކި ކުޅުންތެރިން އަރުވާލާއިރު ހިތްނުތަނަވަސްކަމެއް ހަމަ ނުފެނޭ. ހަމަ އެނގޭ އެ ކުޅުންތެރިން ޕަރފޯމް ކުރާނެކަން. އެހެންވީމަ ޓީމެއް ގޮތަށް މި ތަރި ތައްޓެއް ލިބޭނެ ޓީމެއް ގޮތަށް ވޯކް ކޮށްގެން އަޅުގަނޑު ދަންނަ. އެހެންވެ މި ކޯޗުގެ ވަރަށް ބޮޑު މަސައްކަތެކޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ. ދެން މުޅި ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް އަދިވެސް އަޅުގަނޑު މަރުހަބާ ކިޔާލަން ބޭނުންވޭ. މި ދެއްކި ނަމޫނާ ރީތި ކުޅުމާ ޓީމެއް ގޮތަށް މަސައްކަތްކޮށް މިހާ ދުވަހު ވަރަށް ބައިވަރު ސެކްރިފައިސްތަކެއް ގޮއްސަ ގައުމުން ބޭރުގަ ތިބެ ކުރުމާ މި ހުރިހާ ކަމަކާ އެކީ ހަމަ ރާއްޖެއަށް ރީތި ނަމެއް ހޯދަދިނުމަށްޓަކާ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިއަދު އެ ކުޅުންތެރިންތަކާ، އެ ކުޅުންތެރިންނާ ދޭތެރޭ ފަހުރުވެރިވާން ޖެހޭ ވަގުތެކޭ. މިއަދު މިރެޔަކީ ހަމަ އެ ކުޅުންތެރިންނަށް ހަމަ ތައުރީފުގެ ބަސްތައް ހަމަ ހައްގު ރެއެކޭ އަޅުގަނޑު ދަންނަވަނީ. ކުޅުންތެރިންގެ ވާހަކަ ދައްކާލާއިރުގަ ސާއިދު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެންދިޔަ މެޗުތަކުގެ ތެރެއިން ސާއިދު ހަމަ ބޮޑަށް ކޮމެންޓްރީ ތެރޭގަ އިންނަމަވެސް އެކަން ފާހަގަ ވާނެކަންނޭނގެ މެޗުތައް ކުރިއަށްދިޔައިރުގަ މި އަޅުގަނޑުމެންނަށް މި ބޭރުން އެ ސްޓްރީމް ކުރި ފަރާތުން އެ ދިން ކޮމެންޓްރީގަ އެހެން ޓީމްތަކަށް އެބަ ނިސްބަތް ކުރޭ ޓީމް އޭ ޓީމް ބީ އޭ މި އަރަނީ ބަދަލުތައް ގެންނައިރު ކޯޗް ފާހަގަކުރޭ ހަމަ މުޅި ޓީމް ބަދަލުތައް ގެންނައިރު. އެހެންނަމަވެސް ރާއްޖެ ޓީމުގަ އެގޮތަށް މަދު ފަހަރަކު މެނުވީ އަނެއް ޓީމް އޭ ޓީމް ބީ ކިޔާނެ ފަދަ ހާލަތެއް ނާދޭ. ދެފަހަރަށް މި އަރާ ކުޅުންތެރިންނަކީ އެއް ލެވަލްއެއްގަ ނުވަތަ ހަމަ އަނެއް ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުންދިޔަ ކުޅުންތެރިންތަކެއްގެ ގޮތުގަ ފާހަގަކުރަނީ. އޭގެ މި ނަތީޖާއެއް ގޮތުން ކަންނޭނގެ މުޅި މުބާރާތް ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެންގެ މި ފަސްޓް ކީޕާއެއް ގޮތުގަ ހުރި ޒައިދާންގެ ފަރާތުން ވެސް ލަނޑެއް ފެނިގެން ދިޔުން. ބައިކޮޅަށް ހަ ލަނޑު ވަތްކަމުގަ ވީނަމަވެސް ޒައިދާންގެ ފަރާތުން އެ ފެނިގެން ދިޔަ ލަނޑަކީ ވެސް ހަމަ އެކްސެޕްޝަނަލީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ. ކޯޗް ކިހިނެއްތޯ ދެކެނީ؟ އާދެ، ފުދޭވަރަކަށް ބޮޑަށް އެންމެ ޕްރިޕެއާ ވެފައި އިން ޓީމެއް އަޅުގަނޑު ދަންނަ ރާއްޖެ ޓީމެކޭ. އޭގެ ހެއްކެއް ކަންނޭނގެ މި ސެޓް ޕްލޭތަކުން ވެސް ވަރަށް އޯގަނައިޒް ސެޓް ޕްލޭތަކެއް ފެނިގެންދޭ. އޭގެން ގޯލް ވެސް ސްކޯކޮށްފަ ހުރި. ދަނޑު ފީލްޑުގަ ތިބި ހުރިހާ ޕޮޒިޝަނަކުން ޕްލޭޔަރުން މިތިބީ ގޯލް ކާމިޔާބު ކޮށްފައި. ޒައިދާނުގެ ފެނިގެންދިޔަ އަވަސް އެޓޭކް ވެސް ހަމަ ބޯޅަ ނެގުމާއެކީ ގޯލުގެ ޓާގެޓަށް ސައްޕެ ޖަހާ ވައްދާލާ ހަމަ. އެހެންވެ މީ ހަމަ ޓީމު ވަރަށް ވެލް ޓްރެއިންޑް ޓީމެއް ގޮތަށް ފެނިގެންދިޔަ މުބާރާތުގަ. ހަމަ ވަކި ޕްލޭނެއް ހިފައިގެން އައިސް ވަކި ޓާގެޓަކަށް ވަކި ގޮތަކަށް ވޯކް ކުރިތަން ފެނިގެން މިދިޔައީ. ދެން މި ޓީމް އޭ ބީ ވައިސްކޮށް މެންޝަން ކުރަނީ ކަމުގަ ވަންޏާ އަސްލު އަޅުގަނޑުމެންގެ އޭ ބީ ޓީމެއް ނެތްކަން އެނގޭ. އެއީ އަޅުގަނޑުމެން މެޗުތަކުގަ ފެނިގެން ގޮއްސި ތިބުނާ އޭ އާ ބީ އާ ޓީމު މިކްސް ކޮށްގެން އަރުވައިގެން ކުޅުންތަން. އޭގެ މާނައަކީ އެއް ކުޅުންތެރި އަނެއް ކުޅުންތެރިގެ ކޮމްބިނޭޝަނާ މި ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް އެއް ކުޅުންތެރި އަނެއް ކުޅުންތެރި ދަސްކޮށްފައި މިހިރީ. މިވެނި ކުޅުންތެރިގެ ސްޓްރެންތަކީ ކޮބާކަން، މިވެނި ކުޅުންތެރިގެ އަނެއް އެ ކުޅުންތެރިއަކަށް ބޯޅަ ދޭންޖެހޭނެ ކިހިނެއްތޯ، އޭނަގެ އެންމެ ބޮޑު ސްޓްރެންތައްތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އެކަހަލަ ހުރިހާ ކަމެއް އެއް ކުޅުންތެރި އަނެއް ކުޅުންތެރި ފަރާތުން ފެނިފަ ގޮއްސަ ހުރީ. އެހެންވެ ކޮމްބިނޭޝަން ވައިސްކޮށް ބަލާ ކަމުގަ ވެސް ވަރަށް ރީތި. އެންމެ ފަހު މެޗުގަ ވެސް ހަމަ ވަރަށް ރީތި ގޯލެއް ފެނިގެން ދިޔަ، ކޮމްބިނޭޝަން ގޯލެއް ހަމަ. އެވެސް އަޅުގަނޑުމެން ހަމަ ހުރިހާ ކުޅުންތެރިން ޔޫސް ކުރި މެޗެއްގެ ގޮތުގަ ފެނިގެން ދިޔަ. އެކަމު އެއްވެސް ކަހަލަ ހީނަރުކަމެއް ޓީމަށް އަންނަ ތަނެއް ނުފެނޭ ވަކި ޓީމެއް އަރުވައިގެން. އެހެންވީމަ މީގަ އެންމެ ޕްރިޕެއާޑް ޓީމެއް އަޅުގަނޑު ދަންނަ. ދެން ވަރަށް ހިތްހަމަޖެހޭ އަސްލު ވަރަށް ރީތި އޯގަނައިޒް ސެޓް ޕްލޭތަކެއް ފެނިގެން ދިޔުން ވެސް އަސްލު މި ޓީމު މި ތައްޓަށް އަނެއްހެން ބުނާނަމަ ފެންބޮވައިގަނެފައި ވަރު އިނގިގެން މިދިޔައީ. އެހާ ފޯކަސް ޓްރޭނިންތަކަކާ އެކީގަ އެހާ ރަނގަޅަށް ޕްރިޕެއާ ވެގެން ގޮއްސަ މި ތަށި ނަގާދީ ފަސްޓު މި އިންނަނީ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން. އަދި އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ އަނެއް ތަށި ހޯދުމަށް އަޅުގަނޑުމެން ކުރި މަސައްކަތާ، މި ޓީމު މި ވިސްނުމާ އަދި ހާއްސަކޮށް މޯޓިވޭޝަނަށްޓަކާ ކުރެވުނު ބައެއް ކަހަލަ ކަންތައްތަކާ، ގޭމަށް ޕްރިޕެއާވުމަށްޓަކާ، މުބާރާތަށް ޕްރިޕެއާވުމަށްޓަކާ ކުރެވުނު ބައެއް މަސައްކަތްތަކުގެ ވާހަކަ. އަޅުގަނޑު ހިތުން ކޮންމެވެސް ވަރަކަށް ބެލުންތެރިން ވެސް ބަލާލަން ބޭނުންވާނެ ކަންނޭނގެ. ދެން ފަރޭކީ ހަމަ މީގެ ކޯޗެއްގެ ހައިސިއްޔަތުން އަދި ރަސްމީ ފުޓްބޯޅައިގެ ތެރޭގަ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން މިކަހަލަ ސިޓުއޭޝަންތަކަށް ކުޅުންތެރިޔާ ހޭނޭނެ ގޮތާ ބައްޓަން ކުރާނެ ގޮތާ މި ކަންކަން ކޮންމެވެސް ވަރަކަށް މިހާރު ތަޖުރިބާ ކުރެވިފަ ކަންނޭނގެ ހުންނާނެ. އަޅުގަނޑު ހިތުން މިކަހަލަ މުބާރާތެއްގެ ތެރޭގަ މިހެން އަންނަ ޖޯޝާ ފޯރިޔާ އަދި އަނެއް ޓާގެޓް އެޗީވްވާން ކައިރިވުމާ އެކީގަ އެ އަންނަ ބަދަލުތަކާ ހަގީގަތުގަ ގޭމުން ބޭރުގަ ކުޅުންތެރިޔާ ދެން އިތުރަށް މެންޓަލީ ތައްޔާރުވުމާ މިކަންކަން ކިހިނެއްތޯއޭ މިކަހަލަ ކޭމްޕެއްގަ އުޅޭއިރުގަ ނުވަތަ މިކަހަލަ މުބާރާތެއްގަ ވަކިން ޓީމާ އެކީގަ އުޅޭއިރުގަ މި ކުޅުންތެރިޔަކު ހެން ތައްޔާރުވާންޖެހޭ ތައްޔާރުވުންތައް؟ އަސްލު މީގަ މި އެތްލީޓެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދައްކަނީ ކަމުގަ ވަންޏާމު މި ޓީމުގެ އެކުލެވިފަ މި ތިބި ހަމަ ވަރަށް ބައިވަރު ވިނަރސް އިނގޭތޯ. ރާއްޖޭގެ ތަށި ނަގާފަ ހުރި ކޯޗުން މި ޓީމުގަ އެބަ ތިބި އެސިސްޓެންޓް ކޯޗުން. ހަމަ ފުދޭވަރަކަށް މި ފުޓްސަލްގައި ހަމަ މި ބޮޑު ފުޓްބޯޅައިގަ ތަށި ނަގާފަ ތިބި ކޯޗުން. މިސާލަކަށް ނިޔާ ފާހަގަކޮށްފި ކަމުގަ ވެއްޖެ ފުޓްސަލްގެ ހަމަ ބައިވަރު ކްލަބް މޯލްޑިވްސް ތަށިތަކެއް ނަގާފަ ހުރި ޕްލޭޔަރެއް ގޮތަށް ވެސް، ކޯޗެއް ގޮތަށް ވެސް ރާއްޖޭ ދިވެހި ފުޓްބޯޅަ ލީގުގެ ހަމަ ތަށިތަކެއް ކާމިޔާބު ކޮށްފަ ހުރި ޕްލޭޔަރެއް. އެހެންވީމަ މި މިސާލަކަށް ސައްޓު، އިންމި، ހަމަ ޗުމްޕު، މި ކުޅުންތެރިންނަކީ ހަމަ ކުޅެގެން ވެސް ތަށިތައް ނަގާ. އެހެންވެ މި ކުޅުންތެރިންނަށް މި ފޯކަސް ގެންގުޅެންވާ ގޮތް ވަރަށް ރަނގަޅަށް އެނގޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މި އެއްޗަކަށް މިވަރު ބޮޑު ތައްޓަކަށް މަސައްކަތް ކުރާއިރު ވަރަށް ކޮމިޓްމަންޓް ހައި ޕްލޭޔަރުންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ އެމީހުން ސެކްރިފައިސް ކުރަންޖެހޭ ތިބުނާ ހުރިހާ ކަމެއް ސެކްރިފައިސްކޮށް، ނިދަންޖެހޭ ގަޑީގަ ނިދާފަ، ފޯނު ނިއްވަންޖެހޭ ގަޑީގަ ފޯނު ނިއްވައިގެން ތިބެގެން ނޫނީ މި ހިސާބަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރާ އާދެވޭނެކޭ. އެހެންވީމަ ތިބުނާހެން ފޯކަސް ގެއްލިދާނެކޭ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިވަރުގެ ޕްލޭޔަރުންގެ. މިހާރު އަނެއްހެން ބުނެފި ކަމުގަ ވެއްޖާ މި ޓީމު ހަމަ އެކުލެވިގެން ވަނީ ހުސް ވިނަރސް، ހަމަ ހުސް ވިނަރސް ވަރޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ ހަމަ އަޅުގަނޑު ފެނިފަ އެބަތިބި މި ޕްލޭޔަރުންގެ ކޮމިޓްމަންޓް. ރާއްޖޭގެ ހަމަ ކުޅިވަރުގެ އެންމެ ޑިސިޕްލިން އެއް ޕްލޭޔަރު ކަންނޭނގެ ސައްޓު. ހަމަ އޭގެ ތެރޭ ހަމަ ހިމެނޭނެ އިންމި ވެސް. އެހެންވީމަ މިގޮތަށް މި ފޯކަސް ގެއްލޭ ވަރުގެ ކަމެއް މި ޕްލޭޔަރުން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ކުރާނެހެނެއް. މި ތަރި އެއަށްވުރެން އެ ޕްލޭޔަރުންނަށް މުހިންމުކަން ސާބިތުކޮށްދީފަ. އަދި އަޅުންނަށް މިހާރު މަންޒަރުތައް ފެންނަ ގޮތަށް ބަލާލާއިރުގަ މަޖީދީ މަގުން އިރަށް ޕިކަޕް ދަތުރު ކުރަމުން މިދަނީ އަދި އާޓްފެލް ބީޗާ ދިމާލަށް. އެކަމާއެކީގަ ރާއްޖޭގެ މި ރަން ތަށި ހޯދި ކާމިޔާބު ފުޓްސަލް ޓީމެއް އަޅުން ދަންނަވާނީ. ފުޓްސަލް ޓީމް ދަތުރު ކުރަމުންދާ ޕިކަޕް މިގޮތަށް އަޅުންނަށް މި ފެންނަ ތައްޓާ އެކީގަ އުފާ ފާޅުކުރަމުންދާ މަންޒަރު، މަގުތަކުގަ ބައެއް ވެހިކަލްތައް ހަމަ ހުއްޓިގެން މި މަންޒަރު ބަލަން ތިބި ތަން ވެސް ހަމަ އެބަ ފެނިގެންދޭ. ދެން ހަމަ ބައެއް ގޭތަކުން އެހެންނޫންތޯ، ބެލްކަންޏަށް ނުކުމެ ޓީމަށް މަރުހަބާ ކީމަށްޓަކާ ދިދަ ވިހުރި މަންޒަރާ އަދި ބެލްކަންޏަށް ނުކުމެ ޓީމަށް އައްސަރިބަހާ ސާބަސް ދިން މަންޒަރު ވެސް އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ. ވަރަށް އުފާވެރި މަންޒަރުތަކެއް، އުފާވެރި ހަނދާނީ ތާރީހީ ރޭ މިރޭ އަޅުގަނޑަށް މި ފެނިގެން ދަނީ މާލެއިން، ވެރިރަށް މާލެއިން ޓީމަށް ހޫނު މަރުހަބާއެއް މިވަގުތު ހަމަ ކިޔަމުންދާ މަންޒަރު މި ފެންނަނީ. ފައްރަ އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރުގަ މީ ހަމަ ގައިމުވެސް އަޅުމެން ތާރީހަށްޓަކާ ވަރަށް މުހިއްމު ހަރަކާތެއް މިރޭ މި ކާމިޔާބީ މި ފާހަގަކުރުމަކީ. ހަގީގަތުގަ އަންނަން އޮތް ޖީލަށްޓަކާ ވެސް އިނގޭތޯ، ކުރިއަށް އަޅުމެންގެ މި ފުޓްސަލްގެ މުސްތަގުބަލަށްޓަކާ ވެސް، އަރަން ތިބި ކުޅުންތެރިންނަށްޓަކާ ވެސް އަޅުމެންނަށް މިކަން މިގޮތަށް ފާހަގަކުރަން ޖެހޭ. އަޅުމެން މި ދައްކަނީ، އަނެއް، ގައުމީ ޓީމު ބިނާކޮށް، މި އިތުރަށް ތަރައްގީކޮށް ކުރިއަށް ދިޔުމަށްޓަކާ ހަމަ ކުރެވޭނެ ކަންތައްތަކުގެ ވާހަކަ. މިއަދު މިތިބި ކޯޓު މަތީގަ މި ފެންނަ ކުޅުންތެރިންނެއް ނޫން މާދަމާ މި ޓީމުގަ އަރައިގެން ދާން ތިބޭނީކީ. ހަގީގަތުގަ ރާއްޖޭގަ ބޭއްވޭ މުބާރާތްތައް އެއް ފެންވަރެއްގަ ބޭއްވުމަށްޓަކާ މިވަގުތު ކުރެވޭނެ އެންމެ މުހިއްމު ކަމަކީ މީ ކަންނޭނގެ މި ކުޅިވަރު ދެމެހެއްޓުމަށްޓަކާ. މީ ހަގީގަތުގަ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ ހަމަ ކުދިކުދި މުބާރާތްތަކުން ފެށިގެން އަތޮޅު ފެންވަރު، ރަށު ފެންވަރުގެ މުބާރާތްތައް ވެސް އެބަ ބޭއްވޭ. އެއް ފެންވަރެއްގެ މުބާރާތްތައް ހިފެހެއްޓުމަށްޓަކާ މި ކުޅިވަރު އިތުރަށް ކުރިއަށް ދިއުމަށްޓަކާ މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ހަމަ މި ކޮމްޕިޓިޝަން ވަރަށް ހައި މުބާރާތްތަކެއް ރާއްޖޭގަ ބޭއްވިގެން މި ކާމިޔާބާ ހިސާބަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މި ކާމިޔާބު އަޅުގަނޑުމެންނަށް މި ރީޗުވީ އިނގޭތޯ. ދެން މި ވަރަށް ކޮންސިސްޓެންސީ ހަމަ ހައިކޮށް މި އެބަ ބާއްވާ ފުޓްސަލްގެ ތިން ހަތަރު މުބާރާތް ރާއްޖޭގަ. ދެން ކޮންމެ އަހަރަކުވެސް އިތުރަށް ކޮންމެސް ކަމެއް އިތުރު، އަނެއް މި ފެސިލިޓީސް ވައިސްކޮށް ބެލި ކަމުގަ ވިޔަސް އިތުރަށް ފުރިހަމަކޮށް ދެން އިންނަ އަހަރު ކުޅެމުން މިދަނީ. މިސާލަކަށް މި އަހަރަށް ވުރެ މިއަންނަ އަހަރު އެ މުބާރާތްތަކުގެ މި ރޭވުންތެރިކަމާ ނޫނީ ގަވާއިދަށް އަންނަ ބަދަލަކާ ނޫނީ ކޯޗު ޓެކްނިކަލް ވައިސްކޮށް ބަލާފިޔާ ބޭރު ގައުމުގެ ކޯޗުން ވެސް ފެނޭ އެބަ އަޅުގަނޑުމެންނަށް އެއްބައި ރަށްތަކުން ނޫނީ ޓީމުތަކުގެ. ދެން ޕްލޭޔަރުން ވައިސްކޮށް ބެލި ކަމުގަ ވެސް ދުނިޔޭގެ އެންމެ މޮޅެތި ޕްލޭޔަރުން ފެނިގެން ގޮއްސި ރާއްޖޭގަ މި ފަހުގެ ތާރީހުގެ މުބާރާތްތަކުގަ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ކޮމްޕެޓިޓިވް އަނެއް ފުޓްސަލް ނޫނީ ފުޓުބޯޅަ އަނެއް ކުޅުމުގެ ފުރުސަތު ލިބުން ނޫނީ އެ ކުޅުންތެރިންގެ ފަރާތުން ވަރަށް މި މުހިއްމު ތަޖުރިބާތަކެއް ލިބެމުން މިދަނީ. ކޯޗުން ވައިސްކޮށް ޓެކްނިކަލް ކޯޗުންނަށް ވެސް އެބަ ލިބިގެންދޭ މި ޕްލޭޔަރުގެ ފަރާތުން ނޫނީ މި ޕްލޭޔަރު އަނެއް މި ކޯޗުންނަށާ ޕްލޭޔަރުންނަށާ ވެސް އެބަ ލިބިގެންދޭ މި ބޭރުން އަންނަ ޕްލޭޔަރުގެ ފަރާތުން. އެއީ އެހާވެސް މަތީ ފަންތީގަ ކުޅެފަ ތިބި ޕްލޭޔަރުން ރާއްޖެ މި އަންނަނީ. ދެން މީގަ ކޮމްޕެޓިޓިވް ގޭމްސް ނުލިބި އަޅުގަނޑުމެން ކިތަންމެ އަދި ޓްރޭން ކޮށް ނޫނީ ކުޅުނު ކަމުގަ ވިޔަސް މި އިތުރު ހަރުފަތަކަށް ގެންދެވޭނެކަން އަޅުގަނޑު ގަބޫލު ނުކުރޭ. އެހެންވީމަ މި މުބާރާތްތައް ބޭއްވިގެން ނޫނީ ކުރިއަށް މި އިތުރު އާ ޖެނެރޭޝަނެއް އަޅުގަނޑުމެންނަށް އުފެއްދޭނީ ހަމަ ސީދާ ކޮންޓިނިއުސްކޮށް ވަރަށް ކޮންސިސްޓެންޓުކޮށް މުބާރާތްތައް ބާއްވައިގެން ހަމަ މި ކުޅުންތެރިން ހަމަ ޔަންގް ޕްލޭޔަރުންނަށް ފުރުސަތު ދިނުމާ މިކަހަލަ ކަންތައްތައް މި ފެންވަރު ރަނގަޅުކޮށް ކޮމްޕެޓިޓިވް ގޭމްސްތައް ލިބިއްޖެ ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން ހަމަ ތަފާތު މޮޅެތި ޕްލޭޔަރުން ޕްރޮޑިއުސް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގެ ހެއްކެއް ކަންނޭނގެ މި ހަމަ މީގެ ދިހަވަރަކަށް އަހަރު ކުރިން ކުޅެން ނުކުން ޕްލޭޔަރުން ލައިގެން އަޅުގަނޑުމެން މިތާ ނެގީ ހަމަ ވަރަށް ބައިވަރު މެޗުތަކެއް ލިބިގެން ގޮއްސަ މި ޕްލޭޔަރުންނަށް. އަނެއްކާ ހަމަ މުބާރާތެއް ބާއްވާލަނީކީ ނޫން، ވަރަށް ބޮޑު ފޭން ބޭސްއަކާ އެކީ ވަރަށް ވަރުގަދަޔަށް މެނޭޖްމަންޓުތައް، ޓީމުތަކުގެ މެނޭޖްމަންޓުތައް ރެޑީ ވުމާ، މި ދެވެން ހުރި ހުރިހާ ފެސިލިޓީސްއެއް ޕްރޮވައިޑް ކޮށްދިނުމާ، މި ހުރިހާ ކަމެއް އައިސްގެން މި ކުޅުންތެރިންގެ ޕަރފޯމަންސަށް މި ބޭސް ވަނީ ކޮން ލެވެލްއެއްގަތޯ މިމަންނަ ޕަރފޯމް ކުރެވޭނެ. ދެން ފިއުޗަ ޖެނެރޭޝަނަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އެއީ ބޭރު ގައުމެއް މިވަރު ގައުމު ތަމްސީލްކޮށްފަ ރާއްޖެ އަންނައިރު އެކަން އެޕްރިޝިއޭޓް ކުރަން މިރޭ ގޮތަށް ހަމަ ބަޔަކު ތިބިކަން އެނގުމަކީ އެމީހުންނަށް މަސައްކަތް ކުރުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ލިބިގެންދާ ހިތްވަރަކަށް ވެގެންދާނެ އެ މަސައްކަތް. އެހެންވީމަ އެއީ އަޅުގަނޑު މިއަދުވެސް އަސްލު މި ފުޓްސަލް ޓީމު ވަރަށް ހަމަ މި ހުރިހާ ޕްލޭޔަރުންނާ ހަމަ ޓެކްނިކަލް ސްޓާފުންނާ މެނޭޖްމަންޓުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ހިތްހަމަ ޖެހޭނެ މި ގައުމުގަ ބަޔަކު އެބަ ބަލޭ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ނޫނީ، ޕްލޭޔަރުން މި ކުރާ މަސައްކަތް އެބަ ބަލޭ، އެބަ ފޮލޯ ކުރޭ. އެހެންވީމަ އަހަރުމެން އެބަ ޖެހޭ އެމީހުންނަށްޓަކާ ނަތީޖާއެއް ނެރެދޭން. އަހަރުމެން ރަށަށް ދާއިރު އަނެއް އެމީހުން މީތި މި ފާހަގަވެސް ކުރާނެ. އެހެންވީމަ އެއަށް މަސައްކަތް ކުރާތަން ފެނިގެން ދާނެ ހަމަ ޕްލޭޔަރުންގެ ފަރާތުން. މުބާރާތްތަކުގަ މި ކުޅޭ ކުޅުންތެރިން، ބޭރު ކުޅުންތެރިން ގެނެސްގެން ކުޅޭ، އަނެއް ރާއްޖޭގެ ކުޅުމުގެ ފެންވަރަށް ކުރިއެރުންތަކެއް އަންނަ ވާހަކަ ކޯޗް ފާހަގަކުރެއްވި. މި މުބާރާތަށް ބަލާއިރު ސާފް ޗެމްޕިއަންޝިޕްގެ އަންހެން ޑިވިޝަނަށް ބަލާދާއިރު، މި ޗެމްޕިއަންކަން ހޯދި ބަނގްލަދޭޝް ޓީމުގެ ހަމަ މުހިއްމު ހިއްސާއެއް އަދާކުރި ދެ ކުޅުންތެރިން މި ސަބީނާ އަލީގެ އިތުރުން ސުމައްޔާ. ދެ ކުޅުންތެރިންނަކީ ވެސް ރާއްޖޭގެ ހަމަ މުބާރާތްތަކުގަ ފެންނަ ކުޅުންތެރިން. އެ ފާހަގަކުރި ކަންނޭނގެ އޭގެ ތެރެއިން ހަމަ ސަބީނާ ރާއްޖެއަކީ ތިމަންނަގެ ދެވަނަ ހޯމޭ ބުނިތަން ވެސް. އެ ހަމަ ގައިމުވެސް އަޅުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ، ވަރަށް ބޮޑު އުފަލަކަށް ވެގެންދާނެ. މީގެ އިތުރުން ހަމަ އަޅުމެންނަށް މި ފަހުން ބޭއްވި މުބާރާތެއްގަ ދުނިޔޭގެ ފުޓްސަލްގަ އެންމެ ވިދުންގަދަ އެއް ކުޅުންތެރިޔާ ގޮތުގަ ހުރި ހަމަ ކުޅުންތެރިޔަކު ވެސް ފެނިގެންދިޔަ. ބޭރު ގައުމުތަކުން ހަގީގަތުގަ މިފަދަ ބޮޑެތި ނަންތައް ގެނައުން މީ އިސްރާފެއް ނޫންކަން މީ އަޅުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކަށް ވޭ ކަންނޭނގެ އެބަ މި ކުޅިވަރެއް ކުރި އަރުވާކަމަށް ބޭނުން ވާކަމަށް ވާނަމަ، މި ކިހިނެއްތޯ ދެކެނީ؟ ކިހާ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި ބޭރު ގައުމުތަކުން ތަޖުރިބާ ހުރި މި ފާހަގަކޮށްލެވޭ އެތްލީޓުން ކުޅުންތެރިން ގެނެސްގެން މުބާރާތްތަކުގަ ބޭނުން ކުރުމަކީ؟ އާދެ، އެއީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ އަޅުގަނޑުމެންގެ ހަމަ ޕްލޭޔަރުންނަށާ ހަމަ ކޯޗިން ސްޓާފަށާ ޓެކްނިކަލް ހަމަ މެނޭޖްމަންޓަށް ވެސް. އެ އަޅުގަނޑު މިފަހަރު ފުރުސަތު ލިބުނު މި ފޮރިން ޕްލޭޔަރުންނާ ވާހަކަ ދައްކާލާ މި ކަންކަން ހިއްސާކޮށްލުމުގެ ފުރުސަތު. ދެން މީގަ ހަމަ ވަރަށް ބައިވަރު އަޅުގަނޑުމެން ނުބައިކޮށް މިބުނި ގޯސްކޮށް މި ކުރަންޖެހޭ ގޮތްނޫން އެހެން ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތްތައް ރަނގަޅު ކުރާނެ ބައިވަރު މަގުތައް ދައްކަދީފަ ހަމަ މިބުނާ ކުޅުންތެރިން ފުރައިގެން ދިޔައީ. ދެން އެކްސްޕީރިއެންސް ވައިސްކޮށް ބަލާފިޔާ ހަމަ އަޅުގަނޑުމެންނަށްވުރެ އެހެން ލެވެލްއެއްގަ މަސައްކަތް ކޮށްފަ ތިބި ޕްލޭޔަރުންގެ ވާހަކަ މި ދައްކަނީ. ދެން މި ފުޓްސަލް ކުޅެނީ ކަމުގަ ވެއްޖިޔާމުން އެބަހުރި ބޭރު ޕްލޭޔަރުން ބުނެފަ އަސްލު އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ކުޅެނީ ފުޓްސަލްއެއް ނޫނޭ. މީ އަދި އެހެން ގޭމެކޭ. ނަމަވެސް މި ގޭމަށް ރާއްޖެ ޕްލޭޔަރުން ވަރަށް މޮޅޭ. އެ ފުޓްސަލް ކުޅެނީ ކަމުގަ ވެއްޖާ ޖެހޭ އެބަ ވަރަށް ބައިވަރު ކަންތައްތައް ބަދަލު ކުރަން. މި ކުޅޭ ސިސްޓަމާ، މި ކުޅޭ މި ފީލްޑާ، މި ހުރިހާ ކަމެއް. ދެން އޭގެ ބައިވަރު މި ނަސޭހަތްތައް އަޑުއަހައިގެން ރާއްޖޭގެ ވަރަށް ހަމަ ފުންނާބު އުސް ބޭފުޅުން މިސާލަކަށް ކޯޗުން ވިޔަސް މި ކަންކަން ބަދަލު ކުރިތަން އަޅުގަނޑުމެންނަށް މިހާރު މި ހިނގަމުންދާ މުބާރާތްތަކުން ވެސް ފެނިގެން އެބަދޭ. ދެން މިފަހަރު ފުޓްސަލް މި ގައުމީ ޓީމުގެ ވެސް މިތިބި ބައެއް ކުޅުންތެރިން އެ ކުޅުންތެރިންނާއެކީ ޕަރފޯމް ވަރަށް ފަހުން މިދިޔައީ. ދެން އެ ކުޅުންތެރިންގެ ގޭމަށް ވެސް އައި ބަދަލުތައް ފެނިގެން ގޮސް. އެހެންވީމަ މިކަން އެންމެ ފުންނާބު އުސްކޮށް ކުރާ ބައެއްގެ އަނެއް ނަސޭހަތާ އެމީހުން ކުރާ ގޮތް ބެލުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ކަންނޭނގެ މި އިތުރު ހަރުފަތަކަށް މި އަނެއް ކުޅިވަރު ގެންދަން ބޭނުންވެއްޖެ ކަމުގަ ވަނީ ނަމަ. އެހެންވީމަ މި ޓީމަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ލިބުން ކަމަށް އަޅުގަނޑު މި ގަބޫލުކުރަނީ. މި ތަރި ހޯދި ޓީމަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް މި މެންޝަން ކުރި ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ލިބިގެން ދިޔަކަން އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި މުޅި ޓީމު ޖުމްލަ ގޮތެއްގަ މި ކުރި ހިތްވަރު އަޅުމެންނަށް ސާބިތުވެގެން މިދިޔައީ މި ކުޅިވަރުގެ މައިދާނުގަ އަޅުމެންނަށް މިހާތަނަށް ހޯދުނު އެންމެ ބޮޑު ކާމިޔާބީތަކުގެ ތެރޭގަ ގުނޭނެ ކާމިޔާބީ ގޮތުގަ ފުޓްސަލް ޓީމު ހަގީގަތުގަ ބައިނަލްއަގްވާމީ މައިދާނުގަ ސަރަހައްދީ ލެވެލްއެއްގަ މި ހޯދި ކާމިޔާބީއަކީ. އަޅުމެންނަށް މުބާރާތްތަކުގަ މި ބައިވެރިވުމަށްޓަކާ މިހާރު މި ގެންގުޅޭ ވިސްނުމާ އަދި އެއަށް މި އިހަކަށް ދުވަހަކާ ހަމަޔަށް އަޅުމެންނަށް މި ގެނެވުނު ބަދަލުތަކާ އެކީގަ ދެން އަޅުމެންނަށް ފެނިގެން މިދަނީ ބައިނަލްއަގްވާމީ މައިދާނުގަ އަޅުމެން އެކި ކުޅިވަރުތަކުން ރަން ވަނަތައް ހާސިލްކުރަމުންދާ މަންޒަރު. އަދި އޭގެން އެއް ރެއެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރަނީ މި ކާމިޔާބީއާ އެކީގަ ރާއްޖެ ޓީމު އައުމުން ހާއްސަކޮށް ވެރިރަށް މާލޭގަ މި ތަރުހީބު އެއްވަރު މި ފެނިގެން މިދަނީ. އަޅުމެންނަށް މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެން ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ މިވަގުތު އާޓިފިޝަލް ބީޗުގެ ވެސް ހަމަ ޓީމަށް މަރުހަބާ ކިޔުމަށްޓަކާ އެބަ ތިބޭ. އަޅުމެންނަށް މާލޭ މަގުމަތިން ވެސް ހަމަ އެބަ ފެނިގެންދޭ ޓީމަށް މަރުހަބާ ކިޔުމަށްޓަކާ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ގޭގޭތަކުގެ ބެލްކަނިތަކަށް ނުކުމެ ދިވެހި ދިދަޔާ އެކީގަ މި އުފަލުގަ ބައިވެރިވާ މަންޒަރު. އަދި އަޅުމެންނަށް މިހާރު މި ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރުގަ މަޖީދީ މަގުން އަދި އާޓިފިޝަލް ބީޗާ ދިމާލަށް ޓީމު ދަތުރުކުރަމުން ދާއިރުގަ ބައެއް ބޮޑުބެރު ގުރޫޕްތަކުން ވެސް މަގުމައްޗަށް ނުކުމެ އެހެންނޫންތޯ މި އުފަލުގަ ބައިވެރިވާ މަންޒަރު މި ފެންނަނީ. މީ ވަރަށް ހަމަ ތަފާތު މަންޒަރެއް. މީ ހަމަ ގައިމުވެސް އެ ކުޅުންތެރިންނަށް އިތުރު ހިތްވަރެއް، އިތުރު ޖޯޝެއް ގެނުވާނެ ކަހަލަ ހަރަކާތްތައް މި ފެނިގެން ދަނީ. އަމިއްލަ ހަމަ ޝައުގުވެރިކަމާ އެކީގަ މި ކުރެވޭ މަސައްކަތް. ހާއްސަކޮށް ފަރާ އަޅުމެންނަށް މި ފާހަގަކުރެވޭ މި ކުޅިވަރުގެ ތެރޭގަ އަމިއްލަ ޝައުގާ އެކީގަ މަސައްކަތް ކުރާ މީހުންތައް މިއަދު ވަރަށް ގިނަވެއްޖެ. މުބާރާތްތައް އިންތިޒާމް ކުރާ ލެވެލް ފެށިގެން އަޅުމެންނަށް ވާހަކަ ނުދެއްކޭ ބައެއް ގޮތުގަ އަޅުމެން މި ފާހަގަކުރެވެނީ އަބަދުވެސް އެ ބައެއްގެ އެ ކުރާ މަސައްކަތް އެޕްރިޝިއޭޓް ނުކުރޭ ބައެއް ގޮތުގަ އަޅުމެން މި ފާހަގަކުރެވެނީ. ހާއްސަކޮށް އެ ޓީމެއްގެ ސަޕޯޓިން ސްޓާފުން އެ އަދާކުރާ މަގާމް ހާއްސަކޮށް ވަރަށް ބުރަ މަސައްކަތެއް އެ ކުރަނީ. އަޅުގަނޑު ހިތުން މި ކުޅުންތެރިން މޯޓިވޭޓް ކުރުމާ، ކުޅުންތެރިން މެޗަށްޓަކާ ތައްޔާރު ކޮށްދިނުމާ، މިބާގެ އެންމެ ބުރަކޮށް މަސައްކަތް ކުރާ އެއްބަޔަކީ މި. ހަގީގަތުގަ މިވެސް އަޅުމެން މި ކަހަލަ ކާމިޔާބީގެ ތެރެއިން ފާހަގަ ކުރަން ޖެހޭ ކަހަލަ ކަންކަން އެހެން ވަރަށް. އާދެ، ހަމަ މި ޓީމެއް ކާމިޔާބު ލިބޭނެ ހަމައެކަނި ދަނޑުމައްޗަށް މި އަރާ ޕްލޭޔަރުންނެއް ނޫން. ފެށިގެން ގޮސް ޓެކްނިކަލް ސްޓާފުން ގޮސް މެޑިކަލް ސްޓާފުންނާ މި ކިޓް މެނޭޖަރާ މި ބައިވަރު މި އެޑްމިނިސްޓްރޭޓިވް ވައިސްކޮށް މިކަން ކޮށްދޭ މަސައްކަތް ކުރާ ބޭފުޅުންނާ މި ހުރިހާ ވަރަށް ބޮޑު ކޮމިއުނިޓީގެ އެހީތެރިކަމާއެކީ މިކަން. ދެން އަޅުގަނޑުމެން އެޕްރިޝިއޭޓް ކުރަންޖެހޭ އެބަ މި ބުނާހެން ހަމަ ފޭނުން ވެސް ހަމަ އެޕްރިޝިއޭޓް ކުރަންޖެހޭ މި އަނެއްހެން ބުނަނީ ފަރުދާގެ ފަހަތުގަ މި ތިބޭ ބޭފުޅުން އަޅުގަނޑުމެން އެޕްރިޝިއޭޓް ކުރަންޖެހޭ. އެއީ ޓީމެއް ތައްޓެއް މި ލިބެނީ ވަރަށް ބައިވަރު މީހުންގެ ހެޔޮ އެދުމާ، ހެޔޮ ދުޢާޔާ މި ޓީމާއެކީ މި ދެމިތިބި ކަމުގެ މި ޕްލޭޔަރުންނަށް އޭތި ރިއަލައިޒް ވުމާ މިކަހަލަ ކަންތައްތައް ދެން މި ދަނޑުމައްޗަށް އަރާތީކަން މި ފެނިގެންދަނީ. އެކަމަކު މި މުބާރާތެއް ނޫނީ މި ހިސާބަށް އަންނަން މި ކުރާ މަސައްކަތް. ތިބުނި ފަދައިން ހަމަ މުބާރާތްތައް އިންތިޒާމު ކުރާ ބޭފުޅުންނަކީ ވެސް ހަމަ މި ވަރަށް ބުރަ މަސައްކަތުން މިކަންކަން ކުޅުންތެރިންނަށް މި ތަޖުރިބާ ނޫނީ މި މުބާރާތް މި ކޮމްޕެޓިޓިވްކޮށް ކުޅެދުމަށް ޕްލެޓްފޯމުތަކާ އެއްޗެހި މި އޯޕަން ކޮށްދޭ ބޭފުޅުންނަކީ ވެސް މިކަމުގެ ވަރަށް ބޮޑު ހިއްސާއެއް ހަމަ އެޕްރިޝިއޭޓް ކުރަނީ ކަމުގަ ވެއްޖާ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ނަން ވެސް މެންޝަން ކުރަންޖެހޭ ހަމަ ބޭފުޅުން އަޅުގަނޑު ދަންނަވާނީ. އެއީ މި ހުރިހާ އެންމެންގެ އެއްބާރުލުން ނުލިބި މިފަދަ ބޮޑެތި މުބާރާތްތައް ކުޅުމުގެ މި ޕްލޭޔަރުން މި ހިސާބަށް އައުމުގަ ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އަންނާނެ. އަޅުގަނޑު ދަންނަވާނީ މި ވަރަށް ބައިވަރު މީހުން މި ކޮންމެ ކުޅިވަރެއް ކުޅުނު ކަމުގަ ވިޔަސް މި ކޮމްޕިޓިޝަން އޯގަނައިޒް ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. ހަމަ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ މި ކުޅުންތެރިން އެޕްރިޝިއޭޓް ކުރާ ފަދައިން ހަމަ އަޅުގަނޑުމެން އެޕްރިޝިއޭޓް ކުރަން އެބަ ޖެހޭ މިބުނިހެން ހަމަ މިކަމުގެ ތެރޭ ޝާމިލްވާ ހުރިހާ އެންމެން ވެސް. އަނިތު މުބާރާތެއްގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެން ދާ ހުރިހާ ކުލަވަރެއް، ހުރިހާ މަންޒަރެއް ރާއްޖޭގެ ޓީމު ފެނިގެން ހިނގައްޖެ. އަޅުމެންގެ ޓީމުގެ ކުޅުންތެރިޔަކަށް ރެޑް ކާޑު ވެސް ދެއްކި. މިއާއެކީގަ އަޅުމެންނަށް ޕަވަރ ޕްލޭގެ ބޭނުން ވެސް ކުރިތަން ފެނިގެން ހިނގައްޖެ މުބާރާތް ނިމުމުގެ ކުރިން. މި ފުޓްސަލް ގޭމެއްގެ ދެން އަޅުމެންނަށް ކުރާނެ ހުރިހާ ތަޖުރިބާއެއް އަޅުމެން ކޮށްފީމު. އަޅުގަނޑު ހިތުން ދިވެހި ކޯޗުންނަށް މިވަގުތު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަރަކާތްތެރިވާ، މި އެފަދަ ބޮޑެތި މުބާރާތްތަކުގަ ހަރަކާތްތެރިވާ ކޯޗުންނަށް ވެސް ކޯޗް ފާރޫޤް ޒަކަރޯވް މި ނަގާދިނީ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް. އަޅުގަނޑު ހިތުން އެއީ ދަސްކުރަން ޖެހޭ މުހިއްމު ކަންތަކެއްގެ ވާހަކަ ރާއްޖޭގެ ފުޓްސަލް ކޮމިއުނިޓީއަށް ދޫކޮށްލުމަށްފަހުގަ ދާދި އަވަހަށް ޒަކަރޯވް އަޅުމެންގެ ޓީމާ ވަކިވެގެން އެނބުރި ގައުމަށް ދާނެ. ހަގީގަތުގަ މި ޒަކަރޯވް މި ނަގާދިން ފިލާވަޅުތަކުން އަޅުމެންގެ މި ފުޓްސަލް ކޮމިއުނިޓީއަށް ކުރިއަށް އޮތް ތަނުގަ ކިހާ ފައިދާއެއް، ކިހާ ބޮޑު ބަދަލެއް ގެނެވިދާނެ ކަމަށް ފަރާ ގަބޫލު ކުރޭ؟ އާދެ، ހަމަ ވަރަށް ބޮޑު ބަދަލެއް ގެނެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވަރަށް ބޮޑު އިމްޕެކްޓެއް ގެނެސްދީފަ ޒަކަރޯވް މި އަޅުގަނޑުމެން މި ގައުމު ދޫކޮށްފަ މި ދާން މި ޑިސައިޑް ކުރީ. ދެން މީގަ މި ޒަކަރޯވް ގެނަ އިމްޕެކްޓް، އިމީޑިއޭޓް އިމްޕެކްޓެކޭ އަޅުގަނޑު ބުނެލަން ބޭނުންވޭ. އެއީ މިހާރު ރާއްޖޭގެ މި ހިނގަމުންދާ އެންމެ ބޮޑު ޒަކަރޯވް ނެގި ޑިސިޝަނެއް މި. އަސްލު ރާއްޖޭގެ ޓެކްނިކަލް ސްޓާފުން ކޯޗުންނަށް މަސައްކަތް ކުރާ ޓީމު މޮޅުވެފަ އޮއްވާ ޕަވަ ޕްލޭއަކަށް މިދިޔައީ. މީކީ އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް އަދި ފުޓްސަލްގެ މި ރާއްޖޭގަ ފެނުނު މަންޒަރެއް ނޫން. އަޅުގަނޑުވެސް ކުޑަކޮށް ހައިރާންވި. ޓީމު މޮޅުވެގެން ދިޔަ ވަގުތެއްގަ ޕަވަ ޕްލޭއަށް މި އެރީ. ދެން ހަމަ ރާއްޖެ ކުޅުނު ދުހު އެރޭ ކުޅުނު އެހެން މެޗެއް ރާއްޖޭގަ، މީ ރާއްޖެ ކުރިކަމެއް ނޫން އިނގޭތޯ. މީ ހަމަ ރާއްޖެ މޮޅުވެފަ އިން ޓީމު ޕަވަ ޕްލޭ ހަދާފަ އެރޭ. އެހެންވީމަ އޭގެ މާނައަކީ އިމީޑިއެޓް އިމްޕެކްޓެއް އައިއްސިއޭ. ދެން މިހާރު ޓެކްނިކަލީ މަސައްކަތް ކުރާ އަޅުގަނޑުވެސް ހަމަ އިންކްލޫޑް ކޮށްގެން މިބުނަނީ. ޒަކީރޯގެ ފަރާތުން ފެނުނު ވަރަށް ގިނަ ޕޮޒިޓިވް ކަންތައްތައް އަޅުގަނޑުވެސް ވިސްނާ ފިކުރުކޮށް އެއްޗިސްތައް އިމްޕްލިމެންޓް ކުރަން ވަރަށް މަސައްކަތް ކުރަމުން ދާނަން. އަޅުގަނޑު ޒަކީރޯގެ ޓީމުގެ މި ރާއްޖެ ޓީމުގެ ޕްރެކްޓިސްތައްވެސް ހަމަ ފުދޭވަރަކަށް މޮނިޓަރ ކުރި. ދެން މީގަ މި މިހާރު މި އަންނަ ޔަންގް ކޯޗުންނާ ޔަންގް ޖެނެރޭޝަން ހަމަ މި ޓެކްނިކަލް ތެރޭ ވަދެގެން އުޅޭ ސްޓާފުންނާ މި ހުރިހާ އެންމެން ވެސް ހަމަ ފުދޭވަރަކަށް ހައިލީ ޕްރައިޒް ކުރާ ކޯޗެއް ގޮތަށް ފެނިގެން މިދިޔައީ. އަސްލު މި ރެސްޕެކްޓެއް ބިލްޑް ކުރީ، އެ ޒަކީރޯ ބިލްޑް ކުރި ރެސްޕެކްޓަކީ ހަމަ މި ގެނަ ތަފާތު ބޮޑު ނަތީޖާތައް. އެހެންވީމަ މީގަ މި ކޯޗުން ސްޓާފުންނަށް ބެލިކަމުގަ ވިޔަސް އެ މި ތަފާތުކަމެއް ގެންގުޅެންޏާ އެ ރަނގަޅު ޕޮޒިޓިވް ކަންތައްތަކުގެ ހިފައިގެން ހަމަ އަޅުގަނޑުމެން ހަމަ ދަސްކުރަމުން މިދަނީ ކޮންމެ ދުވަހަކުވެސް. އެހެންވީމަ ޒަކީރޯ މި ގެނަ އިމްޕެކްޓަކީ ފުޓްސަލްއަށް ހަމަ ރާއްޖޭ ކުރިމަގުގަ ވަރަށް ބޮޑެތި ފައިދާތައް ކުރާނެ، ހަމަ ވަރަށް ބޮޑު ފައިދާ ކުރާނެ އިމްޕެކްޓަކަށް އަޅުގަނޑު މި ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ޒަކީރޯގެ ފަރާތުން، ފާރޫޤް ފަރާތުން، ކޯޗް ފާރޫޤްގެ ފަރާތުން ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ދަސްވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް މި ތިއަރީއެއްގެ ގޮތުގަ ކަންނޭނގެ ބޮޑަށް މީތި މިއޮތީ. މި ޕްރެކްޓިކަލް ނުވަތަ މި އަމަލީ މައިދާނުގަ މީތި އިމްޕްލިމެންޓް ކުރަން ހަމަ ރާއްޖެ ކޯޗުންނަށް އިތުރު އެހީއެއް އެބަ ބޭނުންވޭ ކަންނޭނގެ. ދުވަސްކޮޅަކަށް ފަހު ސާއިދު ފާހަގަކުރި ގޮތަށް ހަމަ ކޯޗް ފާރޫޤް މި ރާއްޖެ ދޫކޮށް ދާއިރުގަ މި ދިވެހި ކޯޗުންނަށް މި ކުޅިވަރު ރާއްޖޭގަ ކުރިއަރުވަން މަސައްކަތް މި ކުރާ ފަރާތްތަކަށް ހަގީގީ ބެލެނިވެރިންގެ ގޮތުގަ ތިބި ކޯޗުންނަށް މިކަންކަން އިތުރަށް ފަހިކޮށްދިނުމަކީ ހަގީގަތުގަ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި އޭގެ އިތުރުން މި ތިއަރީ، އޭޒް އިން ތިއަރީގެ ގޮތުގަ ދަސްވެފަ ހުރި ކަންތައްތައް ދަނޑުމަތީގަ އިމްޕްލިމެންޓް ކުރުން އެ ކިހާ އުނދަގޫ ކަމަކަށް ވާނެތޯ ކުރިން އޮތްތަނުގަ؟ އަދި ފުރަތަމަ މި ކޮންމެ ގޮތެއްވިޔަސް މި ކުޅުންތެރިން ބިނާކުރަން އެބަޖެހޭ ތަފާތު މި ކޯޗަސް އެޑިއުކޭޝަން މި ވަރަށް މުހިއްމު ކަމެއް. މި ޓެކްނިކަލް ސްޓާފުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ގައުމެއްގެ ކޯޗިން އެޑިއުކޭޓު، އަނެއް ގިނަ އެޑިއުކޭޓެޑް ކޯޗުން ގިނަވެއްޖެ ކަމުގަ ވެއްޖިއްޔާމު ރިޒަލްޓް ބޭސްކޮށް ވިސްނާފިޔާ ވަރަށް ރަނގަޅު ރިޒަލްޓްތަކެއް ނެރެވޭނެ. ދެން މިހާރު އަޅުގަނޑުމެން ފެނިގެން އެބަދޭ އަމިއްލަ ހަމަ ފަރާތްތައް ކޯޗުން ހަމަ ގޮއްސަ މެލޭޝިޔާ، އަނެއް އިންޑޮނޭޝިޔާ ތަންތާ ފުޓްސަލް އަނެއް ކޯޗިން ކޯސްތައް ފުރިހަމަ ކުރަމުން ދާތަ ހަމަ ފުދޭވަރަކަށް ގިނަ ދިވެހި ކޯޗުންތައް ހަމަ އަހަރުގެ 3 ވަރަކަށް މި ޕީރިއަޑުގަ އެބަދޭ މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ ތަންތަނަށް ގޮސް ކޯޗިން ކޯސްތައް ފުރިހަމަ ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންނަށް މި މިސާލަކަށް ބުނަނީ ކަމުގަ ވެއްޖެޔާމު މި ޔޫތު މިނިސްޓްރީ ނޫނީ އެފްއޭއެމް މޯލްޑިވްސް މި ކޯޗަސް އެޑިއުކޭޝަނަށް ވަރަށް ބޮޑަށް މި ވިސްނާގެން މިކަން ކޮށްފި ކަމުގަ ވެއްޖެޔާމު ހުރިހާ ކޯޗުންނަށް ވެސް ވަރަށް ބޮޑަށް މީގެ ފައިދާ ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހާއްސަކޮށް އަމިއްލަ ތަޖުރިބާގެ އަލީގަ އަދި އަމިއްލަ މިހާރުވެސް ތަޖުރިބާ ކުރަމުންދާ ބައެއް ކަންތައްތަކުގެ ވާހަކަ ފަރާތި ފާހަގަކުރެއްވި. އަފާން، އަޅުމެންނަށް މިވަގުތު މާލޭގެ މަގުމަތީގަ ހަމަ މި ފޯރި ނެގުން އެބައިން އެހެންނޫންތޯ؟ ހަމަ އަޅުމެންނަށް ހަމަ ދޭތެރެ ދޭތެރެއަށް މި ގުރޫޕްތައް މި ފެންނަނީ ކަންމަތިތަކުންނާ އަދި އެހެން ދިމަދިމާތަކުގަ މި ފޯރި ނެގުމަށް ބައެއް ގުރޫޕްތައް ގުރޫޕް ވައިސްކޮށް ތިބިތަން މި ފެންނަނީ. ދެން ގާބުސް މި ކާމިޔާބީގެ މި އަޅުމެންނަށް މި މަގު ކޮށާދިން ހުރިހާ ފަރާތަކަށް އަޅުމެންނަށް މި ކާމިޔާބީ ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ ފާހަގަ ކުރަމުން މިދަނީ. އެއާ އެކީގަ މި ކާމިޔާބީ ހަމަ ދިއުމަށްޓަކާ އަޅުމެން ވީ ގުރުބާނީއާ އޭގެ އަލީގަ ބައެއް ކަހަލަ މުހިއްމު އަޅުމެންނަށް ދަސްވި ބައެއް ފިލާވަޅުތަކުގެ ވާހަކަ މި ފާހަގަކުރީ. އަޅުގަނޑު ހިތުން ވަރަށް މި މަގަށް އަޅުމެންނަށް މިސްރާބު ޖަހާއިރުގަ ހަމަ ވަރަށް ގިނަ ކަންކަން އަޅުމެން އެބަ ޖެހޭ އަމިއްލަ ޒާތުގަވެސް ރަނގަޅު ކުރަން. މީގެ ތެރޭގަ ގިނައީ އިނގޭތޯ މީގަ މި ބައެއް ފަހަރު މި ކުޅިވަރުގަ ތެރޭގަ ނޫނީ ހަށިގަނޑުގަ ހުރި ހުރިހާ އެނާޖީއެއް ހުސްކޮށްލަން މަސައްކަތް ކުރާ ކުޅުންތެރިން ގިނަ ފަހަރު މި ފާހަގަކުރަނީ. ނަމަވެސް އަޅުމެންނަށް ފިޒިކަލީ ގޮތުން ބެލިކަމުގަވެސް ކުޅުންތެރިޔާ ވަރަށް ބޮޑަށް ސަލާމަތުން ހުރެ ކުޅިވަރުގަ ދެމިހުރެވޭނީ ކާމިޔާބު ކުޅުންތެރިއެއް ގޮތުގަ ދިގު މުއްދަތަކަށް އޭނައަށް ކަންކަން ކުރެވޭނީ. އަޅުމެންގެ ތެރޭގަ ބައެއް ފަހަރު ވިސްނާނުލާ ރަނގަޅަށް ރިކަވަރީ ނުހެދުމުގެ ސަބަބުން ގިނަ ކުޅުންތެރިންނަށް ވަރަށް ހިތާމަވެރިކޮށް ކެރިއާ ނިންމާލަން ޖެހިފަ އެބަހުރި. ހަގީގަތުގަ މީ ކިހާ މުހިއްމު ކަމެއްތޯ ލިބޭ އަނިޔާތަކުން ރަނގަޅަށް ރިކަވާ ވެގެން މުބާރާތްތަކަށް ތައްޔާރުވުން. މިހެން މި ފާހަގަކުރީ ރާއްޖެއަކީ ފުޓްސަލްގެ ބޮޑެތި މުބާރާތްތައް އަދި ހަމަ ކުޅޭ ހިތްވާ ވަރަށް ބައިވަރު މުބާރާތްތައް އަންނަ ވަރަށް ކައިރި ކައިރީގެ މުބާރާތްތައް އޮންނަ ގައުމެއްކަން ވާތީ އަޅުގަނޑު މިކަން ފާހަގަކުރީ. އާދެ، އަނެއް ވަރަށް މުހިންމު ވާހަކައެއް ކަންނޭނގެ ތި އެތްލީޓެއްގެ ހައިސިއްޔަތުން ވިސްނާފި ކަމުގަ ވެއްޖެޔާމު މި ރިކަވަރީ ޕްލަސް އެމީހާގެ ޑިސިޕްލިން އިނގޭތޯ. ދެން ރާއްޖެ ފަދަ ގައުމެއް އަސްލު ރާއްޖޭގެ ގިނައީ ސެމީ ޕްރޮފެޝަނަލް ޕްލޭޔަރސް. ޕްރޮފެޝަނަލް ހަމައެކަނި މިކަމަށް ތިބޭ ޕްލޭޔަރސް ވަރަށް މަދު. ދެން ކޮންމެސް އެހެން އޮފީހެއްގަ ވޯކް ކުރާ ޕްލޭޔަރެއް މި އުޅެނީ. ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްފަ ޓްރޭނިންތަކަށާ އެއްޗިއްސަށް ދާތަން ފެނިގެން މިދަނީ. އޭގެ މާނަޔަކީ ރާއްޖޭގެ ކަލްޗަރ، އަސްލު ސްޕޯޓްސް ކަލްޗަރ މި އިންނަނީ އެހެން ތަންތަނަށް ވުރެ ތަފާތު ބޮޑުކޮށް މި އެހެން މިސްރާބަކާ ދިމާލަށް. މިސާލަކަށް އަނެއް ސެމީ ޕްރޮފެޝަނަލް ވޭ މި ޖެހެނީ އެހެން ތާކު ވޯކް ކޮށްފަ އަދި ކުޅެން ދާން މި ޖެހެނީ. އޭގެ މާނަޔަކީ ވަރަށް މި ރިކަވަރީއަށް ލިބޭ ޓައިމާ މިކަހަލަ ކަންތައް ވެސް މަދުވާނެ. ދެން ރާއްޖޭގަ މި ސަކްސީޑްވާ ގިނަ ޕްލޭޔަރުންނަކީ ވަރަށް ކޮމިޓްމަންޓު ހައި ޕްލޭޔަރުން. އެއީ އެމީހުންގެ އަނެއް ޑިސިޕްލިން ވައިސްކޮށް ބަލާފިޔާމު އެހެން ޕްލޭޔަރުންނާ ބަލާއިރު ތަފާތު ޕްލޭޔަރުންނޭ އަޅުގަނޑު ދަންނަވާނީ. ނިދުމާ ކެއުމާ މިކަހަލަ ކަންތައްތައް ވެސް. ޝާހިދު، ހަމަ މަގުމަތީގަ މި އަޅުމެންނަށް އާޓިފިޝަލް ބީޗަކަށް ކަނޑައަޅާފައި ވަގުތެއްގެ ގޮތުގަ މިއޮތީ 9:30 ހުރިހާ ފަރާތްތަކުން ޖަމާވެ. އެހެންނަމަވެސް ހަމަ މަގުމަތިން ޓީމަށް ސަޕޯޓަރުން އެދޭ ހިތްވަރާ އެދޭ ސަޕޯޓު އުއްމީދު ކުރިވަރަށްވުރެސް ފުރިހަމަ ވީމަ ކަންނޭނގެ ދެއްތޯ މި ކުޑަކުޑަ ޑިލޭއެއް އެބަ އުޅޭ އެ ދާން ޖެހޭ މަންޒިލަށް ދާން އެ ކަނޑައެޅި ވަގުތަށް ދިޔުމުގެ، އެހެންނޫންތޯ؟ އާދެ، 9:30އަކީ އަޅުގަނޑުމެން ވެސް ހަމަ ލަފާކުރި ގަޑި ޓީމަށް އާޓިފިޝަލް ބީޗާ ހަމަޔަށް ދެވޭނެ ކަމަށް އިނގޭތޯ. މިހާރު އެހެންނަމަވެސް ހަމަ އާޓިފިޝަލް ބީޗާ ވަރަށް ގާތުގަ ކަމަށް އަޅުގަނޑަށް މިހާރު ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑު ގަލޮޅު ދަނޑު ފަސްދީ މިހާރު ޓީމު މި ދަނީ މަޖީދީ މަގުން. އެހެންވީމަ ވަރަށް ބޮޑު ބައެއް މިހާރު މިއޮތީ މި ހެންވޭރު ކޮޅާ ހަމަޔަށް އާދެވިފައެއް ނޫންތޯ. އެހެންވީމަ މި ޕިކަޕު އާޓިފިޝަލް ބީޗަށް ދިޔުމާ އެކީގަ އެތަނުގަ އަދި ހަމަ ހާއްސަ ފޯރިއެއް އޮންނާނެ ކަމަށް މި ބެލެވެނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތުވެސް އަދި ވަރަށް ގިނަ ބޭފުޅުން އެބަ އާޓިފިޝަލް ބީޗަށް ޖަމާވަމުން އެދޭ. މި އުފަލުގަ އަޅުމެންގެ ފުޓްސަލް ޓީމް މި ހޯދި ކާމިޔާބީ، މި ހޯދި ހިތްވަރަށް އެހެންނޫންތޯ، މި ކުޅުންތެރިންނަށް ސާބަސް ދިނުމަށް. ފައްރާ، ހާއްސަކޮށް ކާމިޔާބީގެ ތެރޭގަ ދެން އަޅުމެންނަށް ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަންތަކެއް ހުންނާނެ. އެ ކާމިޔާބީ އަޅުމެން ހިތުތެރޭ ބާއްވައިގެން އަޅުމެންގެ ފެންވަރު މި ހާއްސަކޮށް މި ލެވެލްއަށް ނާދެވޭނެ ކަމަށް ދެން ގަބޫލު ކުރެވިގެން މި ކާމިޔާބީގެ ފޮނި މީރުކަން އެހެން ގޮތަކަށް އަޅުމެން ހާސިލް ކުރަން މަސައްކަތް ކޮށްފި ކަމަށް ވާނަމަ، ފަހަރުގަ ދެން އަޅުމެންނަށް މި ތަށީގަ އަތް ނުލެވިދާނެ އެހެންނޫންތޯ. މީ މިވަގުތު އަޅުގަނޑަށް ހީވަނީ ބައެއް ކުޅުންތެރިންނަށް ވިސްނާދޭން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް ކަންނޭނގެ. އާދެ، މިވަރުގެ އެތްލީޓުން ނޫނީ މި ކާމިޔާބު ހޯދާ މި ކޮމިޓްމަންޓު ހައި މި ކާމިޔާބަށް މަސައްކަތްކޮށް އެ ކާމިޔާބު ހޯދަން މި މަސައްކަތް ކުރާ ޕްލޭޔަރުންނަކީ އަސްލު މި ލިބުމަށްފަހު އެމީހުންގެ މެންޓަލިޓީ މުޅިން ތަފާތު ވާނެ. އެމީހުން އަނެއްކާވެސް ބޭނުންވާނީ މީ ހިސްޓްރީއެއް، މި ދެން އޮތް ޗެލެންޖަކަށް ތިމަންނަމެން ކުރިމަތިލާނީ ހަމަ މި ދެން އެއްބައި ފަހަރު އެ މި މެންޓަލިޓީ ތަފާތުވާ ޕްލޭޔަރުން މިދަނީ އަނެއްހެން ބުނާނަމަ އެއްކައިރިވެގެން. އެ މެންޓަލިޓީ ތައްޓާ ދިމާލަށް ހުންނަ ޕްލޭޔަރުން ނޫނީ އެ ކޮމިޓްމަންޓު އެ ހުރިހާ ކަމެއް ސެކްރިފައިސް ކޮށްފަ އެ ކޮމިޓްމަންޓު ދެވޭނެ ޕްލޭޔަރު މި އަންނަނީ ރިޕްލޭސް ކުރަމުން. ދެން މީގަ ވަރަށް މުހިއްމު ކަންނޭނގެ މި ކޮންމެ ކުޅުންތެރިއެއް ހަމަ އިންސާނުން ވީމަ އެބަ ޖެހޭ އެމީހުންގެ މެންޓަރސް ވެސް އެމީހުންނަށް ނަސޭހަތް ދޭ. މިކަމުގެ ފުންނާބު އުސް ހަމަ ކޮންމެ ޕްލޭޔަރެއްގެ ވެސް ހުންނާނެ ކަންނޭނގެ ވަރަށް ގާތް ކޯޗެއް ނޫނީ ފެމިލީ މެމްބަރެއް. މި އިންސާނުން ވީމަ ހަމަ އަނެއް މި ފޯކަސް ގެއްލިގެންދާ ވަގުތު ވެސް އަންނާނެ. އެ ކޮންމެ ކުޅުންތެރިއަކަށް އަދި މި އެކި ލެވެލްގަ މި ފޯކަސް ގެއްލިގެން ދަނީ. ދެން ލައިފުގަސް ދިމާވާ ކަންތައްތަކާ ހެދިވެސް ހަމަ މި ފޯކަސް ގެއްލިގެން ދާތަން ފެނިގެން ދަނީ. ދެން މި މެންޓަރސް ނޫނީ މި މީހުންގެ ކޯޗުން ނޫނީ ފެމިލީ ތެރޭ މި ނަސޭހަތް ދޭ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މި މީހުންނަށް އަނެއް ޕޮޒިޓިވް ވައިސްކޮށް ވިސްނަދީ މިކަމުގަ ދެމިހުންނަން ބޭނުންވެއްޖެޔާ ކަންތައްތައް ކުރަން ޖެހޭ ގޮތާ އެއްޗެހި ވަރަށް ބޮޑަށް ފީޑު ކޮށްދޭން އެބަ ޖެހޭ. ދެން ޑިސިޕްލިން ވެއްޖެ ކަމުގަ ވެއްޖެޔާމު ހަމަ މި މަގުން ކައްސާލަން ވަރަށް އުނދަގޫވާނެ އަޅުގަނޑު ދަންނަވާނީ. ދެން މިތާގަ މިތިބި ޕްލޭޔަރުންނަކީ ވަރަށް ޑިސިޕްލިން ވެގެން މި ހިސާބަށް ގިނަ ދުވަހު ފުޓްސަލް ކުޅެގެން އައިސް ތިބި ޕްލޭޔަރުން ވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި މީހުން ބޭނުންވަނީ ހަމަ އަބަދުވެސް ސިލްވަރވެއާ ހަމަ ތައްޓެއް. އެހެންވީމަ މި މީހުންގެ ދިރިއުޅުމުގެ މި މިޒާޖާ ދިރިއުޅުން ބައްޓަން ކުރާނީ ހަމަ މިކަމަށް މި 100% ފޯކަސްކޮށް މިކަމަށް ކޮމިޓު ވެވޭ ގޮތްގޮތަށޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން މީގަ މެންޓަލީ އަނެއް ފަޅިއަށް އެނބުރޭ ޕްލޭޔަރުން ދާނީ ހަމަ އެކަހެރިވެމުން. ދެން އެ ހަމަ ރިޕްލޭސް ކުރަމުން އަންނަތަން ފެނިގެން ދާނެ. އަދި ޓީމެއް ގޮތުގަ އަޅުމެންނަށް ހޯދުނު ކުރިއެރުމާ ކާމިޔާބަށް ބަލާއިރުގަ މީގަ ރޭވުންތެރިކަމާ އަދި ބައެއްގެ މިންނެއް މަސައްކަތް މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ. ޚާއްޞަކޮށް ވަރަށް އަޅުމެންނަށް މި ފުރުސަތު ހޯދާދިނުމަށްޓަކާ އިނގޭތޯ ފުޓްބޯޅަ އެސޯސިއޭޝަނުން ކުރި މަސައްކަތް ވާހަކަ ފާހަގަކޮށްލަން ޖެހޭ. މުބާރާތަށް ޓީމު ބައިވެރިކުރުމަށްޓަކާ އެ ކުރި މަސައްކަތާ ބިދޭސީ ކޯޗެއްގެ އެހީގަ މުބާރާތަށް ނުކުންނަން ނިންމެވި ނިންމުމާ ހަގީގަތުގަ ފުޓްބޯޅަ އެސޯސިއޭޝަނުން މީގެ ތެރޭގަ ހަރަކާތްތެރިވުން ކިހިނެއްތޯ ފައްރާ ފާހަގަކުރާނީ؟ އާދެ، ހަމަ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ފުރަތަމަ ކަމަކަށް އަހުމަދު ތޯރިގް ޓޮމް މި އެފްއޭއެމްގެ މިހާރުގެ ރައީސް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އެއީ މި މުބާރާތް އިއުލާނު ކުރި ދުވަހުން ފަށައިގެން ޓޮމްގެ މަސައްކަތް ފަށައިގެން ހަމަ ބޭރު ކޯޗަކަށް އަނެއް ޓާގެޓު ކުރުމަކީ އަޅުގަނޑުމެން ހަމަ މި ޓީމަށް ލިބުނު ކާމިޔާބީގެ ޑެސިޝަން މޭކިން ވައިސްކޮށް ބަލާފިޔާ އެންމެ ބޮޑު، އެންމެ ރަނގަޅު އެއް ޑެސިޝަންއެއް އަޅުގަނޑު ގަބޫލުކުރާނީ. ދެން ހަމަ އެއާ އެކީގަ ވިދިގެން މިއައީ އަނެއް ވަރަށް ކުރު މުއްދަތެއް ތެރޭ އަޅުގަނޑުމެން ޓީމަށް ވަރަށް ފުރިހަމަ ކޭމްޕެއް މި ހަމަޖައްސަދިނީ. އެވެސް ހަމަ މި ކާމިޔާބީގަ ހަމަ އަޅުގަނޑުމެން މި ޝުކުރު އަދާކުރަންޖެހޭ އެފްއޭއެމަށް. އެއީ މި މުބާރާތަށް ޕްރިޕެއާ ވުމުން ލިބުނު އެންމެ ބޮޑު މި އެއް ރިސޯސަސް މީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ، މި ކޭމްޕުގެ ސަބަބުން، މި ކޭމްޕަކީ ވަރަށް ބޮޑު އެއްޗެކޭ އަޅުގަނޑު ދަންނަވާނެ. މި ތަރި އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު އެއް ސަބަބެއް އަޅުގަނޑު ދަންނަވާނެ. އެހެންވީމަ، މި ބޭރު ކޯޗާ މި ކޭމްޕަކީ އަނެއްހެން ބުނާނަމަ، މި ތަރީގެ އަތްލަން ލިބުމުގެ ވަރަށް ބޮޑު ހިއްސާއެއް އެކުލެވޭ ކަމެއް އަޅުގަނޑު. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ޝުކުރު އަދާކޮށްލަން ބޭނުން އެފްއޭއެމުން މިކަމަށް ދެއްވި އެއްބާރުލުމަށް. އެއީ އަޅުގަނޑު އަބަދުވެސް މި އެދެނީ ކާމިޔާބެއް، މި ކާމިޔާބު ހޯދޭނެ ގޮތްގޮތް މަގުފަހިކޮށްދިނުމަކީ، މި ކޮށްދޭ ކޮންމެ ފަރާތަކަށް ވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަންޖެހޭ އެބަ. އެއީ އަޅުގަނޑު އަސްލު ވަރަށް ބޮޑަށް ހަމަ އުފާވޭ މި ބޭރު ކޯޗާ މި ކޭމްޕު ލިބުމަކީ ޓީމަށް. މި ފާއިތުވި މުއްދަތުގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ ފުޓްސަލްގަ މި ލިބިފަވާ ނަތީޖާތަކަށް ރިއާޔަތްކޮށް ކަންނޭނގެ އަޅުމެން މި ކާމިޔާބީއާ ބެހޭގޮތުން އާއްމުންގެ ޝުއޫރު ފާޅު ކުރި ގޮތާ މި ފާޅު ކުރި ކުރުން ބަލާލަން ދިޔައިރުގަ މި ބައެއް ފަރާތްތަކުން ފާހަގަކުރި މި ސަރަހައްދީ ސައުތު އޭޝިއާ މުބާރާތަކަށް ވީމޭ މި ކާމިޔާބީ މި ލިބެނީ. އެހެންނަމަވެސް މިއެއް ނޫން ކަންނޭނގެ ހަގީގަތަކީ. ކިހިނެއްތޯ ދެކެނީ މި ސާފް ޗެމްޕިއަންޝިޕަކީ ކުޑަ މުބާރާތަކަށް ވަނީތޯ ނުވަތަ މީ ކުޑަ ކާމިޔާބީއަކަށް ވަނީތޯ؟ ނޫން، އަޅުގަނޑު ހަމަ ގަބޫލުކުރަނީ ތިގޮތަށް ތި ވާހަކަ ދެކެވި ބޭފުޅުންގެ އަސްލު ނޮލެޖު ތަންކޮޅެއް ދަށީ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހިތްވަނީ މި ރާއްޖެއަކީ މި ބައިވެރިވި ސާފް ސަރަހައްދުގަ ހަމަ މި ޕޮޕިއުލޭޝަނަށް ބެލިކަމުގަ ވެސް ހަމަ އެންމެ ކުޑަ އެއް ގައުމު ކަންނޭނގެ. ދެން މި ގައުމުން އަސްލު މި ސަރަހައްދުގަ ފުޓްސަލް އެހެން ލެވަލްއަކަށް ގެންގޮސް އިންތަން ފެނިގެން މިދިޔައީ. އެއީ އަޅުގަނޑުމެންނަށް ބޭއްވުނު މުބާރާތްތަކާ މިދިޔަ 20އަކަށް އަހަރު ތެރޭ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުގެ ތަފާތު އަސްލު ފެނިގެން މިދިޔައީ. ކޮންމެ އަނެއް ޓީމުތައް ދަށްވެގެނެއް ނޫން، އަޅުގަނޑުމެންގެ ޕްލޭޔަރުން މި ލެވަލްއަށް ރީޗު މިވީ ހަމަ ގޭގަ ތިއްބަކާ ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޕްލޭޔަރުން މި ލެވަލްއަށް ރީޗުވީ ހަމަ ފުދޭވަރަކަށް މިންނެ މަސައްކަތު ވަރަށް ބައިވަރު މުބާރާތްތައް ކުޅުމާ، ވަރަށް ކޮމްޕިޓިޓިވްކޮށް އެމީހުން ވަރަށް ގިނަ މެޗު ލިބުމާ، ތިބުނާ އަނެއް މި އާޝިޔާނު ތެރޭ ގޮސް ކުޅުނު މުބާރާތްތަކުން ލިބުނު އެކްސްޕީރިއެންސާ މި ހުރިހާ ކަމަކާ ހެދި. ދެން އަޅުގަނޑުމެން ކުރިން ކުޅެގެން ބަލިވެފަ ހުރި ޓީމުތަކަކީ ހަގީގަތުގަ ދަންނަވަނީ ކަމުގަ ވެއްޖާމު މި އަޅުގަނޑުމެން މާ ކުރިން ފުޓްސަލް ކުޅެން ފެށި އަނެއް މާ ރިސޯސަސް އާއި ފެސިލިޓީސްތައް ލިބިގެން މިކަން ކުރި ހަމަ ގައުމުތައް. ދެން މިހާރު މި ސާކު ސަރަހައްދުގަ އަޅުގަނޑުމެން ބަލިކޮށްފަ މިހާރު މި އައީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށްވުރެ ރިސޯސަސް ވައިސްކޮށް ބަލާފިޔާމު ތަންކޮޅެއް މި ފެންވަރު ރަނގަޅު ރިސޯސަސް ހުރި ގައުމުތައް. އެހެންވީމަ، މީކީ ފެންވަރު ދަށް މުބާރާތެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އަޅުގަނޑު ކުރިން ޕްރޮގްރާމްގަ ވެސް ފާހަގަކުރިން ފަދައިން މިއަންނަ މުބާރާތުގަ އަސްލު އެނގިގެން ދާނެ އަޅުގަނޑުމެންނަށް ދެން ތިބި ޓީމުތައް ވެސް މިކަމަށް ޕްރިޕެއާ ވާ ވަރު. އެހެންވީމަ އަޅުގަނޑުމެން މި ވިސްނާގެން އެއްގޮތަކަށް ނުވާނެ އަޅުގަނޑުމެންނަށް މާ، އަޅުގަނޑުމެންނަށް އޮޕޯނަންޓުން މާ ދަށޭ އެހެންނެއް އަސްލު ބުނެވޭނެ އަނެއް މި ޖާގައެއް ނެތް. އަޅުގަނޑުމެންނަށް ކުރެވުނު ރާއްޖޭގަ މި ފުޓްސަލްގެ ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ، ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުގެ ނަތީޖާ އަސްލު ފެނިގެން. އަދި ގޭމެއް ގޮތުގަ އަޅުމެންނަށް ކުރިއަރާ ދިއުމަށްޓަކާ ލިބުނު ތަޖުރިބާޔާ އަދި ލިބުނު ފުރުސަތުގެ އަލީގަ އަޅުމެންގެ ތޫނުފިލި ކުޅުންތެރިންނާ އެ ކުޅުންތެރިން ކުރި ބުރަ މަސައްކަތާ އެދިން ހިތްވަރާ އެކީގަ އަޅުމެންނަށް މި ފެނިގެންދިޔައީ މި ކާމިޔާބާ ހަމަ ވާސިލްވި މަންޒަރު. ފަރޭ އަޅުމެންނަށް، ފަރާ އަޅުމެންނަށް އެބަ ފެނިގެންދޭ މި މެޗުތަކުގެ ތެރޭގަ އިނގޭތޯ، ވަރަށް ބޮޑަށް އެކި ކަހަލަ ސިޓުއޭޝަންތަކަށް ރާއްޖޭގެ ކުޅުންތެރިން ތައްޔާރުވެފަ ތިބި މަންޒަރު އިނގޭތޯ. މި ކުޅުންތެރިންގެ ތެރޭގަ ފަރާސް ފާހަގަކޮށްފި ޗެމްޕިއަނުންތަކެކޭ މިތިބީ އިނގޭތޯ. ރާއްޖޭގެ ކުޅުނު ގިނަ މުބާރާތްތަކުގެ ތަށި އެތައް ފަހަރަކު ކާމިޔާބު ކުރި ކުޅުންތެރިންނާ އަދި ކޯޗިން ސްޓާފުންނަށް ބެލިކަމުގަ ވެސް، ބައިނަލްއަގްވާމީ ފެންވަރުގެ މުބާރާތްތަކުގަ އެ ތަޖުރިބާ ހުރި ކޯޗުންތައް އަޅުމެންނަށް ކޯޗިން ސްޓާފުންގެ ތެރެއިން ވެސް ފެނިގެން ދިޔަ. ހަގީގަތަކީ މިފަދަ މުބާރާތެއްގެ ތަޖުރިބާއަކީ ވަރަށް މުހިއްމު އެއްޗެއްކަން ރާއްޖޭން ސާބިތުކޮށްދިނީ. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ތަޖުރިބާގެ އަލީގަ ދެން ބައެއް ޒުވާން ކުޅުންތެރިން ދެއްކި ކުޅުން ވެސް އަޅުމެންނަށް ފާހަގަކުރަން. އަސްލު ހަގީގަތުގަ ހަމަ ރާއްޖޭގެ ފުލީ އެޑްވާންޓޭޖަކީ ތަޖުރިބާތޯ؟ ވަރަށް ބޮޑު ހިއްސާއެއް އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތަޖުރިބާއިން އަނެއް ލިބިގެން ގޮސް އެ އަޅުގަނޑުމެންގެ މުޅި މިފަހަރު ދަތުރުކުރި މި ސްކޮޑަށް ބަލާއިރު މެނޭޖްމަންޓް ސައިޑުން ވެސް ހަމަ ވަރަށް ތަޖުރިބާ ހުރިކަން ފެނިގެން މިދިޔައީ. އަޅުގަނޑުމެން ކުރިން ފާހަގަކުރި ފަދައިން އުމޭރުމެން ފަދަ ޕްލޭޔަރުންނަކީ މިހާރު އަދި މެނޭޖަރަކަށް ހުރި އުމޭރުމެންނަކީ ހަމަ މި ކަމުގެ ތެރޭ ވަރަށް ބޮޑު ތަޖުރިބާއެއް. މި އެމީހުން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް އެކި މުބާރާތްތަކުން ހިފައިގެން އައިސް އެއްޗިތައް އިމްޕްލިމެންޓް ކުރިތަން ފެނިގެން މިދިޔައީ. ދެން މީގަ ޕްލޭޔަރުން ވައިސްކޮށް ބެލިޔަސް ތަޖުރިބާ ނެތި އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިފަދަ ބޮޑު ކާމިޔާބެއް ލިބޭނެ ހެނެއް. މެޗު ސިޓުއޭޝަނަށް ބެލިކަމުގަ ވިޔަސް ޓެކްނިކަލް ވައިސްކޮށް ވިސްނާފިއްޔާމު، އަނެއް ފީލްޑުގަ މި އަނެއް ގޭމަށް މި އަންނަ ބަދަލުތައް އެކި ޓެކްޓިކަލީ އަންނަ ޗޭންޖުތައް ރީޑު ކުރުމާ، މިކާ ހުރިހާ ކަމެއް މި ކުރެވެނީ ދަނޑުމަތީ އަޅުގަނޑުމެން ނެރެފަ ތިބި ވަރަށް އެކްސްޕީރިއެންސް ޕްލޭޔަރުން، މެޗުއަޑް ޕްލޭޔަރުންގެ ތަޖުރިބާ އެކީގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، މި އިދިކޮޅު ޓީމުން މި އަންނަ މި މިސާލަކަށް އަޅުގަނޑުމެން މި ކުޅޭ ތަފާތު ބޯޅައެއްގަ ފުޓްސަލްގަ މި އޭތި ބްރޭކް ކުރަން މި އެންޓި ޕްރެސްއެއް ކުރިކަމުގަ ވިޔަސް މި ދަނޑުމަތީ މި ތިބޭ އެކްސްޕީރިއެންސް ޕްލޭޔަރުން އެއަށް ޓެކުލް ކޮށްފަ އެއާ ޑީލް ކުރި މަންޒަރު ފެނިގެން ދިޔަ މެޗުތަކުގަ. އެހެންވީމަ ވަރަށް، ވަރަށް މުހިއްމު މެޗެކޭ އަޅުގަނޑު ދަންނަވާނީ މިފަދަ ކާމިޔާބެއް ހޯދުމުގަ މި މުޅި އެންޓަޔަ ސްކޮޑުގެ މި އެކްސްޕީރިއެންސް. މި ރާއްޖޭން މި ހޯދި ކާމިޔާބީއަށް ބަލާއިރުގަ، އަޅުމެން ދިވެހިންނަކީ އެ ގައުމު ދެކެ ވާ އެ ލޯތްބެއްގެ ސަބަބުން ހާއްސަ ގޮތެއްގަ މި ކުޅިވަރަށް މި އޮންނަ މި ޖޯޝާ ފޯރިއެއްގެ ސަބަބުން އެއް ލެވަލްއެއްގަ ހިފަހައްޓާލެވުނަސް އަޅުމެންނަކަށް މި މާބޮޑު ހިތްހަމަޖެހުމަކަށް ނުވޭ. ޖެހިގެން އަންނަ މުބާރާތަކަށް އެއަށްވުރެ މަތީ ކާމިޔާބީއެއް ހޯދަން އަޅުމެން ހަމަ ދިވެހިން ގިނަ ފަރާތްތަކަކުން މި ބޭނުންވަނީ. މި މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ މިފަހަރުގެ މުބާރާތުގަ މި އެއްވެސް މެޗަކުން ބަލިނުވެ ޑްރޯއެއްވެސް ނުހޯދާ ހުރިހާ މެޗަކުން މޮޅުވެގެން އަޅުމެން މުބާރާތް ކާމިޔާބު ކުރީ. އަންނަ މުބާރާތަކަށް އަޅުމެން އެންމެ މެޗަކުން ޑްރޯ ވިޔަސް އަޅުމެންނަށް އެ ހިތުގަ އެ ކުޑަކުޑަ ލަފެއްގެ ގޮތުގަ އެބަ އިނދޭ އެ ކަންތައްތައް. މި ކިހާ މުހިއްމު ކަމެއްތޯ މި ލެވަލްގަ މެއިންޓެއިން ކޮށްލުން ނުވަތަ ދެން އަންނަ މުބާރާތެއްގަ ވެސް ހަމަ މި ކާމިޔާބީއާ ހަމަޔަށް ވާސިލްވުމަކީ އަދި އޭގެ އިތުރަށް ހަމަ މި ސަރަހައްދުން ބޭރުގަ މިއަށްވުރެ ބޮޑު ކާމިޔާބެއް ހޯދުމަށް ކިހާ ވަރަކަށް މަސައްކަތް ކުރަން އެބަޖެހޭތޯ؟ އާދެ، މި މުބާރާތަކުން ބަލިނުވެ 100% ހަމަ ވިން ރިކޯޑެއްގަ ނިންމާލުމަކީ ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ ނުވާނެ ކަމެއް. އަދި ކިތަންމެ މޮޅު ޓީމެއް ކަމުގަ ވިޔަސް. ދެން މިފަހަރު މި ލިބުނު ކާމިޔާބީއާ އެކީގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދި މާ ބޮޑުވެއްޖެ ކަމަށް. އެއީ އަޅުގަނޑުމެންގެ ފުޓްސަލް މި ޓީމާ ދޭތެރޭ ވިސްނާ ވިސްނުން، އިދިކޮޅު ޓީމުތަކުން ވިސްނާ ވިސްނުން ވަރަށް ސީރިއަސް ވާނެ މިހާރު. އެމީހުން ވަރަށް ޕްރިޕެއާ ވެގެން އަޅުގަނޑުމެންނާ އިދިކޮޅަށް ކުޅެން އަންނާނެ. މި އޮޕޮނަންޓު ހުރިހާ ޓީމެއް އަޅުގަނޑުމެންގެ މެޗުތައް ރީޑު ކުރުމާ މިކަހަލަ ކަންތައްތައް ވެސް އޮންނާނެ. އެ ފުދޭވަރަކަށް މި ވަރުގަދަ އޮޕޮނަންޓެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ފޭސް ކުރަން މި އަންނަނީ. އަންނައިރު މިހާރު މިއަދުން ފެށިގެން މި އަންނަ މި ސާފް ޗެމްޕިއަންޝިޕަށް ނަމަވެސް ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބޮޑުވާނެ. އެ މިއަށްވުރެ މާބޮޑު މަސައްކަތެއް ކުރަންޖެހޭނެ. މިވަރު ބޮޑު ޕޫލަކާ އެކީގަ އަޅުގަނޑުމެން ވަރުގަދަ މުބާރާތްތަކުން ޕްލޭޔަރުން ސެލެކްޓް ކުރުމާ މި ޓްރޭނިން ވެސް މިއަށްވުރެ މި އިތުރަށް ކުރުމާ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މި އިނދެ ޕްލެޓްފޯމު ނަތީޖާ ނެރެން ބޭނުންވެއްޖެ ކަމަށްވެއްޖާ މުބާރާތްތަކަށް މިހާ އަނެއް ކޮންޓިނިއުއަސްލީ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމް ސްކޮޑެއް އެބަޖެހޭ މި ޓްރޭނިން ހަދަން. ކޮންޓިނިއުއަސްލީ އެބަޖެހޭ ކޮންމެސް ވަރަކަށް ބޭރު ގައުމުތަކަށް ގޮސް ފްރެންޑްލީ މެޗުތަކަކާ އެއްޗެހި ލިބުމާ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަޖެހޭ މި ކަޑައްތުވެގެން ދިޔަ އިރު އަނެއް ވުރެ މިހާރު އިތުރަށް ލިބެން. އަނެއް ހަމައެކަނި މުބާރާތް އައިސް ޖެހުނީމަކާ ނޫންކަން މި ޓްރޭނިން މެޗުތައް ކުޅެން ޖެހޭނެ. ދެން މި ގައުމީ ސްކޮޑެއް އޮތުމުގެ އެންމެ ބޮޑު މުހިންމު ކަމަކީ އެ ސްކޮޑަށް މި އެ ޕްލޭޔަރގެ ސްލޮޓު ހޯދަން އެ ޕްލޭޔަރު ކުރާ މަސައްކަތް ވަރަށް ބޮޑުވެގެން ދާނެ. މިހާރު މި ގިނަ ފުޓްސަލް ޕްލޭޔަރުން ހަމަ އަނެއް ގައުމީ ސްކޮޑަށް އަރަން ކުރާ މަސައްކަތް ބޮޑުވެގެން ދާނެ. އެހެންވީމަ، މި ފެސިލިޓީސް ވައިސްކޮށް ވެސް ދެން މިހާރު އަޅުގަނޑު ގަބޫލު ކުރަނީ އިންޑޯ ފެސިލިޓީއެއް އަންނާނެ ކަމަށް. އައިމަ މި އެވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން މިކަހަލަ ބައިވަރު ކަންތައްތައް ކުރިއަރައިގެން ގޮއްސަ ހަމަ މިއަންނަ ދެން ފަހަރަކު ކުޅެވޭ މުބާރާތުގަ އަޅުގަނޑުމެން ޓީމު މިއަށްވުރެ މާ ރަނގަޅަށް ޕްރިޕެއާވެ، މިއަށްވުރެ މޮޅު ފުޓްސަލްއެއް ކުޅޭނެތަން ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އޮޕޮނަންޓުން ވެސް އަދި މި ނަތީޖާ އަދި 100% އަޅުގަނޑުމެންނަށް ހުރިހާ މެޗަކުން މޮޅުނުވުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ވާން މި ޖެހެނީ ޑިފީޓު ކުރަން ވަރަށް އުނދަގޫ ޓީމެއް ގޮތުގަ. އޭގަ އަދި ތައްޓެއް ނަގާއިރު ކޮންމެހެން ހުރިހާ މެޗަކުން މޮޅުވާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަށް މާ ހިތްހަމަޖެހޭ މާ ބޮޑަށް އެބަ މި ތަށި ލިބިއްޖެ ކަމުގަ ވަނިއްޔާ. އެހެންވީމަ މި ޕްރިޕަރޭޝަން ވައިސްކޮށް ވަރަށް ބައިވަރު ކަންތައްތައް އެބަ ޖެހޭ ރަނގަޅު ކުރަން. އަބަދުވެސް އިންނާނެ އިވޯލްވް ވެސް ވާން ޖެހޭ އެބަ ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ އަބަދުވެސް ހަމަ އިންނަ ލެވަލްއަށްވުރެ މައްޗަށް ގެންދެވޭތޯ މަސައްކަތް ނުކުރޭ. މި އެއްވެސް މި ޓާގެޓެއް ރީޗު ވެވޭނެ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ ދެން ބެލުންތެރިންނަށް ވެސް ނޫނީ މިކަމުގެ އަނެއް ތަޖުރިބާގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވެސް އެނގެން ޖެހޭ މި އަބަދަކު ހުރިހާ މެޗަކުން މޮޅުވެގެން ތައްޓެއް ނުލިބޭނެކަން. އާދެ، އަޅުމެންނަށް މިވަގުތު ފެންނަ މަންޒަރަށް ބަލާލާއިރުގަ، ގައުމީ ފުޓްސަލް ޓީމު ޕިކަޕުގަ މިވަގުތު މިވަނީ އާޓްފިލާ ބީޗް ސަރަހައްދަށް އެ ޕިކަޕާ އެކީގަ ދަތުރު ކުރޭ. އެހެން އަދި މިއާއެކީގަ ޕިކަޕުން ފައިބައިގެން ގިނަ ކުޅުންތެރިން ފައިބައިގެން މިވަގުތު މި ތައްޓާ އެކީގަ އާޓްފިލާ ބީޗަށް ވަންނަމުންތަ، އާޓްފިލާ ބީޗާ ދިމާލަށް މިސްރާބް މި ޖެހި ހިނގާފަ މި ދަނީ. އެހެން ޓީމު ކެޕްޓަން ކުރީގަ މިހިރީ، އެއަށްފަހުގަ އެހެނިހެން ކުޅުންތެރިން ފަހަތުގަ ތިބިއިރުގަ، އަރިމަތީގަ ސަގާފީ އައިޓަމް އެބަ ކުރިއަށްދޭ މާފަތް ނެށުން. އެހެން އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފެނިގެން ދަނީ. ދެން މި ބޮޑުބެރުގެ ހަރަކާތްތަކެއް ވެސް އަޅުމެންނަށް އެބަ އޮތްކަމަށް މައުލޫމާތު ލިބެނީ. އަދި މިއާއެކީގަ ހަވާއެރުވުމުގެ މި ހަރަކާތް ވެސް ހަމަ ކުރިއަށް ދާނެ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. ދެން މި ސަރަހައްދު ވަކިން އަފާން އަޅުމެން ހަމަ ކުރިން ވެސް ގަބޫލު ކުރެވުނު ގޮތަށް ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު އެބަ ތިބި އެ ސަރަހައްދުގަ ގައުމީ ޓީމަށް މަރުހަބާ ދެންނެވުމަށް. އަދި ހަމަ އެއާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު އާޓްފިލާ ބީޗަށް ޖަމާވެފައިވާކަން. މަގުމަތިން ފެންނަ މަންޒަރަށް ބަލާއިރު މީ އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެން އެކަނި ހަމަ ކުޅުންތެރިން ވެސް ދެކެން ބޭނުންވި މަންޒަރަކަށް ވާނެކަން ޔަގީން. މާދަމާއަކީ ހަމަ ކޫލް ދުވަހަކަށް ވާއިރުގަ ވެސް މި ގައުމީ ޓީމުން މި ހޯދި ކާމިޔާބީއަކީ މި ގައުމަށް ބޮޑު ނަސްރެއް ނުވަތަ ކާމިޔާބެއް ލިބުނު ކަމެއް ގޮތުގަ ފާހަގަކޮށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ކުޑަކުދިން ވެސް ހަމަ ހިމެނޭހެން އެ ސަރަހައްދަށް ޖަމާވެ ގައުމީ ޓީމަށް ތަރުހީބު ދިނުމަށް ނުވަތަ މަރުހަބާ ކިޔުމަށް ގޮސް ތިބިކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިއަދު އެ ކުޅުންތެރިންނަށް އެ ކުޅުންތެރިން އެކޮށްދިން، އެކުރި މަސައްކަތަކީ ގައުމަށް އެ ހޯދަދިން ކާމިޔާބީއަކީ ބަޔަކު ބަލާގަންނަ، ބަޔަކު އިންތިޒާރު ކުރަމުންދިޔަ ކަމެއްގެ އެ އިހުސާސް އެ ކުޅުންތެރިންނަށް ކުރެވެމުންދަނީ. އާދެ، އަޅުމެން މި މަސައްކަތް ކުރަނީ އާޓްފިލާ ބީޗް ސަރަހައްދުން އަޅުމެންގެ ޓީމުން ވާހަކަ ދައްކާ ދެވޭތޯ. ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިވަގުތު ޖަމާވެފަ މިވަނީ މި ސަރަހައްދަށް. އަޅުމެންގެ ޓީމުން ވެސް އެބަ ހަރަކާތްތެރިވެ އަޅުމެން މަސައްކަތް މި ކުރަނީ އަޅުމެންގެ ޓީމު މެމްބަރަކާ އާޓްފިލާ ބީޗުން ވާހަކަ ދައްކާ ދެވޭތޯ. އަޅުމެންގެ ޓީމުގެ ހަރަކާތްތަކަށް ބަލާއިރުގަ ހުރިހާ ދިމާލެއްގަ އަޅުމެންގެ ޓީމު އެބަ ހަރަކާތްތެރިވެ މި މަންޒަރުތައް ތިބޭފުޅުންނަށް ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތެއް ހަގީގަތުގަ ޕީއެސްއެމްގެ ޓީމު މި އަދާ ހަމަޔަށް އައިރުގަ މި މުބާރާތުގެ ތެރޭގަ ކޮށްފި. އެންމެ މުހިއްމު އެއްކަމަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ފުޓްސަލްއަށް ލޯބިކުރާ ފަރާތްތަކަށް މި މެޗުތައް ވީހާވެސް ގާތުން ގެނެސްދިނުމަށްޓަކާ. ކަންކޮޅުތަކުގެ މޮޅު ކުޅުންތެރިން ހިމެނިގެން ދިޔަކަން އަދި މިއިން ކޮންމެ ވަކިވަކި ކުޅުންތެރިއެއްގެ ފުރިހަމަ ހިއްސާޔާ އެކީގަ ދިވެހިން އިރާދަކުރެއްވިއްޔާ މި ތަށި މި އުފުލާލީ. މިހާރު ހަމަ އަތްޖެހޭ ހިސާބުގަ ޓީމު މިއޮތީ އިނގޭ. ހަމަ އަތްޖެހޭ ހިސާބުގަ މި ސަރަހައްދުގަ ޓީމު މިއޮތީ. ކުޑަ ކުޑަ އިރުކޮޅެއް ތެރޭގަ އާޓްފިޝަލް ބީޗުގެ ތެރެއަށް ޓީމު ވަދެ ތި ހުރިހާ ބޭފުޅުންނަށް ތައްޓާ އެކީގަ ޓީމު ބައްދަލު ކުރާނެ. ކޮބާ އަޑެއް ލައްވާލަންގާ؟ އެކެއް ދޭއް ތިނެއް. އަދި އެއްފަހަރު އެކެއް ދޭއް ތިނެއް. މިފަހަރު ގޮވާލާނީ ދިވެހި ރާއްޖެ. އެކެއް ދޭއް ތިނެއް، ދިވެހި ރާއްޖެ. ގެނުވައިފިއޭ ފުޓްސަލް ބަހާރެއް ރާއްޖެ ވިދާލާ ގޮތްވަނީ. އަޅުގަނޑުމެން މިކޮޅުން ސްޓޭޖުން ގޮވާލާނަން. ޝާފިއު ގޮވާލައްޗޭ. އެކެއް ދޭއް ތިނެއް ބުނީމަ ޝާފިއު ގޮވާލާނެ ގައުމީ ފުޓްސަލް ޓީމް. ތިކޮޅުން ގޮވާލަން ޖެހެނީ ސާބަހޭ. މިކޮޅުން ޝާފިއު، އެކެއް ދޭއް ތިނެއް. ދިވެހި ގައުމީ ފުޓްސަލް ޓީމް. އަދި އެއްފަހަރު އެކެއް ދޭއް ތިނެއް. ދިވެހި ގައުމީ ފުޓްސަލް ޓީމް. ސާބަހޭ، ސާބަހޭ ދިވެހި ދަރިންނަށް. އަދި ޓީމު މިހާރު ދޮރާއްޓާ ހަމަޔަށް ފޯރާފި. ތަރުހީބުގެ ހޫނު އަތްތިލަބަޑިއެއް މުޅި ޓީމަށް. ހޫނު ތަރުހީބު، ހޫނު ތަރުހީބު. ހުއްޓާނުލާ ތަރުހީބެއް، ހުއްޓާނުލާ ތަރުހީބެއް. ފުޓްސަލް ޓީމް. ފުޓްސަލް ޓީމަށް ތަރުހީބެއް. ހުއްޓާނުލާ ތިބޭފުޅުންގެ އަތްތިލަބަޑިތައް ހުއްޓާނުލައްވާ ކުރިއަށް ގެންދަވާ. ސަރަހައްދުގެ އެއްވަނަ ފުޓްސަލް ޓީމު މިހާރު އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަނީ. މި ސަރަހައްދުގެ ހުރިހާ ޓީމެއް ޖެހިލުންވާވަރުގެ ވަރުގަދަ ޓީމެއް ދިވެހި ފުޓްސަލް ޓީމް މީ. ސައިފް، ހުރިހާ ޓީމެއް ޖެހިލުންވަނީކީ ނޫނޭ، ހުރިހާ ޓީމެއް ބަލިކޮށްފަ. އެހެންވީމަ ޖެހިލުންވާނެތާ. އަދި އަޅުގަނޑު މިހާ ހިސާބުން އެފްއޭއެމްގެ ރައީސް އަދި މިނިސްޓަރ އޮފް ސްޕޯޓްސް ދެބޭފުޅުން ވެސް ސްޓޭޖަށް ދުރުވުމަށް ދައުވަތު އަރުވަން. މިނިސްޓަރ އޮފް ސްޕޯޓްސް ރާފިއު އަދި އެފްއޭއެމްގެ ރައީސް ތޯރިޤް. ސާފުގެ ރަން އެއްވަނަ މަޤާމަށް ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. އަދު ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. ރާއްޖެ އެދޭ އެއްވަނަ ވިދާލާ ދިވެހިންގެ ނަން ގުގުމައިފިޔޭ. އަދު ދިވެހިންގެ ނަން ގުގުމައިފިޔޭ. ސާފުގެ ރަން އެއްވަނަ މަޤާމަށް ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. އަދު ފުޓްސަލް ގެނެސް. ކޮބާ ޓީމަށް ހޫނު ތަރުހީބު. ދިވެހި ގައުމީ ފުޓްސަލް ޓީމަށް ސާބަހޭ. ކޮބާ ތަރުހީބެއް އަދި އެއްފަހަރު. މުޅި ސާފް ސަރަހައްދުގެ ހުރިހާ ޓީމެއް ސިއްސުވާލާފަ. ހުރިހާ އަތްތައް ހިއްލާލާ، އަތްތައް ހިއްލާލާ ތަރުހީބެއް، އަތްތައް ހިއްލާލާ ތަރުހީބެއް. ހޫނު ތަރުހީބު. ސާބަހޭ ޓީމް. ފޯރި ގަދަވެ ޓީމު މާ ކުޅެން ފަށާ. ޝުކުރޭ މި ޓީމަށް އެރުވެނީ، ޝުކުރު އެރުވެނީ. ފުޓްސަލްގެ ނަން ދިވެހިން ވިދާލާ، ސާފުން ފަވާ ދިރުވައިފިޔޭ. އަދު ސާފުން ފަވާ ދިރުވައިފިޔޭ. އަޅުމެން ގޮވާލާނަން ޓީމުގެ ވަކިވަކި ކުޅުންތެރިންނަށް ފަހަރަކު ކުޅުންތެރިޔަކަށް. އިސްމާއިލް ވަޖީހް. ކޮބާ ތަރުހީބު ކޮންމެ ކުޅުންތެރިޔަކަށް. ސްޓޭޖަށް ކުޅުންތެރިންގެ ނަން ގޮވާލީމަ ސްޓޭޖަށް އަންނާތި. ކުޅިވަރު ވުޒާރާ އިސްނަގާ. ޙައްޤު ޝުކުރު ރައީސް މުޢިއްޒަށް. މުޙައްމަދު ލުފްޝާން. މުޙައްމަދު ލުފްޝާން. ޕަފް. ޒައިދާން އަޙްމަދު އަސޫ. ޒައިދާން ޓީމުގެ ކީޕަރު. ރަނގަޅު ވާދޫގެ ކުޅުންތެރިއެއް. ސާބަހޭ އަސޫ. ކޮބާ ޒައިދާނަށް ތަރުހީބެއް. އިބްރާހީމް ނާޖިހް. ސާބަހޭ. އަލީ ސިޔާ. ޝިޔަޅޭ. ކޮބާ ތަރުހީބެއް ސިޔާ، ތަރުހީބު. އަޙްމަދު ޙަމީދު. އައްމަޑޭ. ސާބަހޭ އައްމަޑޭ. އިޝާން އިބްރާހީމް. ސައްޓު. ސާބަހޭ ސައްޓު. ސާބަސް، ސާބަސް. ހުސެން ޝަރީފް. އޮންލީ. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން. ކޮބާ ތަރުހީބެއް ހުސެން ޝަރީފަށް؟ އޮންލީ، އޮންލީ، ކޮބާ ތަރުހީބު؟ ޢަބްދުﷲ ޝާފިޢު. ޝާއްޕޭ. ހުސެއިން ސުހެއިލް. ސޮކޭ. ހުޒައިފަތް ރަޝީދު. ހުޒޭ. އަޙްމަދު ރާހިލް ރަޝީދު. ރާކޯ. ޢަބްދުﷲ ޖުނޭދު. ޖޭނޭ. ސާފުގެ ހުރިހާ ޤައުމެއް ބަލިކޮށް. ސާބަހޭ ޖޭނޭ. ފުރަތަމަ ތަށި އުފުލާލި. ކޮބާ ތަރުހީބު، ތަރުހީބު ހުއްޓާނުލާ، ތަރުހީބު. ހުއްޓާނުލާ ޓީމަށް ތަރުހީބު. އަލީ ހައިޝަމް. ޗުމްޕު. ކަރުތަކުގަ އަޅުވަން ހިނިތުންވެ ތިބީ އެކުގަ. އަލީ ޝަމާލް އަބްދުﷲ. ޝަމާލް! ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން. ޓީމުގެ ކޯޗް ޒަކިރޯފް ފާރޫޤް. ސާބަސް ކޯޗް. ކޮބާ ތަރުހީބު، ތަރުހީބު. ޓީމުގެ މެނޭޖަރ މުޙައްމަދު އުމައިރު. ސާބަސް އުމައިރު. ކުޅުމާ ކުޅުމުން އެނގިގެން މިދަނީ. އަދަދެއް ނެތި ޝުކުރާ ތާރީފާ. އެސިސްޓެންޓް ކޯޗް އަޙްމަދު ނިޔާޒް. ނިޔާޒް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް ސާބަސް. ހުރިހާ ހިތަކުން. އޮފިޝަލް ޝަރަފުއްދީން. ދިވެހީން ހިތްވާދެނީ. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ މުޙައްމަދު ފުހައިދް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހީން ހިތްވާދެނީ. ސާބަސް. އަޙްމަދު ހިސާން. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހީން ހިތްވާދެނީ. ސާބަސް. އިރުވިއިރު ހާޒުމާއެކުގަ ގައުމުގެ އަބުރާ ޝަރަފާ ގަދަރާ. ސާފް ޗެމްޕިއަންޝިޕް 2026ގެ އެންމެ ގިނަ ލަނޑު ކާމިޔާބު ކުރި ކުޅުންތެރިޔާ، މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމުގެ ޖާޒީ ނަމްބަރު 7، މުޙައްމަދު އިމްރާން. ފުޓްސަލް ޓީމުގެ ކެޕްޓަން މުޙައްމަދު އިމްރާން. ޓީމުގެ ކެޕްޓަން އިއްމެ، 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 އިއްމެ. ސާފް ޗެމްޕިއަންޝިޕް 2026 ޗެމްޕިއަން ޓީމް ދިވެހިރާއްޖެ. ސާބަސް. ފުޓްސަލް ފުރަތަމަ ތަށި އުފުލާލީ. ސާފުގެ ރޭހުން އެއްވަނަ ހޯދާ، ފެއްސާއިރަކާ ހުދު ވިހުރާލީ. މާފަތިތައް ކަރުތަކުގަ އަޅުވަން ހިނިތުންވެ ތިބީ އެކުގަ ފަޚުރާ. ސާފް ޗެމްޕިއަންޝިޕް ފުޓްސަލް 2026 ޗެމްޕިއަން ދިވެހިރާއްޖެ. ބަދަލެއް އައިކަން މި ޒައާމަތުގަ ކުޅިވަރުގެ ދަނޑުން ފެނިގެން މިދަނީ. ޖަދަލެއް ކުރުމެއް ނެތްކަން މިކަމާ ކުޅުމާ ކުޅުމުން އެނގިގެން މިދަނީ. އަދަދެއް ނެތި ޝުކުރާ ތާރީފާ. ގައުމީ ޓީމުގެ މި އުފާވެރި ތިޔަ ހިތްވަރުގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހި އަދިވެސް އެއްފަހަރު ދިވެހި ގައުމީ ފުޓްސަލް ޓީމަށް ވަރަށް ހޫނު ތަރުހީބެއް. ކޮބާ އަދި އެއްފަހަރު ތަރުހީބެއް ދެމާ ހިނގާ ހުރިހާ މީހުން އެއްފަހަރާ ގައުމީ ޓީމަށް ތަރުހީބެއް. ދިވެހި ގައުމީ ޓީމް. ޤައުމަށް ރަން ވަނަތައް ހޯދާނެ މި ރާއްޖެ. ޤައުމަށް ރަން އަކުރުން ކުރިދާނެ މި ރާއްޖެ. ސަފުގާ މާ ފާރިން އިއްވާނެ މި ރާއްޖެ. ގަދަމުން އަހުވަންތަކަން ދައްކާނެ މި ރާއްޖެ. ރާއްޖެ ފުޓުބޯޅަ މި ސަރަހައްދު މިސާލެއް. ފުޓުބޯޅައިގެ މިސާލެއް. ކުރި ހޯދާނެ މިސާލެއް. އެއްބައިވަންތަ މިސާލެއް. އެއްބައެއް މީ އެއް ހިތެއް، ދިވެހިން މީ އެއް އަހެއް، ހިތްހެޔޮ އެކުވެރި ހިތެއް، ދިވެހިން މީ ހިތްވަރެއް. ފުޓުބޯޅައިގެ މިސާލެއް. ކުރި ހޯދާނެ މިސާލެއް. އެއްބައިވަންތަ މިސާލެއް. ކުޅިވަރުގަ ވަނަ ހޯދާ ފެންނާނެ މި ރާއްޖެ. ކުޅިވަރު މާ ގަދަކޮށް ޖައްސާނެ މި ރާއްޖެ. ފަންވަރު ނޫކަށިލާ ކުރިވާނެ މި ރާއްޖެ. ހިތްވަރު މާ ގަދަކޮށް ނެރެލާނެ މި ރާއްޖެ. ރާއްޖެ ފުޓުބޯޅަ މި ސަރަހައްދު މިސާލެއް. ފުޓުބޯޅައިގެ މިސާލެއް. ކުރި ހޯދާނެ މިސާލެއް. އާދެ. އެއްބައިވަންތަ މިސާލެއް. އެއްބައެއް މީ އެއް ހިތެއް، ދިވެހިން މީ އެއް ކޮބާ މިހާރު ހަމަ ހުރިހާ އާއިލާތަކެއް ރައްޓެހިން ފޮޓޯ ނެގުން މިއޮތީ ހަމަ ކުރިއަށް ގެންދެވޭނެ މިހާރު އިނގޭ. ފުޓުބޯޅައިގެ މިސާލެއް. ރާއްޖެ. ކުރި ހޯދާނެ މިސާލެއް. ދިވެހި. އެއްބައިވަންތަ މިސާލެއް. ރާއްޖެ. ފުޓުބޯޅައިގެ މިސާލެއް. ހުރިހާ ބޭފުޅުން ވެސް އުފާ ފާޅުކުރުމުގަ ބައިވެރިވަޑައިގަންނަވަންވީ. އެކަކު އަނެކަކަށް ބަލައިގެން ސަލާމަތާ ރައްކާތެރިކަމަށް ސަމާލުކަން ދެއްވައިގެން ހުރިހާ ބޭފުޅުން ވެސް ސަރަހައްދުގަ ހަރަކާތްތެރިވަޑައިގަންނަވާތި. ކުޑަކުދިންނާ ބޮޑެތި މީހުން މި ސަރަހައްދުގަ ތިބުމާ އެކީގަ ހުރިހާ ބޭފުޅުން ވެސް މަޑުމަޑުން. ރާއްޖެއެވެ. އެއްވަނަ ވިދާލާ ދިވެހިންގެ ނަން ގުގުމަފިޔޭ. އަދު ދިވެހިންގެ ނަން ޝައިފް، ޝައިފް ކޮބާ ޝައިފް؟ ސާފުގެ ރަން އެއްވަނަ މަޤާމަށް ފުޓްސަލް ގެނެސް ދިރުވަފިޔޭ. އަދު ފުޓްސަލް ގެނެސް ދިރުވަފިޔޭ. ދަނޑުގާވީ ރޫހުން އެކުވެރިވެ ތިބެގެން ގަދަ ވަރުގަދަކޮށް ކުޅުން ދައްކަވާ. ދިވެހީންގެ ޓީމުން ދައްކަވާ. ފޯރިގަދަވެ ޓީމު މާ ކުޅެން ފަށާ. ފޯރިގަދަވެ ޓީމު މާ ކުޅެން ފަށާ. ޝުކުރޭ މި ޓީމަށް އެރުވެނީ. ވަން، ޓޫ. އެރުވެނީ. ފުޓްސަލްގެ ނަން ދިވެހިން ވިދާލާ. މި ސަރަހައްދުގަ މީނދަ ލޭޒާޔާ ކައިރި. ކުޑަކޮށް، ކުޑަކޮށް އަޑު މަޑުކޮށްލަވާ. ވަރަށް މުހިއްމު ވާހަކައެއް. މިކޮޅުގަ މީނދަ ލޭޒާޔާ އެހާ ކައިރި ނުވުން ވަރަށް ބޮޑަށް އެދެން އިނގޭ. ހަމަ ލޮލަށް އެޅިއްޖިޔާމު ގެއްލުންތަކެއް ވެދާނެތީވެ. މި ސަރަހައްދުގަ ތިއްބެވި ބޭފުޅުން ސަމާލުކަން ދެއްވާތި. އަދި ކުރިއަށް ބޮޑުބެރު ވެސް އެބައޮތް. މި ސަރަހައްދުގަ ހަމަ އުފާ ފާޅުކުރުމުގެ ހަރަކާތްތައް ކުރިއަށް ދާނެ. އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ބައްލަވާތި. ދެފަޅީގަ ވެސް ސްޓޭޖުގަ އިންނާނެ ލޭޒާއެއް. އެހެންވެ އެއަށް ސަމާލުވާތި ހުރިހާ ބޭފުޅުން ވެސް ފަހަރެއްގަ. އެހެންވެ ހުރިހާ ބޭފުޅުން ސްޓޭޖް މަތީ އުޅުއްވާއިރު އެ ދެފަރާތުގަ އިންނާނެ ދޭތި ބައިންދާ. އެހެންވެ އެއަށް ސަމާލުކަން ދޭތި. ވަން، ޓޫ، ވަން، ޓޫ. ހުރިހާ ބޭފުޅުން ސްޓޭޖުން ތިރިއަށް، ސްޓޭޖުން ތިރިއަށް، ސްޓޭޖުން ތިރިއަށް ހުރިހާ ބޭފުޅުން ސްޓޭޖުން ފައިބާލަން. ޓީމު ކުޅުންތެރިން ނޫން އެހެން ހުރިހާ ބޭފުޅުން ސްޓޭޖުން ފައިބާލަން. ޓީމު ކުޅުންތެރިން ނޫން. ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ލިބެން. ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ލިބޭނެ. ޓީމު ކުޅުންތެރިން ނޫން އެހެން ހުރިހާ އެންމެން ފައިބަން. ދިވެހިންގެ ރަން އެއްވަނަ މަޤާމަށް ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. އަދު ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. ސާފުގެ ރަން އެއްވަނަ މަޤާމަށް. ވަން ޓޫ، ވަން ޓޫ. ކޮބާ ޓީމު ކުޅުންތެރިންނު؟ ހުރިހާ ބޭފުޅުން ސްޓޭޖުން ފައިބާ ކެންޓޭނުގެ ފަހަތަށް. ފުޓްސަލް ޓީމް ކުޅުންތެރިން. ގައުމީ ފުޓްސަލް ޓީމް ކުޅުންތެރިން ނޫން އެހެން ހުރިހާ ބޭފުޅުން. ކޮބާ މިހާރު ފުޓްސަލް ޓީމު އެކަނި ސްޓޭޖުގަ ތިބެފަ އެހެން ބޭފުޅުން ތިރިއަށް ފައިބަން ވީ މިވަގުތު. ފުޓްސަލް ޓީމު އެކަނި ސްޓޭޖުގަ މަޑުކޮށްލާ ދެން ތިބި މީހުން އިހަށް އަދި ލިބޭނެ ވަގުތު މިވަގުތަށް ފައިބަން މިވަގުތަށް. އެއްވަނަ މަޤާމަށް ފުޓްސަލް ގެނެސް ދިރުވައިފިޔޭ. ގައުމީ ފުޓްސަލް ޓީމް. ގައުމީ ފުޓްސަލް ޓީމްގެ ކުޅުންތެރިން ފިޔަވާ އެހެން ބޭފުޅުން. ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖުގަ މަޑުކޮށްފަ. ދިވެހިންގެ ނަން ގުގުމައިފިޔޭ. އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި މަންޒަރުތަކެއް މި ފެނިގެން ދަނީ، ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ގައުމީ ފުޓްސަލް ޓީމު މި ހޯދި ކާމިޔާބީގެ އުފަލުގަ މި ބޭބެ ހަމަ ރަސްމިއްޔާތުގަ ބައިވެރިވެ މި ޓީމުގެ ކުޅުންތެރިންނާ އެކީގަ އުފާ ފާޅުކުރުންތަކުގަ ބައިވެރިވާ މަންޒަރު. ހަގީގަތުގަ މީ ދެން އޮތް މުބާރާތަކަށް ހަގީގަތުގަ އެ ކުޅުންތެރިންނަށް ވަރަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ހިތްވަރެއް، ހާއްސަކޮށް ޓީމުގެ މޯޓިވޭޝަނަށް ވެސް މީގެ ސަބަބުން ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް މި ގަބޫލުކުރަނީ. އެހެން. އާދެ، ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ ހަމަ ޕްލޭޔަރުންގެ މޯޓިވޭޝަނަށް ވެސް. ދެން މި ފުޓްސަލް ޓީމަށް މި މުބާރާތަށް ގައުމީ ޓީމު ޖާޒީ ލާން ބޭނުންވާ ކުޅުންތެރިންނަށް ވެސް މި އިތުރަށް މޯޓިވޭޓް ވެގެން ދާނެ މި މަންޒަރުތަކެއް ފެނިގެން މިދިޔައީ. އެއީ މި އެތްލީޓު ވައިސްކޮށް ވިސްނާފިކަމުގަ ވެއްޖެޔާމުން މިވަރު ރާއްޖެ ތަމްސީލް ކުރަން ޖާޒީއެއް ލުމަކީ އެ ނެޝަނަލް ޓީމަށް ކުޅެލަން ލިބުމުގެ ފުރުސަތަކީ އަދި އެ ވަރަށް ބޮޑު ފުރުސަތަކީ، ވަރަށް ބޮޑު މި ކާމިޔާބެއް ކަމަށް ދެކިގެން އެތްލީޓުން މިކަމަށް މަސައްކަތް ކުރަމުން މިދަނީ، ގޯލްއަށް ރީޗްވާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ގައުމުގަ އެ ކުޅުންތެރިންނަށް މި ކުރާ މަސައްކަތް އެޕްރިޝިއޭޓް ކުރާނެ ބަޔަކު ތިބޭކަން އެނގުމަކީ ވެސް ވަރަށް ބޮޑު މޯޓިވޭޓު ކުޅުންތެރިން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، ވަރަށް އުފާވެރި މަންޒަރުތަކެއް ފެނިގެން މިދިޔައީ. ހަމަ ޕްލޭޔަރުން މި ކުރި މަސައްކަތް އެޕްރިޝިއޭޓް ކުރާނެ ބައެއް ތިބިކަން ގައުމަށް އައި ދުވަހު ފެނުމަކީ ނޫނީ ތަޖުރިބާ ކުރުމަކީ އެ ކުޅުންތެރިންނަށް ލިބުނު ވަރަށް ބޮޑު މި އުފާވެރި ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، އަޅުމެންނަށް ދެން ހަމަ މި ސެޓުން ވަކިވެލުމުގެ ކުރިން ހަމަ ފަހު ސުވާލެއް ގޮތުން ހަމަ އަމާޒުކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. އެއް ފެންވަރެއްގަ، އެއް ގޮތަކަށް އަޅުމެންނަށް އެއް ސްޓައިލެއްގަ ކުޅޭ ކުޅުންތެރިން ގިނަކަން އަޅުމެންނަށް ރާއްޖޭގަ އެބަ ފާހަގަކުރެވޭ. މި ވާދަވެރިކަން، ޤައުމީ ޓީމަށް އެރުމުގެ ވާދަވެރިކަން އޮތުން މީ ކޮންކަހަލަ ކަމެއް ގޮތުގަތޯ ހަގީގަތުގަ ގަބޫލުކުރާނީ؟ ހާއްސަކޮށް މި ވާދަވެރިކަން އިތުރަށް ބޮޑުވެގެން ދާނެކަމަށް މި ބަލަނީ މި ލިބުނު ކާމިޔާބީއާ އެކީގަ. އާދެ، މި ޓީމެއް ނޫނީ ކުލަބެއް މި ކާމިޔާބު ހޯދަން ބޭނުންވެއްޖެ ކަމަށް ވެއްޖާ ޓީމު ތެރޭ ކޮމްޕިޓިޝަން ނެތިއްޔާމުން އެއީ އެ ހޯދަން ބޭނުންވާ ކާމިޔާބަށް ރީޗުވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަސްލު ކޮމްޕިޓިޝަން ވައިސްކޮށް އެއްކުޅުންތެރިޔަކު އަނެއްކުޅުންތެރިޔެއްގެ ސްޕޮޓަށް ފައިޓު ކުރަން މި ކުރާ މަސައްކަތުން އަސްލު ދެކުޅުންތެރިންވެސް މި ލިބެނީ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް. އެހެންވީމާ މި ބޮޑު ޕޫލެއް ތެރޭގަ ވަރުގަދަ ކޮމްޕިޓިޝަނެއް އޮވެއްޖެ ކަމުގަ ވަންޏާމުން އެއީ ހަމަ މުޅި ޕޫލު ތެރޭސް އެވަގުތު ވޯކް ކުރާ ހުރިހާ ޕްލޭޔަރުންނަށް ލިބޭ ވަރަށް ބޮޑު ހަމަ މި ކުރިއެރުންތަކަކަށް ވެގެންދާނެ. އަޅުގަނޑުމެން ޓެކްނިކަލް ޓީމުގަ މަސައްކަތް ކުރާއިރު އަސްލު އެންމެ ހިތްހަމަޖެހޭ އެއްކަމަކީ މި ބުނާހެން އަނެއް ކޮމްޕިޓިޝަން ޓީމު ތެރޭ އޮތުން. އެއީ އަޅުގަނޑުމެންނަށް އޭރަށް މި ފީލު ނޫނީ އަޅުގަނޑުމެންނަށް އަނެއް މި އިނގޭ ޓީމު މުބާރާތަށް ދާއިރު މި އަންނާނެ ކުރިއެރުންތައް. އެ ކޮމްޕިޓިޝަން ނޫނީ އެ ސްޕޮޓަށް ފައިޓް ކުރާ ދެ ޕްލޭޔަރުން ތިން ޕްލޭޔަރުން މި ގިނަވުމަކީ އަސްލު ޓެކްނިކަލް ސްޓާފަކަށް ވިސްނާ ކަމުގަ ވެއްޖާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން ކޮމްޕިޓިޝަން އޮތުމަކީ ހަމަ ޓީމަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ މިހާރުވެސް މިވަގުތުވެސް މި ގައުމީ ޓީމު 14 ޕްލޭޔަރުންނަށް ވަންނަން ވަރަށް ގިނަ ކުޅުންތެރިން އަޒުމު ކަނޑައަޅަމުން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން މިހާރުއްސުރެވެސް ހަމަ ވަރަށް ބައިވަރު ކުޅުންތެރިންތަކެއް މި ސްޕޮޓު ޔަގީން ކުރަން ދެން އޮތް މުބާރާތަށް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ހަމަ ޕްލޭން ކޮށްގެން އެ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގެ މާނަޔަކީ މި ކިޔަނީ އަހަރެއްހާ ދުވަސް ނޫނީ ދެ އަހަރެއްހާ ދުވަހުގެ އަނެއް މަސައްކަތުގެ ވާހަކަ. މިހާރު އެ ކުޅުންތެރިން ތިބި ލެވަލްއަށްވުރެ އިތުރަށް ހަމަ މާ މަތީ ފަންތިއަކަށް އެ ކުޅުންތެރިން ދާނެ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ، މިފަހަރުވެސް ފެނިގެން މިދިޔައީ ވަރަށް ކޮމްޕެޓިޓިވް ޓީމެއް. ދެން ދާ ޓީމުވެސް ހަމަ ވަރަށް ފުރިހަމަޔަށް މިއަށްވުރެ މާ މޮޅު ޓީމެއް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނެތި މިތާ އިނދެ ބުނަން ކެރޭނެ. އަދި އިންޓަ ސްކޫލް މުބާރާތްތައްވެސް މިވަގުތު އަޅުމެންނަށް އިންޓަ ހައުސް މުބާރާތްތައްވެސް އެބަ ފެނިގެންދޭ. ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ފުޓްސަލް މުބާރާތް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން މި ބަލަނީ އެ މިސްރާބަށް މި ފޯރި ގެނައުމަށްޓަކާ ސްކޫލް ލެވެލްގެ މަސައްކަތެއް އެބަ ކުރެވޭ. އަޅުގަނޑު ހިތުން މި ޓީމަށް އެރުމަށްޓަކާ ނުވަތަ މި އޮންނަ ވާދަވެރި ރޫހު ކަންނޭނގެ މި ގޭމަށް ހާއްސަކޮށް ޓީމް ބައްޓަން ކުރުމަށް ކޯޗަށް ވެސް އެންމެ ބޮޑު ފަސޭހަ ވެގެން މިދަނީ. ކިހިނެއްތޯ މި ރޫހުގަ ކުޅުންތެރިން މިގޮތަށް ތިބުން އަސްލު ހަގީގަތުގަ މީގެ ހަމަ އެޑްވާންޓޭޖްތަކެއް ޓީމަށް ލިބިގެން ދާނެ. އަޅުމެންގެ މި ހުނަރާ، މި ކުދިންގެ މި ހާއްސަކޮށް މި ވިސްނުމާ މިއަށް ދުރާލާ ފޯކަސް ކުރުން ނުވަތަ މީގެ ތެރޭގަ އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ބޮޑު ފުޓުބޯޅައެއް ހަރަކާތްތެރިވި ވަރަށް ގިނަ ޕްލޭޔަރުންތަކެއް މީގެ ތެރޭގަ އެބަ ހަރަކާތްތެރިވޭ. ފަރޭ އަޅުމެންނަށް މިވަގުތު ގައުމީ ލީގުން ވެސް އެބަ ފެނިގެންދޭ އިނގޭތޯ. ގައުމީ ލީގުގެ މެޗު ހަވީރު ކުޅެފަ މި ހަމަ ޝައުގުވެރިކަން ހުންނަލެއް ބޮޑުކަމުން އިނގޭތޯ. ހަމަ ފުޓްސަލް މެޗު އެރޭ ވެސް އެބަ ކުޅޭ. ކިހިނެއްތޯ ހަގީގަތުގަ މިއަށް ސީރިއަސްވެ މިއަށް ފޯކަސް ކުރަން ކަމަށް ވާނަމަ، ދެ ކުޅިވަރު ވަކިކޮށް، އޭނަ ކުރިއަށް ދާން ބޭނުންވާ ކުޅިވަރަކުން އިޚްތިޔާރު ކުރުން މީ ކިހާ މުހިންމު ކަމެއްތޯ؟ އަދި ހަމަ ވަރަށް މުހިންމު ކަމެއް އަޅުގަނޑު ދަންނަވާނެ. މިހާރު ދެން މި ފުޓްސަލް ލީގު އައުމާއެކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ނޫނީ މި ނޮލެޖު ހުރި ވަރުން އަނެއް މިވަގުތު މިތާ އިނދެ ދަންނަވާނެ ކަމުގަ ވަންޏާމު މި ކޮންމެސް އެއް ޓީމް ލިސްޓެއްގެ ކުޅުންތެރިން މި ރަޖިސްޓްރީ ކުރެވެނީ. މާނައަކީ ފުޓްސަލް ކުޅެން ބޭނުންވާ ކުޅުންތެރިން ފުޓްސަލް ލީގު އެކަންޏޭ ކުޅެވޭނެ. މި ގައުމީ ލެވެލްގެ މި ފުޓުބޯޅަ ކުޅެން ބޭނުންވާ ޕްލޭޔަރުންނަށް ނޫނީ އަނެއް ރާއްޖޭގެ މި ބާއްވާ އެންމެ ބޮޑު ލީގުގަ ރަޖިސްޓްރީ ކުރެވޭ ޕްލޭޔަރަކަށް އަނެއް ފުޓުބޯޅަ ލީގުގަ ރަޖިސްޓްރީއެއް ނުކުރެވޭނެ، ފުޓްސަލް ލީގުގަ ރަޖިސްޓްރީ ކުރާ ޕްލޭޔަރެއް. އެ ހިސާބުން ފެށިގެން ކޮންމެސް އެއް ކުޅިވަރެއް ޗޫޒް ކުރަން ޕްލޭޔަރުންނަށް މި ފުރުސަތު ލިބިގެން ދާނެ. ދެން އެއް ކުޅިވަރެއް ޗޫޒް ކުރުމުގެ ސަބަބުން ހަގީގަތުގަ އެ ކުޅުންތެރިންގެ ގޭމަށް އަންނަ ޗޭންޖާ މި ޕްރޮފެޝަނަލް ވައިސްކޮށް ވިސްނާފި ކަމުގަ ވެއްޖެޔާމުން މި ސްކިލްއާ އެ ކުޅުންތެރިންގެ މި ޕަރފޯމަންސް ބޭސްކޮށް ވިސްނާފި ކަމުގަ ވެއްޖެޔާމު ވަރަށް ބޮޑު ތަފާތުތަކެއް އަންނާނެ. މާ ބޮޑަށް ކުރިއެރުންތަކެއް އަންނާނެ އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު މި ކުޅޭ ބޯޅަ ވެސް ތަފާތު ދެ ކުޅިވަރުގަ، މި ކުޅޭ ފީލްޑު ވެސް ތަފާތު. އެހެންވީމަ އެއްކަމަކަށް ފޯކަސް ކޮށްގެން ގޮއްސިޔާ މާ ރަނގަޅުވާނެ އަޅުގަނޑު ދަންނާނެ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ވަރަށް އަވަސް މުސްތަގުބަލެއްގަ ކޮންމެސް އެއްކުޅިވަރެއް މި ޕްލޭޔަރު ޗޫޒް ކުރަން މަޖުބޫރުވެގެން ދާނެ. އޭގެ މާނައަކީ މުސްތަގުބަލުގަ ހަމަ ކުރިއެރުން ލިބިގެން ދާނެ. ދެން ސާއިދު ކުރިން ވިދާޅުވި ފަދައިން މި އިންޓަ ސްކޫލުގެ ހަމަ ފުޓްސަލް އިމްޕްލިމެންޓް ކޮށްގެން މުބާރާތްތަކާ އެއްޗެއް ބޭރުން ބޭއްވިއްޖެ ކަމުގަ ވެއްޖެޔާމުން އަޅުގަނޑުމެން ހަމަ މި ސްކައުޓުން މެދުވެރިކޮށް ހަމަ ޕްލޭޔަރުން ފިލްޓަރ ކޮށްގެން ހަމަ ވަރަށް ވަރުގަދަ ސްކޮޑުތަކެއް ނެރެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު މިދެއްކީ ވާދަވެރި ރޫހެއްގަ އޮވެއްޖެ ކަމަށް ވާނަމަ، ވާދަވެރިކަން އޮވެއްޖެ ކަމަށް ވާނަމަ، ކޮލިޓީ ޕްލޭޔަރުންތަކެއް ނެގުމަށް ކޯޗަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެން ދާނެ. ހަގީގަތުގަ މި އެހާ ފަސޭހަ ކަމެއްތޯ މި ޓީމުގެ ހާއްސަކޮށް ކޯޗުގެ ނިންމާ ނިންމުން ތެރޭގަ ހިމެނިގެން، ޓީމުގެ ސްޓާޓިންގެ ތެރޭގަ ހިމެނިގެން ކުޅުންތެރިޔާ އެހިސާބަށް ދިއުން އެހާ ފަސޭހަ ކަމެއްތޯ؟ މި ފާހަގަކުރި ފަރާ ދެން މި ވަރަށް ގިނަ ތަޖުރިބާތައް ކޮށްފަ ހުންނާނެ. މި އެހާ ފަސޭހަ ކަމެއްތޯ ގައުމީ ޓީމަށް އެރުން ކްލަބެއްގެ އެ ފަށާ ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނުން؟ މީ އަސްލު ހަމަ ވަރަށް އުނދަގޫ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނެ. މިހާރު ޕްލޭޔަރެއްގެ މި ޕަސްޕެކްޓިވުން ވިސްނާ ކަމުގަ ވެއްޖެޔާމު، ވަރަށް މަސައްކަތް މީ، ވަރަށް ޗެލެންޖިން، ވަރަށް ވަގުތު، ވަރަށް ކޮމިޓްމަންޓު، ދެން ވަރަށް މި ތަފާތު ޑިސިޕްލިނެއްގަ މި އެތްލީޓުން މި ބިލްޑް ކުރަނީ. ދެން މީގަ ކޮންސިސްޓެންޓުކޮށް މިކަން ކުރަން ބޭނުން ވެއްޖާ މީ ވަރަށް ބޮޑު އެފަޓެކޭ އަޅުގަނޑު ދަންނަވާނެ. ދެން ގައުމީ ޓީމަކަށް މިހެން އަރާލުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ފުދޭވަރަކަށް މަސައްކަތް، ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތެއް މީ. ދެން ޓެކްނިކަލް ސައިޑުން ބަލާ ކަމުގަ ވެއްޖެޔާމު ތިބުނާ ކޮމްޕިޓިޝަން އައުމަކީ ވަރަށް ބޮޑު މި ހިތްހަމަޖެހުމެކޭ މި ޓެކްނިކަލް ސައިޑުގަ މަސައްކަތް ކުރާ ބޭފުޅަކު ބުނާ. އެއީ ކޮމްޕިޓިޝަން އައިސް ކަމުގަ ވެއްޖެޔާމު ޕްލޭޔަރުން ޕަރފޯމް ކުރާ ލެވެލް އެބަ ބަދަލުވޭ ވަރަށް ބޮޑުތަނުން. އެހެންވީމަ މި ކޮމްޕިޓިޝަންއެއް އޮތުމަކީ ޓީމެއް ކާމިޔާބު ހޯދުމުގަ ލިބޭނެ ވަރަށް ބޮޑު މި ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނެ. އެއީ އެގޮތަށް މިވީހާތަނަށް އެ ކަންތައްތައް ވެފަވެސް އޮތީ. ދެން މި ޕްލޭޔަރުން ޗޫޒް ކުރާއިރު މި ފަށާ ޕްލޭޔަރު ސާއިދު ދެންމެ މެންޝަން ކުރި ގޮތަށް ފަށާ ޕްލޭޔަރުންނަށް އޭތި ވަރަށް ބައިވަރު ފެކްޓަރސްތަކަކަށް އަނެއް މި ޑިޕެންޑް ވެގެން އެބަދޭ. މިސާލަކަށް އެވަގުތު ހުންނަ ކޯޗެއް ކުޅެން ބޭނުންވާ ސްޓައިލަށް ނޫނީ ސިސްޓަމަށް. ފަހަރުގަ ވެދާނެ އެންމެ މޮޅު ޕްލޭޔަރެއް ނޫނޭ މި ޓީމަށް މިފަހަރު ޗާންސް މި ލިބުނީ، މި ލިބުނީ އެ ސިސްޓަމަށް މޮޅު ޕްލޭޔަރެއް. މިހާރު އެ ކޯޗުގެ ރޭވުންތެރިކަމާ އޭނަގެ މި ގޭމް ޕްލޭން އިންނަ ގޮތަށް މިކަން ކުރަން އެންމެ މޮޅު ޕްލޭޔަރަށް އަދި ފަހަރުގަ ޗާންސް ލިބިދާނެ. އެހެންވީމަ މީތި ވަރަށް ޑިޕެންޑްވާނެ ވަރަށް ބައިވަރު ފެކްޓަރސްއަށް. އެހެންވީމަ އޭގަ މި އަންނަ ތަފާތަކީ މި ބުނާހެން ގޭމް ޕްލޭނަށް މޮޅު ޕްލޭޔަރު އަދި އަރާފާނެ ސްކިލް ވައިސްކޮށް އެންމެ މޮޅު ޕްލޭޔަރ ނުވިޔަސް. އެހެންވީމަ އެކަހަލަ ތަފާތުތަކެއް އަންނާނެ. ޑިޕެންޑްސް އޮން ދަ ކޯޗް އަސްލު. އޭނަގެ ގޭމް ބައްޓަން ކުރާ ގޮތް މީގަ. އާދެ، އަޅުމެންގެ ތެރޭގަ ދެން މި ކާމިޔާބު ހޯދުމަށްޓަކާ އަބަދުވެސް ޤުރުބާނީ ވާ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެތަ ވަރަށް ގިނަ ބައެއްގެ ޤުރުބާނީއެއް، ވަރަށް ގިނަ ކުޅުންތެރިންގެ ވަރަށް ގިނަ ވަގުތެއް، ދިރިއުޅުމުގެ ވަރަށް ގިނަ ކަންކަން މާ ދުރުވެ ހުރުމަށްފަހު ވަރަށް ގިނަ އުފާތަކުން މަހުރޫމްވެ، ވަރަށް ގިނަ ދުވަސްތަކެއް އާއިލާ ރައްޓެހިންނާ ރަހުމަތްތެރިންނާ ދުރުގަ ތިބެގެންނޭ މިކަން ކުރީ. އެހެންނަމަވެސް އަޅުމެން ހަނދާން ނައްތާލާފަވާ އެއްބައެއް އެބަ ވޭ އިނގޭތޯ. އެ ޤުރުބާނީއާ އެއްވަރަށް ހާއްސަކޮށް ކެތްތެރިކަން އެހެންނޫންތޯ. އެ ކުޅުންތެރިން ކާމިޔާބު ހޯދުމަށްޓަކާ އެ ކުރި އިންތިޒާރުގަ، އެ ހުރަސް ކުރަން ޖެހުނު، އެ ކަޑައްތު ކުރަން ޖެހުނު މަގުތައް އިނގޭތޯ. ދެން މީގަ މި ފާހަގަކުރި ފަރާ ދެންމެ ވަރަށް މުހިއްމު ނުކުތާއެއް. ބައެއް ކަހަލަ ގޭމްތަކަކީ އެ ކޯޗު ވަކި ސިސްޓަމަކަށް ކުޅެން ބޭނުންވާ ގޭމްތަކަކަށް ވުމާ އެކީގަ ވަކި ގޮތަކަށް ތިބި ކުޅުންތެރިން ކޯޗުގެ ޕްލޭނާ އެއްގޮތަށް ތިބި ކުޅުންތެރިންނެއް ކޯޗު ނަގާނެ. އަނެއްބައި ދުވަސްތަކަކީ ހަމަ ނުކުންނައިރުގަ، އެ ގޭމަކަށް ނުކުންނައިރުގަ އެ ކޯޗު ބޭނުންވާ، އެދުވަހު ކޯޗު ބޭނުންވަނީ ގިނަ ލަނޑު ޖަހައިގެން މޮޅުވާން ކަމަށް ވާނަމަ، އެ ސިސްޓަމަށް ބޭނުންވާ ކުޅުންތެރިންނެއް ކޯޗު ނަގާނެ. ބޮޑު ފުޓުބޯޅައިގަސް މިކަން އޮންނަނީ މިދެންނެވި ގޮތަށް ވަކި މަޝްހޫރުވެގެން ނުވަތަ ވަކި މަގުބޫލުވެގެން ނޫނޭ ކޯޗު އެ ގޭމަކަށް ފިޓުވާ ގޮތަށޭ ޓީމް ބައްޓަން ކުރަނީ. ހަގީގަތުގަ އެ ކެތްތެރިކަން ހުރުން އެއީ ކިހާ މުހިއްމު ކަމެއްތޯ، އެތަ ޕްރޮފެޝަނަލް ޕްލޭޔަރެއްގަ؟ އާދެ، މި ޕްރޮފެޝަނަލް ޕްލޭޔަރެއް ވެއްޖާ އަސްލު މެންޓަލިޓީ މި ބައްޓަން ކުރެވިފަ އިންނާނެ އެގޮތަށް. އެއީ އޭނައަށްވެސް އަންޑަސްޓޭންޑް ވާންޖެހޭނެ. މިތާ ޓެކްނިކަލް ސްޓާފުން ވެސް ހަމަ ރިޒަލްޓް ބޭސް ވައިސްކޮށް މަސައްކަތް ކުރާއިރު، ހަމަ ރިޒަލްޓަށޭ މަސައްކަތް ކުރާނެ. އެހެންވީމަ ޓެކްނިކަލް ކޯޗުން ނޫނީ ސްޓާފުންގެ ވިސްނުމުގަ އެ މެޗު ކާމިޔާބު ކުރެވެން އެންމެ މޮޅު ގޮތަށޭ ވަކި ފޭވަރިޒަމެއް ނުގެންގުޅެ، އެ މެޗު ކާމިޔާބު ކުރެވޭނެ ހުރިހާ ގޮތަކަށް ވިސްނާގެން އެންމެ ފުރިހަމަ ގޮތަށޭ ޓެކްނިކަލް ސްޓާފް ވެސް ޓީމު ނެރޭނެ. ދެން މީގަ މި ޕްލޭޔަރެއްގެ ވައިސްކޮށް ވިސްނާފި ކަމުގަ ވެއްޖިޔާމު މި އެޓިޓިއުޑް މީ ވަރަށް މުހިއްމު އެއްޗެއް. ކޮންމެ ޕްލޭޔަރެއް ކުޅުނު ކަމުގަ ވިޔަސް މި ގޭމުން އެބަޖެހޭ މޮޅުވާ މި ވިސްނުން ނެތިއްޖެ ކަމުގަ ވެއްޖާ ޓީމެއް ތެރޭ މަސައްކަތް ކުރަން ވަރަށް އުނދަގޫވާނެ. ކޮންމެ ދުވަހަކީ އަދި އެންމެ މޮޅު މީހާ ކުޅޭނެ ދުވަހެއް ވެސް ނުވެދާނެ. މި ކުޅުންތެރިން މިފަހަރު އެކަންނޭނގެ މި ސާބިތުވީ މި ޓީމު ތެރޭގަ އަސްލު. މި ވަކި ކުޅުންތެރިއެއް ދަނޑުމަތީ ހުންނާކަށް ނުޖެހޭ. ހަމަ ދަނޑުމަތީ ހުންނަ ޕްލޭޔަރެއް މި ސްކޯ ކޮށްލާއިރު މުޅި ޓީމު ސެލެބްރޭޓް ކުރަމުން ދާތަން މި ފެންނަނީ. އެކުއްޖަކަށް ލިބޭ ފަޅި ފުރުސަތެއްގަވެސް އެކުއްޖަކު ޕަރފޯމް ކުރިތަން ފެނިގެން މިދިޔައީ. އޭގެ މާނަޔަކީ މި މީހުންގެ މެންޓަލިޓީއާ އެޓިޓިއުޑް މީނދީ ހަމަ އެންމެ ޕްރޮފެޝަނަލް ޕްލޭޔަރުންގެ ހުންނަން ޖެހޭ ގޮތަށޭ އެ ބައްޓަން ކުރެވިފަ މީނދީ އެންމެ ފުރިހަމަޔަށޭ. އެ ކޯޗުންނަށް ވަރަށް ބޮޑު ކްރެޑިޓެއް ދާނެ މި ކަމުގަ އަސްލު. މި މެނޭޖްމަންޓަށް ވަރަށް ބޮޑު ކްރެޑިޓެއް ދާނެ. އެއީ މި މީހުންގެ އެޓިޓިއުޑް މިހާ ރަނގަޅު ނުވި ނަމަ މި ތަރި ލިބުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ވެގެނެއް ނުދާ. ކިހިނެއްތޯ މި އަޅުމެންނަށް ވަރަށް މުހިއްމު ދެ ކުޅުންތެރިން ނުލާ އަޅުމެން މި ކާމިޔާބު ހޯދި ވާހަކަ އެބަ ދައްކަން. ކިހިނެއް މި ޓީމުން ފެނިގެން ދިޔަތޯ ވަކި ހާފިޒް ނެތިގެން، ވަކި އަޔާޒް ނެތިގެން އަޅުމެންނަށް މިސްވި ޖާގައެއް ފެނުނުތޯ އަޅުމެންނަށް މުބާރާތުގަ؟ އަޅުގަނޑު މި ދެއްކި ތި މެންޝަން ކުރި ދެ ނަމަކީ ހަމަ މި ރާއްޖެ ފުޓްސަލްގެ ހަމަ އެންމެ ޕްލޭޔަރު މިހާރު ބޮޑުވަމުން އަންނަ ޕްލޭޔަރުން ހަމަ އައިޑޮލައިޒް ކޮށްފަ ތިބި ދެ ޕްލޭޔަރުން، ހަމަ ގޯޓުން ގޮތުގަ ދެކޭ ދެ ޕްލޭޔަރު، އެންމެ މޮޅު ހަމަ ދެ ޕްލޭޔަރުންނޭ ސްކިލް ވައިސްކޮށް ބަލާހެ ކަމުގަ ވެއްޖެޔާމު. ދެން އަނެއްހެން މި އަޅުގަނޑު ބޭނުންވާ ނަތީޖާއާ ހިސާބަށް ރީޗު ވެވިފަ މިއޮތީ، ތަށި ލިބިފަ މިއޮތީ. އޭގެ މާނަޔަކީ މިހާރު މިދިޔަ 14 ޕްލޭޔަރުންނާ ދޭތެރޭ ހަމަ މި އެއްވެސް ގޮތަކަށް ހަމަ މި ޓީމް ގޭމަށްވެސް ވަރަށް މޮޅެތި ޕްލޭޔަރުންތަކެއް އެބަ ތިބި. މީ ކަންނޭނގެ އެންމެ މުހިއްމު ކަމަކީ. ދެން ވަކި ޕްލޭޔަރެއް ނެތިގެން އަޅުގަނޑުމެންނަށް ނަތީޖާ ނުނެރެވިފަކާ ނެތް. އެހެންވީމަ މި ޕްލޭޔަރެއް ނެތިގެންނޭ، ނެތުނޭ ހީނަރުކަމެއް އަޔޭ މިހެން ބުނާނެ އަސްލު ޖާގައެއް އަޅުގަނޑުމެންނަކަށް މި 14 ޕްލޭޔަރުން ފަރާތުން ފެނިފަކާ ނެތް. އެހެންވީމަ މި ތަށި ލިބުމަކީ ހަމަ ވަރަށް ފުރިހަމަ އަޅުގަނޑުމެން މި 14 ޕްލޭޔަރުން ކުރި މަސައްކަތުގެ ހެކި ކަންނޭނގެ މިއަދު އަޅުގަނޑުމެން މި ސެލެބްރޭޓް ކުރާ މި ތައްޓަކީ. އާދެ، ދިފާއު ކުރުމަށް ކުރެވޭ ކަންކަމުގަ ނުވަތަ ތަށި ދިފާއު ކުރުމަށްޓަކާ މިވަގުތު ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ދިމަދިމާތަކުން އަޅުމެންނަށް ވާހަކަ ދެއްކިއްޖެ. ހަގީގަތުގަ ތަށި މި ލިބުނު ތަށި ދިފާއު ކުރުމަށް އަޅުމެންގެ އެންމެ މުހިއްމު ފޯކަސްއެއް މިވަގުތު ވާންޖެހޭ އެންމެ ބޮޑު ދާއިރާއަކީ ކޮބާތޯ؟ އަދި ހަމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާނެ އެޑްމިނިސްޓްރޭޓިވް ވައިސްކޮށް ބަލާފިއްޔާމު ވަރަށް ރަނގަޅު ފިއުޗަރ ޕްލޭނެއް މިކަމުގެ ތެރެއަށް އެބަ ޖެހޭ އަނެއް ގާއިމް ކުރަން. މި ޕްލޭންގެ ދަށުން މި މަސައްކަތްތަކަށް އެންމެ އެލިޖިބަލް މީހުން ހޯދުމަށްފަހު އެމީހުން ލައްވާ އެ މަސައްކަތްތައް ފެށުމާ މި ފެސިލިޓީސްތަކާ ރިސޯސަސްތައް މިއަށްވުރެ ފުރިހަމަ ގޮތެއްގަ އަޅުގަނޑުމެން ޕްލޭޔަރުންނަށް ލިބޭނެ ގޮތް ހަދާދިނުމާ މިކަހަލަ ކަންތައްތައް އެބަޖެހޭ އަންނަން. އަނެއް އިތުރަށް މަސައްކަތް ނުކޮށް ދެވަނަ ފަހަރަށް މި ތަށީގަ އަތްލުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ކާމިޔާބެއް ލިބުން ހަމަ އަބަދުވެސް އަޅުގަނޑު ފާހަގަކުރާ އެއްޗެއް، ކާމިޔާބެއް ލިބުން ވަރަށް މަސައްކަތެއް. އެކަމު އޭތި ދިފާއު ކުރުމަކީ އެއަށްވުރެ މަސައްކަތެއް. އެހެންވީމަ ހުރިހާ މި އޭރިއާއަކުން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ މިއަށްވުރެ އިތުރަށް ވޯކް ކުރަން. ޕްލޭޔަރުން ފަށައިގެން ގޮސް، ޓެކްނިކަލް ސްޓާފުން ފަށައިގެން ގޮސް، އެޑްމިނިސްޓްރޭޓިވް ރިސޯސަސް ހުރިހާ ކަމެއް އެކުލެވިގެން ނޫނީ ނަތީޖާ ނެރުމަކީ އުނދަގޫ ކަމަކަށް ވެގެން މިދަނީ. އަދި އަޅުން މިގޮތުން މި ފެންނަނީ ބޮޑު ފުޓުބޯޅައިގެ އަދި ފުޓްސަލްގެ ވެސް، އަދި މިނޫނަސް ހަމަ ޖޫނިއާ ލެވެލްގެ ވެސް ވަރަށް ގިނަ ޓީމްތަކުގަ ފަރޭގެ އެތެރެއިން އެބަ ލިބިގެންދޭ. އަދި މީގެ ތެރޭގަ ފުޓްސަލް ޓީމްތައް ވެސް ވަރަށް ގިނަ ޓީމްތަކަށް ކޯޗް ކޮށްދޭ ކޯޗެއް ގޮތުގަ. ކިހިނެއްތޯ މިހާތަނަށް ކުރެވުނު ތަޖުރިބާ ގަދީގަ، ސަރުކާރުން ވެސް ވަރަށް ބޮޑަށް އެބަ އިސްކަމެއް ދޭ މިފަދަ ޓީމްތައް ކުރިއަރާ ދިއުމަށްޓަކާ ކާމިޔާބާ ހަމަ ހާސިލުވުމަށްޓަކާ އެޑްމިނިސްޓްރޭޓިވްލީ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ހާއްސަކޮށް އެސޯސިއޭޝަންތައް ވެސް އަދި ކްލަބްތައް ވެސް އިނގޭތޯ. ކިހާވަރަކަށް އެކަންކަން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭ ކުޅިވަރުގެ ތެރޭގަ އެޑްމިނިސްޓްރޭޓިވްލީ ރަނގަޅު ކުރެވިއްޖެތޯ؟ އާދެ، މި ފުޓުބޯޅަ މިދިޔަ އަހަރު ފެށުނުއިރު އޮތް ހާލަތަށް ބަލާފަ މިހާރު މިދި މިހާރު ހަމަ ވަރަށް ބޮޑަށް މި ފުޓުބޯޅަ ލީގު ފެށުމަށްފަހު ކުރިއަރާފަ އިންތަން ފެނިގެން މިދޭ. އަޅުގަނޑުމެން މި ފީލްޑުގަ ވޯކް ކުރާ މީހުން ވެސް އަސްލު އެކްސްޕެކްޓޭޝަނަށް ވުރެ މާ ހައިކޮށް ފުޓުބޯޅަ ލީގު ވެސް މިއޮތީ ފޯރި ހިފާފަ. ޓީމުތައް ހަމަ މި އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން ސަރުކާރުގެ އެހީއާ އެކީގަ އެފްއޭއެމް ވެސް ވަރަށް ރަނގަޅަށް މި ހިނގަމުން ދާތަން ފެނިގެން މިހާރު މިދަނީ. ކުލަބުތައް ވެސް ވަރަށް ފުރިހަމައަށް މިހާރު ނުކުމެ ހަމަ ޕްލޭޔަރުންނާ ވަރަށް ވަރުގަދަ ލީގެއް ފެނިގެން މިދަނީ. އަސްލު މި ފީލްޑުގަ ވޯކް ކުރާ މީހުންގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑު އެކްސްޕެކްޓް ނުކުރާހާ ވަރުގެ ލީގެއް މިހާރު މި ފެނިގެން މިދަނީ. ފުދޭވަރަކަށް ކޮމްޕެޓިޓިވް ލީގެއް މިހާރު ނިމެމުން މިދަނީ ރާއްޖޭގަ މިހާރު މި ކުޅޭ ފުޓުބޯޅަ. ދެން ފުޓްސަލް ވައިސްކޮށް ބެލިކަމުގަ ވިޔަސް ހަމަ މި މުބާރާތްތައް ބާއްވަން މި ފީލްޑު ހަމަ ޔޫތު މިނިސްޓްރީން ހަމަ ޕްރޮވައިޑް ކޮށްދިނުމާ ހަމަ ހުރިހާ ހެލްޕެއް ވެދިގެން ދާތަން މި ފެންނަނީ. އެހެންވީމަ ކުޅިވަރުގަ މި ދެ ކުޅިވަރަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ހަމަ ސަރުކާރުން ލިބިގެންނޭ މިއަދު މި ހިސާބަށް މި އާދެވުނީ. މި ފުޓުބޯޅަޔާ ފުޓްސަލް ހަމަ ވަރަށް ކާމިޔާބު ލީގެއް ކުރިއަށް ގެންދެވިގެން ދާތަން ފެނިގެން މިދަނީ. މި ހުރިހާ ކަމެއް ރަނގަޅު ނުވެ މި ނަތީޖާތައް ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ މި ފުޓުބޯޅަ މިއޮތީ އަނެއްކާވެސް ވަރަށް ރަނގަޅަށް ފެށިފައޭ އަޅުގަނޑު ދަންނަވާނީ މި ސަރުކާރުގެ އެހީއާ އެކީގަ. އާދެ، ކިހިނެއްތޯ އަޅުމެން ސެޓުން ނިންމާލާފަ ވަކިވުމުގެ ކުރިން ހަމަ އެންމެ ފަހު ބަހަކަށް ގައުމީ ޓީމުން ހޯދި ކާމިޔާބާ ކުރިމަގަށް ގައުމީ ޓީމާ މެދު ކުރެވޭ އުއްމީދަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ އަބަދުވެސް އުއްމީދު ކުރަން، އަނެއް ހަމަ ވަރަށް ބިލީވް ކުރަން. މި މުބާރާތަށް ގައުމީ ޓީމު ދިޔައިރުވެސް ހަމަ މި ފޭނެއްގެ ހައިސިއްޔަތުން ވަރަށް ބިލީވް ކުރިން ހަމަ މި ތަށި އަޅުގަނޑުމެންނަށް ގެނެވިއްޖެ، ގެނެވިދާނެ މިއަށް މަސައްކަތް ކޮށްފިއްޔާމު. ދެން އަބަދުވެސް ހަމަ ދެކެން ބޭނުންވާ ދުވަހަކީ ރާއްޖޭގެ ކުޅިވަރަށް ހަމަ ކުޅިވަރުތައް ހަމަ ވަރަށް ބޮޑެތި ކާމިޔާބުތައް ލިބޭ ދުވަސް. މި ހަމަ ވަރަށް އެޕްރިޝިއޭޓް ކުރަން މި ކުޅިވަރު އަނެއް ހަމަ ހުރިހާ އެސޯސިއޭޝަންތަކުން ވެސް ކުރަމުންދާ މަސައްކަތާ މި ހުރިހާ މި ކާމިޔާބީގެ ފަހަތުގަ މި ތިބޭ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އެޕްރިޝިއޭޓް ކުރަން މި ކުރާ މަސައްކަތް. ދެން މި އިރާދަކުރެއްވިޔާ މި ކުރާ މަސައްކަތުގެ ހަމަ ކާމިޔާބު އަޅުގަނޑުމެން ގައުމަށް ލިބެމުން ދާނެ ކަމުގެ އުއްމީދު ހަމަ ކުރަން އަބަދުވެސް. އެހެންވީމަ ފުރަތަމަ ކަމަކީ ބިލީވް ކުރުން. ހޭ، މިކަމުގެ ތެރޭ އުޅޭ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މެންޝަން ކޮށްލަން ބޭނުންވޭ. މި މަސައްކަތް ކޮށްފަ ބިލީވް ކޮށްފި ކަމުގަ ވެއްޖެޔާމުން ހަމަ ހުރިހާ އަޅުގަނޑުމެންނަށް ރީޗް ނުވެވޭނެ ގޯލެއް ނީންނާނެ. ހަމަ ދެވޭނެ ހަމަ ބައިވަރު ކުޅިވަރުތަކުގަ ހަމަ މި އެންމެ މައްޗަށް، އެންމެ ޓޮޕަށް ރީޗްވާން މަސައްކަތް ކޮށްފި ކަމުގަ ވެއްޖެޔާ ހަމަ ވޯކް ކޮށްގެން އެ ހިސާބަށް އަނެއް ހާސިލް ވެވޭނެ ހަމަ. އެއީ އަޅުގަނޑު ބުނެލަން ބޭނުންވާ އެއްޗެއް. އާދެ، ފަންޑާ އަޅުމެންނަށް ދެން ހަމަ ޝުކުރުގެ ބަހަކީ ދެން މިހެން ބުނެލުމަކުން އަދި ފުދޭ ބަހަކަށް ނުވާނެ. ހަމަ ގައިމުވެސް މިފަދަ ގައުމީ، ހާއްސަކޮށް ފުޓުބޯޅަ އަދި ފުޓްސަލްގެ ހަރަކާތްތަކުގަ އަޅުމެންނަށް މި ތިބަހައްޓަވާ ގާތްކަން އަޅުމެންނަށް ތި ދެއްވާ އެއްބާރުލުން ހަމަ ފަށްފަށުން ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ހަމަ އަޅުމެން އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާގަވެސް އަޅުމެންނާ އެކީގަ ހަމަ މިފަދަ ގައުމީ ކަންކަމުގަ ފައްރާ އަޅުމެންގެ ބެލުންތެރިންނަށް ފެނިގެން ދާނެ ކަމަށް. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ އެކީގަ ހޭދަކުރި ވަގުތަށް އިނގޭތޯ. ޝުކުރިއްޔާ ހަމަ ތި ދޭ ފުރުސަތަށް. އާދެ، އަޅުމެން ހަމަ ކާމިޔާބު ދަތުރެއް ނިންމާލުމުގެ އުފާ ހާސިލް ކުރަމުން ތިބޭފުޅުންނާ އެކީގަ އަޅުމެން މިރޭ މި ވަގުތަށް ހަމަ މި ވަކިވެލަނީ. ދެން އިރާދަކުރެއްވިޔާ މިފަދަ ގައުމީ ހަމަ މުހިއްމު އިވެންޓަކާ އެކީގަ އަނެއްކާ ކުރިއަށް އޮތް މުސްތަޤުބަލުގަ ތިބޭފުޅުންނާ ބައްދަލުވުމުގެ އުއްމީދުގަ އަދިވެސް އެއްފަހަރު ގައުމީ ޓީމު މި ހޯދި ކާމިޔާބަށް ފަށްފަށުން ހަމަ ގައުމީ ޓީމަށް އަސަރިބަހާ ސާބަސް ރައްދުކުރަމުން މިހާ ހިސާބުން މި ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. އިރުވިއިރު ހާޒުމާއެކުގަ ގައުމުގެ އަބުރާ ޝަރަފާ ގަދަރާ. ކުރުވީ ހައިރާން ހުރިހާ ލޯތައް ދައްކާދީގެން އުކުޅާ ހުނަރާ. ފުރުވީ ހިތަށް އުފަލާ ލޯބިން ގައުމީ ޖޯޝު ކެކިގެން މިއަރާ. ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. ސާކުގެ ހުރިހާ ޤައުމެއް ބަލިކޮށް، ފުޓްސަލް ފުރަތަމަ ތަށި އުފުލާލީ. ސާފުގެ ރޭހުން އެއްވަނަ ހޯދާ، ފެއްސާއި ރަތާ ހުދު ވިހުރާލީ. މާފަތިތައް ކަރުތަކުގަ އަޅުވަން ހިނިތުންވެ ތިބީ އެކުގަ ފަޚުރާ. ސާބަސް، ސާބަސް، ސާބަސް. ތިޔަ ހިތްވަރު ގަދަ ގައުމީ ފުޓްސަލް ޓީމަށް. ސާބަސް. ހުރިހާ ހިތަކުން ދުލަކުން ދިވެހިން އިއްވާދެނީ. ސާބަސް. ބަދަލެއް އައިކަން މި ޒައާމަތުގަ ކުޅިވަރުގެ ދަނޑުން ފެނިގެން މިދަނީ. ޖަދަލެއް